ากเลยนั่งจิสต้าห้องมาใหม่แบบขนมล้างสตาร์มาเจอมาจิสต้านะมาจิสต้าอุ้ยใครตั้งมุกเตี้ยติดใจยุ่งใจมุกบองอะไรบองอะไรบองแกอะไรแกตายเท่าไหร่ล้างไหมจำเดย์มาจัดไอต่อติดไปเหรอมาดิฉันนี่ก็บอกเธอก็เธอไม่รู้ตีอย่างเงี้ยไม่ทำชนะเปลี่ยนแล้วนะอันนี้เป็นชีวิตสู้บางปอนจ้าอากุนกุนจำทะเลออมไหมอากุนกุนวันนั้นเขาใหญ่โตคลื่นแบบเขาใหญ่โตคลื่นจ้าเขาโตคลื่นปรับจูนะชีวิตสู้บางปอนชีวิตสู้มาน้ำมันโอเคกันเฮ้ยสมัยอ่ะให้แต่ขยมลายใส่มุมลายเฮียงบองวันน่ะใส่บองปอยสนางสดใสแน่นักเรยงานนี้จะล้อมตายคลุยมาคนนี้แม่กาะสะเกาะสะตั้งนักเคยตายสดใสบอนิก้าสดใสซีฮองงานนี้จะล้อมตายคลุยเคยยิ้มตายยังก็ทายยิ้มนักเคยจังตายเอ้ยตาปุ่นยิ้มจะล้อมตายดิทอมดากระหม้อตายนะมันลมมันลมจะล้มจะล้มตายคลุนหนูเธอเด็กคนชีวิตสัวบอบออนตามาไล่เชิญติปุ้ยจิตจับปมูสันเนาะไงปมปมเบอร์รับปิสไอเต้ปมปลงไงเย็นปลงไงที่จับปมูสันนะซิมไปได้วันแรกได้ชีวิตสัวมองជាមិសួរបងប្អូនទាំងក្នុងប្រទេសនិងក្រៅប្រទេសចា៎ស្មានបងប្អូនសម្រាប់បណ្ដាបណ្ដាម៉ោង3កន្លះហើយឆ្លាយបណ្ដាបណ្ដាទៅស៊ីចូលហើយចាំទីចូលហើយចាំចូលចូលមកទីនេះចាំមើលទៅសាំម៉ាក់ហ្នឹងម៉ាក់គេមកដែរម៉ាក់ចាំមកយើងមានមកយកទៅចាំឡើងទៅនេះអីកូនណាដៃកសាស្ដីមងលីលីនេះ TikTok មកអូននេះ TikTok មើលដៃបងបាល់ពុនធឿនអូលោករាជនីកំងបងលោករាជនីកំងហើយសារាស្មាត់គុកស៊ីចាធីស្រឡាញ់នៅរឹមណាំងចាយចាយតាបងបើករើសឲ្យបងមិនវិញប្រកាសថ្ងៃស្អីបើករើសតារើសច្រើនឲ្យបងរឹមទីគេបើករើសឲ្យរឹមណាំងចាយចាយនៅហ្នឹងទួលបន្តិចបងអត់ទួលច្រើនទេទួលតែបន្តិចទេហឺសុកឡាយបងប្អូនកុំនិយាយជឿងរំដងចាយចាយពិបាកទទួលបងប្អូនពិបាកទទួលបងអីយើងអត់យកច្រើនហ៎ញោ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 តើអូខេបងប្អូនប្រមូលសិនរាជនីកំមនៅសតែ7ថ្ងៃទៀតទេលើករាជនីកំមឡើងនេះចង់កុំម្ដងទៀតបងណារាជនីកុំជួយបានត្រូវទេកូនចង់កុំម្ដងទៀតរាជនីកុំជួយបានចាអូញូចង់ស្បាយស្អាតរាជនីកុំជួយបានចាបងញ៉ាំរាជនីកុំអត់ខុសពីញ៉ាំខុលចែងគ្រូតាទេបងណាយករាជនីកុំកញ្ចក់ចាប់ចាស់នេះមើលតោះយករាជនីកុំកុំអាកញ្ចក់ចាប់ចាស់តិចចារាជនីកុំបងញ៉ាំរងថ្ងៃអត់ខុសពីញ៉ាំខុលចែងគ្រូតាទេគឺជួយស្បាយបងស្អាតខ្លាំងណាស់នេះចារាជនីកំមញ៉ាំមួយទឹកសុខធម្មតាជូលីមីលីនស្នាមញញឹមបងអរគុណសំណប់ចិត្តអរគុណសំណប់ចិត្តចាបងលីលីស្ដីចាជាសួរបងប្អូនតែក្នុងប្រទេសនិងក្រៅប្រទេសសេកៅមានប្រម៉ូសិនបងសំឡាញ់ចិត្តអូនបងសេកៅមានប្រម៉ូសិនមិនជើងបងសុកឡាចាអត់ទៅរើសអ្នកលក់ច្រើនទេអូនយើងរើសអ្នកលក់តាំងទីទេណានេះរាជនីកំមចា
nhớ mà chạy chú bóng ôn nhằm đây chỉ đi cầm ôm ớt khóc vì nhằm khóc là chen của ta tới bài xa nè dạ chú nè chá đây chỉ đi cầm ôm chú ấy bài bóng xa không mây chương vợ nghe chả đây bóng chàng phương mạng chá chá phụ phà tư là ồ nè chá xin nọc chết đi thích kê tự tuôn nè xin nọc chết nè chẳng bóng phụ chung nha xin nọc bao tự tuôn ngay nha xin nọc chết nè đây chỉ đi cầm ôm bóng nhằm tư ớt khóc vì nhằm khóc là chen của ta tới chú ấy bài bóng xa chia về xe tiết chùm nuôi sẽ bồn nhằm tư ở sạch trang phương trình về người chắc chùm nuôi sẽ bồn bóng bắt bà nhà hạ cả rạ riêng là đấu chục phố bề mặt đấu chú ở cửa mộng mà đón tiền chú ở bóng ôn vơ tờ rộp hiếp cửa mộng mà đón tiền trang lực lãng cồn chạc riêng chỉ ní cửa mộng cư là ô khăn lăng xâm rạc tập trấy nhằm ba tầng chắc chắc là ở đời hói nhằm ba tầng nẹ là liêu nhằm ba tầng nẹ miệng đấy bóng cho lông tờ lê hói bóng cho lông tờ lê phòa mà chia con mua con cư cơ bây mạch mà rong mạch phê bì bà nhà hà tay bóng nát chà bì bà nhà hà xa bố này riêng chỉ ní cửa mộng chui bóng vơ tờ rộp hiếp cửa mộng mà đón tiền chà xa bài xa nát bóng ư ở đây thế ở đây cơ riêng chỉ ní cửa mộng xa bài xa khăn lăng bóng nát chà bà mô xa xa bà ngay thế bóng nát hỏi bì xa rồi bị sai tới lụa chú bóng ôn tay phạm phí thay ngay tới tế cho phổ mô sân bóng nát lụa tay phạm phí thay ngay tới tế ca phổ mô sân bằng chân bằng lãnh thèm ca phổ mô sân bằng chân bằng lãnh thèm nửa sau tay phạm phí thay ngay tới tế bóng xâm lạnh tỏ ok bóng chân bắt bánh hát chút lại chứ chứ cung chứ kẻ chân bắt lẽ sọ ở thẻ sọ rồi bóng xung lưng làm ráy chân ở đây ngoài tiếng tuột chân bán sắp bài sát chân bắt bánh hát chuông chiếm chân cắt stress chân ấy xâm rán lụa sửu chả riêng chỉ ní của mong chú bạn bong nè được đông bát nhằm một thế nà ri nhằm tăng của đáng hai non xong nọc chết nà ri ok bong tỏ lấy em xong của mong xanh đi chỉ ní của mong chà xam thực phạm là bong tinh phê ní mà bong bay mong nè nà thay miên tăng là rong nà thay miên đầm nắng chai chai ta xong nọc chết tỏ bong tinh riêng chỉ ní của mong xam thực phạm là phê ní ôn ai bong bay mong nè nì phô ôn ai bong bay mong bong xong mạnh riêng chỉ ní của mong tỏ tỏ ờ đây chỉ đi cái móng muối ôi mình lơ đây chỉ đi cái móng thịt mờ này nhưng mà con lơ đây chỉ đi cái móng chung móng ôn á tỏ đây chỉ đi cái móng muối mà sao mặc xa móng muối sờ bu ô liu mà đông bay móc đi nhôm luôn chung móng ôn là sao phải ăn với con sờ mày chạy chung móng á bay móc đi thêm luôn chung móng là sao phải ăn với con sờ mày chà bong ai vô bộ mẫu sân đang ba nè ta nhầm phải che chú bong bộ mẫu sân ở chốt sàn prắm bay mốc nhầm lụa tà vẹn năng ấy bong chà bong vô hai tà ôn cho bong free miệt bong xảy ca xin nọp chết ôn vì mình lấy tầm cho stock món bong xâm lạnh chết ôn á tầm cho stock bong xâm lạnh chắc mà ba bộ mẫu sân thay mình lấy ở bong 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 có chết ngon mấy cái mình bộ mẫu sân thay mình lấy bong tầm cho stock bong mà stock mà dạ phê nâng bong chà anh stock mà dạp phê bóng xong mà chết ôn tự cho stock có bóng chả cho bạn mình thay mình và lấy tiền đâu chả ok bóng xong anh tao xong ra bóng ôn ở trong ban phải chia chung ca tinh của mô sân ở chốt xa phải em nhưng miên tập vẹn lăng này chị chung bóng ôn á chốt xa sập ra lá ban bay mục nhưng miên chung bóng ôn tại vẹn đi tỉ miên chung bóng ôn tại vẹn đi tỉ chả vẹt cõi sang tập cam lá cưa miên ca thái mới nắp chạy chun bông ôn nhưng vẹt thòng nhưng vẹt bông ôn là hao chả thì thòng đã thở vẹt một màu xanh mồm trắng ngay tại đã xa ta nhôm lên miên ca thái chốt sang prắm chả lên miên ca thái chốt sang prắm chân tập nhôm ở prắm của màu xanh đi chun bông ôn là hao từ còn mấy trắng ba trắng chạy hàng cái xu dễ kì chắc xui ấy à, dữ nì ok, bóng xâm lạnh tọc lươn sao sắp ra lá bóng này bóng bay mục chà sao sắp ra lá bóng này bóng bay mục bóng xâm lạnh chết ồn chà chong chân anh khăn bóng tinh chút nặng chong chân anh khăn bóng tinh chút nặng á bánh ta bóng chong chân anh rớt ta chân anh rớt cho lại xa hàng mà mục phải em đọc mà mục đầm lại cho phải em đọc hiểu lì mùi mục đầm lại ta đọc ra lá thì nà bóng mơ chút cao sập tỏng lượt chút cao sập ồn เลิกชดกายสับโอนสับลังโอนสับลังเองก็ปวดเองโอนสับลังเอ๊ะฮะเจ็ดตัดโดนเลยจะล้อมให้ชั่วโมงให้ชั่วโมกพิงให้ชั่วโมกให้ไหนทำโมกให้ไหนโอนสับลังอุ้ยโอนพิงตัวโยมบ้านเลยอ่ะต่อพอมวยมกกายสับก็เต้าพอมกตะไลจะสามสับตะไลจะแผ่นดาบเหี้ยแล้วบ่พอมวยมกดำไลกายสับละเลิกเรื่องที่นี้ก็มองขึ้นมาบอกไปบอกมองสับลังนะเรียกที่นี่ก็มองย้อยบองใบบอบ
ខ្ញុំឲ្យដេកម៉ាសាម៉ាសាមុខមកប្រាប់មានប្រាក់ចាប់ពេញខ្ញុំឲ្យសាប៊ូអូលីម្ដងបងអូនឲ្យដេកគ្រីមជូតមកមួយតិចលេការពារកម្ដៅថ្ងៃលេលាបពេលថ្ងៃជូតមកបងអូនមួយតិចទៀតណា6មុខនេះតម្លៃតែ90ដុល្លារមកសម្លាញ់6មុខនេះតម្លៃតែ90ដុល្លារទេបងគិតទៅមួយមុខ5 10រៀលមួយមុខ5 10រៀលមួយមុខ5 10រៀលមកមុខ5 10មួយមុខ5 10បងចំណេញខ្លាំងចំណេញកាប់សេរីនេះនេះអត់មានឈុតណាចំណេញនេះឈុតហ្នឹងឯងបងឈុតហ្នឹងចំណេញបាជាងគេបងអូញឈុតហ្នឹងចំណេញសាហាវបងគិតទៅមួយមុខ5 10មុខ5 10បងណាចាបងយកឈុតហ្នឹងបានអីចាហើយនេះអាហ្នឹងលើកកៅអីលើកមិនឯខ្ពស់លោកគូតឡើងពូចាហ្នឹងហើយអើឲ្យគាត់ខ្លួនតិចគាត់ស្នុកប្រម៉ូតណាតោះអត់ចៃហៀងងើបពីអូខេតោះអូខេបាទអូនតោះអូខេចាន់ដៃលក់អ៊ីអ៊ីចាន់ដៃមកហើយចាន់ដៃកំពុងតែធ្វើការថតរឿងអប់រំមួយជូនអ៊ីមើលចាអ៊ីអ៊ីចង់មើលរឿងចាន់ដៃសម្ដែងទេអ៊ីអ៊ីចង់ឃើញចាន់ដៃយំទេអ៊ីអ៊ីចង់ឃើញចណៃសោយទេអ៊ីអ៊ីចង់ឃើញចណៃខ្ជូតទេខ្ជូតមួយមើលណាក់ខ្ជូតមួយខ្ញុំមកខ្ជូតមួយអងខ្ជូតមួយតោះឥឡូវចណៃសោយសោយស្ញាញ់សោយសោយសោយចណៃលៀនដាតចណៃចាក់ទឹកដូងចាក់ទឹកដូងចណៃចាក់តនីយចាក់តនីយកូនចាក់តនីយហើយចណៃបើកឡានមើលបើកឡានកូនបើកឡានចណៃកុំភ្លេចឯងបើកឡានអ៊ីអ៊ីចង់ឃើញចណៃសម្ដែងទេចណៃកំពុងតែសម្ដែងរឿងទូកំសត់កំសត់ស្រក់ទឹកភ្នែកកំសត់ហូសំបោចាចណៃកំពុងតែធ្វើទូឯងចេះនិយាយមែនតានិយាយដែរនេះទៅហៅនេះទៅហៅតិចសិនហៅប៊ូហៃហៃមួយប៊ូតោះចិត្តបច្ចៈជួននេះអីណាចាណៃកំពុងថតរឿងចាណៃកំពុងធ្វើតួឯងតែម្ដងចាណៃទៅណាកូនហ៎ហ្មងអញ្ចឹងអឺហឺអឺហ្មងក៏តាមពីមូលអញ្ចឹងហ៎ប្រោយហ៎ហ៎អឺតបាត់អឺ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 តបាត់តួយ៉ាងតបាត់ហើយអូសុភ័ក្ត្រាកុំម្ដាយចាចាណៃតបាត់ហើយបងសម្ដែងតួឯងយ៉ាងតបាត់ហើយនៅទទួលរងចាតោះញាក់សងប្រម៉ូសិនជូនបងប្អូនសិនតោះអរិយចាំតាមអញបានចាក់ដៃតបាក់នេះចាក់ដៃវានៅប្រវាអតោះចង់បានឈុតក្រមុំម្ដងទៀតក្នុងតម្លៃធូរថ្លៃខ្លាំងធូរថ្លៃសាហាវណាបងណាខ្ញុំសូមបញ្ជាក់ជូនបងប្អូនរាជនីក្រមុំថ្ងៃមិញខ្ញុំញ៉ាំហើយឯងតែបដល់ក៏ខ្ញុំញ៉ាំម្ដងទៀតធ្វើឲ្យសบายសាអរ៉ៃផកទេហ៎អរ៉ៃផកទេអត់ជិះអញរាជនីក្រមុំសบายស្អាតណាបងចាអូយបងវណ្ណៈកសាគ្នាឯងបងវណ្ណៈនិយាយរជិតស្មោះអូនស្រស់ស្អាតណាស់បងសំឡាញ់អរគុណបងវណ្ណៈកសាតែគ្នាឯងនោះបងអរគុណបងវណ្ណៈកសាគ្នាឯងម៉ាក់អូនហុងតាចំណាយប្រមាណចូលដំណាក់ចាសំណក់ចិត្ត1000ណែ1000ឡើងសំណក់ចិត្ត1130000តោះជំរាបសួរសុភាពស្ត្រីទាំងអស់គ្នាចាសុភាពនារីទាំងអស់គ្នាទាំងសុភាពស្ត្រីដែលក៏នៅលីវដែលនៅលីវទាំងអ្នកដែលមានគ្រួសារឆ្លងទន្លេហើយមានកូនមួយកូនពីរកូនបីឬក៏អត់ទាន់មានកូនបងវណ្ណរាស្ដីបងទាំងម៉ាក់អ៊ំចាស់ចាស់អស់ដៅហើយស៊ីហងអរគុណស៊ីហងទាំងម៉ាក់អ៊ំចាស់ចាស់អស់ដៅហើយអរគុណបងពេជ្របន្ទឿនចាចាស់ចាស់អស់ដៅហើយក៏អាចហូបរាជនីក្រមុំបានដែរចាពួកអីអឺអ្នកបងពីណាគេនេះលោកបាត់នេះបងសុចាចាអរាជនីក្រមុំជួយជំនួយសុខភាពផ្នែកស្ត្រីបានល្អមែនតើបងបងស្រីស្រីចាមានបញ្ហារោគស្ត្រីរាំងរដូវចុកពោះពេលមករដូវបងបងស្រីស្រីមានបញ្ហាស្បូនស្រពឬក៏មានបញ្ហាស្បែកអត់ស្អាតអត់ស្រស់ថ្លាអត់ភ្លឺរលោងជាំឈាមចារាជនីក្រមុំពូកែជួយបងបងស្រីស្រីយើងវិលទៅរកភាពក្រមុំម្ដងទៀតចាចងចិត្តប្តីឈុតប្តីស្រឡាញ់ចាជួយបំបត្តិបញ្ហាធ្លាក់សរមាស់ធំព្រឹងរ៉ាំរៃចាជួយកាត់បន្ថយ stress អារម្មណ៍ស្រស់ថ្លាជាពិសេសស្បែកស្អាតនឹងឯងរាជនីក្រមុំស្បែកស្អាតណាស់បងខ្ញុំនិយាយត្រង់បងណាសម្រាប់ខ្ញុំខ្ញុំឆ្លៃរាជនីក្រមុំត្រង់ហ្នឹងញ៉ាំទៅស្បែកស្អាតភ្លឺរលោងល្អណាស់បងស្បែកភ្លឺរលោងសាហាវណាចា
สบายใหญ่จำตั้งเป็นบ้องชอบกระจกหรือกับแนบใส่มือมาบ้องคือเมียรำแทะโอ้ให้ไอ้ก็สบายสะอาดจึงมุนนะมุนกับบ้องยำริชนีกับมุมนั่งกร้อยเป็นบ้องยำริชนีกับมุมคือสบายบ้องสะอาดครบเนี่ยสุดได้สิเนียงโอนปัจจัยเชื่อเลือดริชนีกับมุมระบบบ้องโอระบบบ้องโอนะโซทิดาไลน์ไลน์โซทิดาป้อนปัจจัยเชื่อเลือดริชนีกับมุมระบบบ้องนะปลาอมวยปลาอับกันละบางกับมุมมาดองเตี้ยหลังตั้งนานสหมอปัทโทแต่ได้มวยโอ้ยอากุนโซทิดาสนับจับทอดมวยอากุนอากุนสติดาจางสติดาก็ทาป้อนปัจจัยเชื่อเลือดริชนีกับมุมระบบบ้องนะปลาอมวยปลาอับกันละเตบางกับมุมมาดองเตี้ยหลังตั้งนานสหมอโอบองใส่เน็ตโจปอบตีปีไฮโอลออกลังนาโอนออกก้นเตะได้บองใส่เน็ตมวยออกก้นบองใส่เน็ตออกก้นบองสำนักเจ็ดโอนถอดมวยบองแน่ออกก้นโอ้ยออกก้นจับปูกาเอาฟิตเบย์ออกก้นจับปูจับกาจับนายทับวิกาจิวดิฉันนี่กับมอมแต่ปลาปลาออกก้นเนี่ยบองโอนจับนายเป้แต่เอาฟิตเบย์เมื่อไรฮะเอาฟิตเบย์เตียนนักละเอาฟิตเบย์ชราแมนเตนแล้วซาตะก้อนสำนักเด็ดพอนั่งไว้ดูก่อนใหญ่เจ้าก็ท่าปลาแบบพอนั่งคือชุบไปสลายแมนก็ปลาตัวคือไปก็สลายก็จึงม้นจ้ะก็ทำเมียรำทำสนามจมูกกูซาจึงม้นจ้ะให้สบายก็สะอาดเตี๋ยให้เมียรำทำไมจึงไวจังนะเลจิสก็ฮอบดิชินีกับมองบ้านทำมองสลายไอเทมเป็นพอปักปะไว้บองนะบองนะต่อจังเลจินีกับมองมันเจาะจมองปอนยิ้มส่งไปเจาะให้ไปเจาะเตี๋ยนะชดสามสับปรามลาบานใบมกเมียนแต่แวะในเต้เมียนต่ำปลงไงในเต้เวกกราวสร้างสปรามลาบ้านตายสร้างสปรามลาปนังเนี่ยมาปอบสายแผงจอดดับหลานจุดซาซาแผงคือบ้านตะปนังติอัดเมียงกาไทม์สบู่โอลิวอัดเมียงกาไทม์มาซาวมาซาหมกจูนบอกนะอัดเมียนี่ให้มาซาวมาซาหมกนี่เคี่ยมตะเหนียจูนบอกโอนมาซาวมาซาหมกนี่จ้าบะบองจังเต็งจีเซตมาซาหมกจ้าส้มมาสลายจ้าคือเมียนมาซาวมาซาหมกซาดาโกมาหมกเมียนมาสลายมาหมกจ้านี่คือชดมาซาหมกนะชดมาซาหมกนี่ดำไล่30ดอลลาร์ชดมาซาหมกนี่ดำไล่30ดอลลาร์มองสมัยนะจ้ะอันนั้นชดมาซาหมกจ้ะจังมาปอมนี่มีแผลกระจกจังสำหรับบ๊อบโอ้เนี่ยติงดิชนีกับมองเป็นนี่35ล้านมองสมัย35ล้านบ๊อบบ้านดิชนีกับมองมวยบ๊อบบ้านสบู่โอลิวมวยบ๊อบบ้านมาซามาซาหมกมวยบ๊อบเป็นนาเชนวิตามินใสสะอาดจ้าซีฮวงจิตใจยืดสนับจัดกระปุกจิตใจใหญ่จ้าสำหรับจัดจัดจ้าใหญ่ในจำฉบับปิงซูไงจ้าไต่หาวใหญ่โอ้ยบองสกุลเทียบองสกุลเทียขยมเมนปัญหาสบอนเติบแต่ยามริชนีกับมอมบานปรามทั้งไงซอกบัดโดยเก็บไปโอ้โหเจ้าไอ้บุญบองบนเทือนออกก้นสนับจัดออกก้นปิดบนเทือนออกก้นออกก้นอยู่โฟกัสหลายรอบอ่านนะบนเทือนปิดบนเทือนโอ้โหบองสกุลเทียสโลบ้องเนาะมาอุ่นห้องสโลเนาะบองสกุลเทียก็ท้ากว่าเมียปังฮาสบอนกว่าย่ำริชนีกับมองบ้านแผงทั้งไงบัดโดยเก็บใบยังโอ้ปังฮาสบอนริชนีกับมองปูกายนะบองสมัยปูกายคลังปูกายกับสรีริริได้พลังจ้าจังซองบันเจจูนนะบ้องนะ35ล้านชดริชินีกับมองบองสู้ท่าริชินีกับมองไทรอัพไลอัพไลบองสมานกันนี้ดำไหลจูนกู้ดำไหลซ้อมร่มบองปองตัวตัวเยอะมาก35ล้านบองบ้านริชินีกับมองมาป๊อปจ้าบองบ้านสบู่โอลิมุ้ยบองบ้านมาซาวมาซาหมกมากระจับมาซาวมาซาหมกมากระจับนี้บองไอมาซาบ้านแยกเป๊ะปมวยดองแต่ดับดองนำบองนะจ้าบ้านปมวยบ้านเผลอเฉินดองนะจ้าโอเคอะแล้วบองมือชุดถมพวกไอ้โปรโมชั่นลุจูมองโอ้ยอยากไปตายปรำปีทั้งไงเตะปรำปีทั้งไงเตะจับโปรโมชั่นได้ชนิดกับมอมในห้าวให้โปรโมชั่นนี้คือบองจำนันคลั่งได้ซาแต่เมียก้าเป็นโชว์ดำไหลชราอ้นให้บองบานก้าไทม์ชราอ้นนะบองนะจ้ะบองสำนักเจ็ดโอนรูรวนแต่บองนะโปรโมชั่นนี้คือบองจำนันชราอ้นนะบองโชว์ดำไหลกับชราอ้นไทม์กับชราอ้นจ้ะโอเคต่อมองยอชดการซับว่าจะไหนเนี่ยมองเมื่อนะมองนั้นชดการซับป้อนอะไรจะนี่ก็มองมวย
2 3 rê chỉ này có móng 7 sờ bú ô li muối mà sao mà xa mộng mà bảo bến lẽ ca pi cầm nào thay để kìm chút bóp ôn mùi tiếp thông tiệt ồ mà tiếp nâng cứ thông mẹ tè bằng nát chà mà tiếp thông bóp ôn phở bàn dù nè nè chà mà tiếp nâng cứ thay chút bóp ôn nè thông tay mà đò nè nè chà bàn chà mẹ tè bóng xùm này bàn chà thăng á nè thế chắc bóp ôn ai tinh vô chốt cao sắp mấy bàn chốt cao sắp bàn đó vào mỗi mục cất tơ mà mốc phải ăn đọc hiểu mốc phải ăn đọc hiểu ốc lại bông nè ai cái nè đặt đâm lại ốc lại bông bông sợ thịt đa chung ngư rô sợ trái riêng ở đâu là bó ôn đã cao dư cho nam có bạc đai hai mốc ôn mê bành hà môn ọ môn có cảnh thoại bàn chạy ạ đai thay em tẹo sợ bài phư thơ la mê sửng nào tiệt ô hô thịt đa tốt mặt chắc ốc con ốc con thịt đa thọt muối nè ốc con thịt đa ôi chùm nái thại bị ca tính chùm nái bê và lý ao phụt bệnh ออกก้นอ่ะเตะจนจิตีสระลังออกก้นคลังแมนเตะบิ๊ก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 เนาะจ้าต่ออ่ะแล้วบอมเมอร์ออนชดเก้าสับปะรดคลาโอเลือกจูดผ่าผ่านคือบอลนะชดเก้าสับละบอมบ้านในชนิดกระมงใบปอบมวยปีใบเรียกชนิดกระมงบอมบ้านใบบอมบ้านสบู่โอเลือกหรือบูมเมอัพกำจัดมังกรมามวยบองบานเลเปปรึกมาติปจำนวนสามสกรามนะเลเปปรึกมวยติปจำนวนสามสกรามบองบานมวยบองบานมาสร้างมาสร้างมุกมาสร้างดอกโกมาสร้างมุกมาปะปิ้งนำไหลสามสกรามละนะมาปะปิ้งมีแผลกระชับบองบานมวยติดนี่ชดนี้นำไหลเต็มตายเก้าสิบดอลลาร์แต่ปนอบองออนยามบานอยากเป้มวยไทยกันละตัวใบไทยมองนะใบปอบในชนิดกับมองใบปอบนักบองยามบ้านมาคายกลาถึงใบคายบองสมัยนะคือบองโฮบานยูเหม็นเตนจ้ะคายบองจำนายแต่การสับลาเตอุติฮอบองยามออกกลาปอบกลาดับพรำปมปากระจับอุติฮอนะบองยามปากระจับบองบ้านหลักตะพอกับมองมาดองติดโอเคบองมาทอยามแต่กลากระจับมาเลยจ้างมาในทางใบปอบนักบองยามบ้านชัดใบคายนะบองนะการสับลาในบองยามบ้านชัดใบคายบองสมัยดำไล่มันไล่ที่บองตัวอยู่บ้านกำลังไล่บองตัวอยู่บ้านซ้ำรมให้บาเรื่องดามตรงโอนเวงหลังตั้งนายมูคลำชบเย็ดให้บองได้ชนิดกับมองบองปูกายนะออกก้นทิดาออกก้นสนับเจ็ดออกก้นจะได้ด้วยออกก้นทิดาออกก้นสนับเจ็ดออกก้นออกก้นออกก้นได้เอาฟิตแบ็กชานแมนเตนออกก้นออกก้นสนับเจ็ดออกก้นจ้ามาเอาห้องสโลว์เก็บบองบ้องชาโจเพย์นะมาอ่อนห้องนะสนับจัดมาอ่อนห้องสนับจัดชาโจเพย์บ้องสำลันต่อสลายกุซี่เดวิดจันติกโปรโมชั่นสลายสมบัติกุซี่นะแล้วส่งโปรโมชั่นในชีนี้กับมอมสันบ้องไปชีจังแกยูไฮอ่อนจังปราสลายบ้องเซเนตเผื่อบ้านถ้าบ้องตอมตอมพระบ้องตอมตามตาเกย์กุกรีบ้องสำลันนะบ้องเซเนตนะบ้องสำลันโอเคไปเชียร์ชิมบ้องอ่อนเรียกชีนี้กับมอมนั่งสลายสมบัติกุซี่โปรโมชั่นจับไงตีปรำปีคายปรำโดยขณีไปเจ็ดจูบมั้งนะไงตีปรำปีคายปรำคือจับโปรโมชั่นเรียกชนีกับมอมเรียกชนีกับมอมนั่งสระสมบัติคูซีโดยขณีจังมองโอนไอรุนร้อนติงโปรโมชั่นนะฮะไอ้จ้ะทำไปเอาชนไหนป่วยสำคัญระยะเปย์ผมเปิดทั้งไงนั่งผมเปิดทั้งไงนั่งคือเมนกาไปเจาะตะไลโดยขณีบองติงเรียกชนีกับมอมก็ไปเจาะตะไลบองติงสระสมบัติคูซีก็ไปเจาะตะไลไปเจอตลาดดิบนี่นะจันนันจ้ะซ้อมมาเย่ปีการย้ำเรื่องนี้กับมอมมวยกันจับจีเรียงรอดไงบนเปย์โจเกงบังเน้มวยกันจับจีเรียงรอดไงบนเปย์โจเกงช่องจมูกตักสอบทำได้ตักสอบแจมหรอมะย้ำช่องเรื่องนี้กับมอมจุ่มมองโอนมือนะฮะโอนย้ำติดโอนช่องโอนย้ำติดทนายไม่โอนย้ำฮะแล้วโอนย้ำติดบอกปลายห้องทนายมันขย่มย้ำเรื่องนี้กับมอมห้อยอ่ะแล้วขย่มย้ำเรื่องนี้กับมอมติดคลายบ้านสะอาดระบองคลายบ้านสะอาดคลายบ้านซอสะอาดอีกอย่างนะจ้าจ้าบองจานารีอู้เอาคนบองจานารีอย่าช่วยดิฉันนี่กับมองดอแต่ใบปอบบองสำลันเอาคนบองบองจานารีติงตุกตุกบองจ้าไว้บ้านกาไปช่วยแต่หลายฉันเองจ้าหมอนห้องชาจุ๊บให้บองสำลันอ่ะเลิกนี่คิมโซ่ไปเจ้าจูบบองโอนนะบองโอนทั้งไงไม่ได้บ้านมือยมลายเ
ថ្ងៃមិញបងប្អូនមើលខ្ញុំឡាយបងប្អូនបានឃើញថាខ្ញុំញ៉ាំរាជនីក្រមុំហើយហើយថ្ងៃមិញណាឥឡូវនេះញ៉ាំរាជនីក្រមុំម្ដងទៀតខ្ញុំញ៉ាំជីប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 ឲ្យបងប្អូនមើលបន្តទៀតណាចាបច្ចាក់ជូនបងប្អូនឃើញហើយខ្ញុំញ៉ាំរាជនីក្រមុំច្រើនក៏ដីដែរពួកអង្គលោកខ្លួនឯងវាអត់មានបញ្ហាអីទេវាញ៉ាំច្រើនស្បែកយើងស្អាតទេញ៉ាំច្រើនបញ្ហាដែលជួបនោះគឺអស់លុយទិញច្រើនតែខ្ញុំបច្ចាក់ជូនបងប្អូនចឹងអូយមិនញ៉ាំច្រើនដូចខ្ញុំទេមួយថ្ងៃតែកលាក់កចប់ក៏បានដែរបងចំណេញលុយខ្ញុំមិនដែរចង់អតិជនខ្ញុំទិញច្រើនឆាប់អស់ឆាប់មកទិញទៀតខាតលុយទេញ៉ាំល្មមល្មមបានគុណភាពញ៉ាំល្មមល្មមបានកំមម្ដងទៀតញ៉ាំប៉ុណ្ណឹងទៅបងបងញ៉ាំកលាក់កចប់ណាបងញ៉ាំមួយថ្ងៃកលាក់កចប់បងទទួលបានលទ្ធផលក្រមុំម្ដងទៀតអូខេបងញ៉ាំកលាក់កចប់បានហើយមិនបាច់ញ៉ាំឲ្យខ្ញុំមួយថ្ងៃមកកចប់ពីរកចប់ហ្នឹងឯងបងខាតលុយបងបញ្ហាដែលបងជួបគឺបងខាតលុយច្រើនបងត្រូវចំណាយថវិកាមកទិញខ្ញុំម្ដងទៀតមិនបាច់ទេបងកលាក់កចប់កលាក់កចប់កលាក់កចប់បានហើយណាយ៉ាងច្រើនមកកចប់បានគ្រប់គ្រាន់ហើយមួយថ្ងៃមកកចប់ជារៀងរាល់ថ្ងៃមុនពេលចូលគេងបងនឹងទទួលបានលទ្ធផលក្រមុំម្ដងទៀតតែខ្ញុំញ៉ាំពីរកចប់ពួកអីម្ចាស់ brand ញ៉ាំទៅមានអីពីរកចប់ញ៉េអឺរសជាតិជូរអែមឆ្ងាញ់ណាស់ហើយសំខាន់ញ៉ាំរាជនីក្រមុំគេងលក់ស្រួលអឺលីដាជួយបានសំណប់ចិត្តអូតកកលីដាតំតកកតំគ្រឿងផ្អាប់តំគ្រឿងសមុទ្រតំប្រហុកតាក់អូខេបងសម្លាញ់ញញឹមបច្ចាក់ជូរអញ្ចឹងសម្រាប់ញុំផ្ទាល់ញុំស្រឡាញ់រាជនីក្រមុំត្រង់អីញុំស្រឡាញ់រាជនីក្រមុំគឺស្បែកស្អាតរាជនីក្រមុំស្បែកស្អាតហ៎បងណារាជអូយហើយអូយអាមីកុំតបារម្ភអុយកោហើយទូសអុយសងអើយថ្ងៃនោះមកក្រោយមកមកក្រោយមកអើបងមកក្រោយមករាជនីក្រមុំញ៉ាំទៅស្បែកស្អាតណាបងចូលបងឆាយមនីប្រើផលិតផលរបស់បងសេអូនពិតជាមិនស្ដាយលុយទេបងប្អូនព្រោះគ្រួសារខ្ញុំទុកចិត្តលើសម្បត្តិធម្មជាតិអូយូយបងសំណាងចិត្តអូនបងសំណាងចិត្តអូនបងប្រុសតាបងអីបងឆាយមនីប្រើផលិតផលរបស់សេអូនពិតជាមិនស្ដាយលុយទេព្រោះគ្រួសារខ្ញុំជឿជាក់ទុកចិត្តលើសម្បត្តិធម្មជាតិលោកនិយាយពិតអ្វីថាបាត់គឺបាត់មិនដែរមិនអ្វីដែលមិនបាត់គឺថាមិនបាត់មិនដូចគេអត់បាត់ថាបាត់ទេខ្ញុំប្រាប់រផលសៃអូនទាំងអឺខ្ញុំប្រាប់រផលបងសៃអូនទាំងបងខ្ញុំល្អលើសពីការរំពឹងទុកជាពិសេសស្រាយតែម្ដងល្អគាត់ចិត្តកាន់តែលេបកាន់តែស្អាតអរគុណបងសៃអូនអូយតែបាយឯងបងឆាយមនីមួយមើលអរគុណបងមនីអរគុណបងមនីសំណាក់ចិត្តអូនអរគុណច្រើនបងប្រុសសំណាក់ចិត្តហត់មួយបងស្លាញ់ feedback នឹងម៉េះអរគុណបងមនីអរគុណអរគុណចំពោះការ feedback អរគុណចំពោះការទុកចិត្តអរគុណចំពោះការស្រឡាញ់រាប់អានណាអរគុណបងសំឡាញ់ចាដូចបងមនីគាត់និយាយចឹងអូយបង feedback នេះខ្ញុំពេញចិត្តហ่าបងមនីនិយាយមែនបងខ្ញុំពេញចិត្ត feedback ហ្នឹងណាចាដូចបងមនីគាត់និយាយចឹងអ្វីដែលបាត់ទៅខ្ញុំថាបាត់អ្វីដែលថាមិនបាត់ខ្ញុំអត់និយាយទេបងណាខ្ញុំអត់ដែរនិយាយខ្ញុំអត់និយាយប្រលឹងជាការពិតទេខ្ញុំអត់ព្យាយាមនិយាយប្រលឹងដើម្បីលក់ដាច់ទេបងអញ្ចឹងបងប្អូនមួយចំនួនដែលគាត់និយាយថាអូវាមិនដែរប្រលឹងម៉េះបងកំភៃបងយងលីណាបងអូយ៉ាងលីណាផ្ញើមកអាមេរិកបានអត់បងលីណាជំរាបសួរតែបងសម្លាញ់នៅខាងអាមេរិកបងមករយៈពេលកូវីដនេះប្រិសនីបិទណាបងសម្លាញ់ណាចាំពេលបើកពេលណាបងអូននឹងប្រកាសប្រាប់បងណាបងសម្លាញ់ណាតោះចំណុចបច្ចេកជូនសម្រាប់រាជនីក្រមុំ feedback ភ្ញៀវគឺល្អយកមកតេសមុននឹងលក់គឺយើងតេសសិនតេសបានគុណភាពតេសបានលទ្ធផលទើបលក់ទើបដាក់លក់ចូលក្នុងឡាបូតេសគុណភាពទើបបានលក់ជាផ្លូវការពេលដែលដាក់លក់ក៏បាន feedback ពីភ្ញៀវដូចគ្នាតែសូមនិយាយការពិតរាជនីក្រមុំបាន feedback តិចណាស់អត់បានច្រើនដោយសារសម្បត្តិគូស៊ីឯនេះសារាយសម្បត្តិគូស៊ី feedback យើងច្រើនមែនតែនតែរាជនីក្រមុំអត់បានច្រើនទេបានតិចហើយពេលខ្លះគាត់ឲ្យ feedback ហើយគាត់ប្រាប់ទៀតថាកុំយល់ទៅផង
จังอูดชิมก็อาฟิดเบย์ท่ารีชินี่ขมมละอ้อปลาเตอร์ตังแม่ขมมมาดองเตี้ยแม่ไปได้สลังจ้าดามตุงตังแม่สบายสานแม่ตาลอยพอตีอูดชิมตั้งยมไปเจ้าจูนรีชินี่ขมมกือละอ้อคลั่งอัดจังสลายสมกุซีเตี้ยมองคนนี้ประเภทสำหรับบัดปัญหาจึงเซ็งเซ็งนุ่งเรื่องกายปลาบานต่างโปรต่างใสเนี่ยบ่าวดอกโก้เนี่ยช่องตะเลห้าเนี่ยต่างง้นปลาหล่อใต้เรียกชนีกระมงปลาสำหรับบัดบัดแต่ปัญหาโรคสตรีหายชื่อสละช้างหายช่วยกระมงมาดองเตี้ยสบายสะอาดกัดแสกัดจอมนะคนใต้เวียดบัดดงปลาเตะหายเนี่ยต่างง้นหยาบบ้านเนี่ยช่องเนี่ยบ่าวดอกโก้กับหยาบบ้านได้วิ่งจังนะไปเข้าคลีนถ่องนั่งจังสมบูรณ์โลดแมกกาสาวูนดาวิจ้าบองสมานชาโจเพ่บองแมกกาบองสมานชาโจเพ่บองสมานโซลิกานิวเรียกชนีกับมอมลออนาบองเคียมปลามวยปลาปลาได้เคียมสัสซาถักเคียมพลายจานจึงมนตั้งนายจึงมนบองเตะได้มวยจงอ่อนแน่เตะได้ลิงเยอะอ่อนแน่เตะได้ลิงในสอบปีเนี่ยสอบปลาปลาปิงดังกับปลาลิงเยอะโซลิกานิวก็ท้าเรียกชนีกับมอมลออนาบองเคียมปลามวยปลาปไดบักขยมสาซาปไดขยมสาซาถักขยมพลายทอยตั้งนายจึงมนบองจ้าอากุนดีกาสนับเจ้าอากุนอากุนจ้าไปลองติดเปิดปอดเปิดปอดหนึ่งบัดเนี่ยแต่ได้เลยไงจ้าผมปั้นนั่งก็ยอดนะจ้าอากุนดีกาสนับเจ้าอากุนอาฟิดเบย์นะชายมันนี่อากุนบองสำลันอากุนแมนเทนปีมอนปีบ้าเจ็ดนักขยมก็ตักขึ้นเวียอีอูเมียนั่งไงกอดอาฟิดเบย์ในขนมเผาฮะกอดทากอดไปเอาตัวน้องปลาลุกละหลังในก็ถ้าก็ได้ล้างดำถุงไงก็ถ้าต้มยำในชีวิตก็มองล้างดำถุงก็ยิ่งแม่นมองสถิตได้ก็ถ้าปีมนปีบ้าเจ็ดนักยมก็ถ้าเมียนเวสนาบานดำตรงตั้งในนักบาสบายซอพลูทรามเวสนาเหมือนเกเตะตาเป็นในปลาในชีวิตก็มองระบบบองเตอร์คือบางเข่งพอโดนเจ็ดจังอ้อก้นในชีวิตก็มองระบบบองเสียอ่อนแต่ได้บองที่ดำมวยโอ้โหบองสมานเจ็ดโอนพอดมวยบองให้ยิ่งยืดพอนั่งเกือบห้าบองยิ่งยืดแต่พอให้แต่ยังบัดชิมัวบองนะยังไปเจ็ดจูนฟีดแบ็กเรื่องนี้กับมองบองบองกับไพ่ยังพอยังบัดชิมัวยังบัดรุดพอมองเอาให้ยังอาไปเจนมุกบองอาไปเจนชิมัวบองให้บองสมานนะยังเจ้าบองบองไอ้เอาฟีดแบ็กเรื่องนี้กับมองแบนนับเป็นบองบองปลาเรื่องนี้กับมองให้เคร่งพอบองไอ้เอาบานบองนะฮาลีมีตนาโอนอดดังตนาห้องแต่งคนยำมีให้ไลน์เหมือนตึ้งhai kê đấy, sau đây bò và cha, ok, cho bò bò nên sao bị chết đi chỉ này cả mồm nè, khi nhom nhom mà ngày pì cái chọc đấy nè, đây chỉ này cả mồm bò ăn bò bả tê nè, bò bao tất sọt mà bò hai cần chọc mà bò chạm cho trong cả lộc mà hồ chọc, trong chỉ mối tất sọt thoa mà đà, nè bò nè, trong chỉ mối tất sọt thoa mà đà, bò bạch bò bả tha trong chỉ mối tất cả đau ồn ồn.ถือรถตะนำตะกะดาวน์อ้นบัดไหวอาปะไหวบองสมัยนั้นเงี้ยเหม็นแต่ช่องจมูกตักสะท้อมาได้ก็เรียกชนิดกระมมเมียนประเสริฐเพียบได้ได้ยินไปเจ้าจุนบองอาญามวยไทยกันลักกันเจ้ากับบ้านมวยกันเจ้ากับบ้านนะบังนะกันลักกันเจ้ากับบ้านมวยกันเจ้ากับบ้านบ่าวบองญามวยไทยกันลักกันเจ้านะบังนะมวยประอบนี้มวยประอบนี้บองญามบ้านมวยไทยบ้าบองยำมวยที่ไงมือกันจับมวยปลาอันนี้บองยำบานกันหลักไข่นะบองนะจ้ะเรียกที่นี่กับมอมมีนมุกเงียบไปแซบบองกิมฮวงจำที่บองพอมไปเจาะปีอะท่าไปยาวที่นี่กับมอมบองนะดีรันนี่นารีจิมิซูบองสำลันเรียกที่นี่กับมอมไอ้กระเตะไปแซบบองสตรีกิมซิงกิมเชยส่งทวมหนังมวยได้ปลุกท่าปลุกฟ้าบองปอจ่าหล่อปอจ่ากิมซิงกิมเชยติ๊ดติ๊ดเก็บปากกาเรือให้นักสนองกันนะต่อเรื่องจีนีกับมอมไอ้กับเต้ดอลล์อ้อสำหรับสตรีช่วยอาใส่ใส่คณียืงเวอร์ตัวรบเพียบกระมองมาดองติดช่วยอาใส่ใส่คณียืงเวอร์ตัวรบเพียบกระมองมาดองติดจ้าได้ยมใหญ่ยันท่าชดหายประเดิมเตียวิ่งชดประเดิมสลันชดจองเก็บประเดิมช่วยบอมออนบัดปัญหาทะเลซอหรือมอทงพลันดำไรช่วยบัดปัญหาแรงระดับจกปูเปมาดับสบงสลับชื่อสบงได้สบงช่วยสบายบองสะอาดพลึงหมดโลกขยมตันเอจูนขยมซ้อมตันเอจูนถ้าสบายบองหนังสะอาดกลายเป็นยำเรชินีกระมมสบายบองหนังพลึงมาจะยักได้สนับจัดจ้าชาจะเพิ่มสนับจัด
จังสัวท่าเปปลาล้อเปชบปลาล้อเตี๋ยอัดใส่หนอดเปปลากระมังหมดนอนเตี๋ยชบปลาอยู่อยู่เตอร์ไปโดยแต่ดาวนั่นเกี้ยทอมาได้ขมีบแบบพอหน้าได้เปย์ยามบานพอชบยามเนื้อตัวพอเตี๋ยได้สนับจัดอันนั้นวิจิกาเปิดนะย่อมยัยเพียบบอมโอนผัวโดยยามบ้านยามบ้านจะอัดบ้านหมานเมาบอมโอนถึงยามเตี๋ยได้โอ้ยไม่ไม่ยามบ้านจะอัดบ้านหมานเมาถึงยามมาดองเตี๋ยมันจังสนับจัดอันนั้นวิจิกาเปิดเปย์ยามสปอนบองกระเทาอ้อนะเปย์บองยามได้จีนีกับหมอมาสปอนบองกระเทาอ้อนะให้หลังตั้งนายโดกับหมอมาลองเตียนจังดาเปย์บองปอนชุบยามยูยูเตยูเตเวียนหนึ่งวอลต์ตลอดสิบเอ็ดดามแต่ได้อันนี้เนี่ยลุงใหญ่กับเปิดบองเพะบองเพะเอาคนบองเพะเพะตีเอาคนถีบสปอนอันนี้เนี่ยลุงใหญ่ถั่วไงนะเนี่ยลุงใหญ่ปรับบองตรังมองย้อมบัดเมียนใหญ่เพียบบองทางโอ้ยบองมองอ่ะเรจินีกับมอมย้อมบองย้ำให้บองกับมอมบองชมย้ำกันเลยแต่กับมอมได้เออบองสำลันอย่างนั้นอันนั้นคือสันเนลูกกับห้อยเนี่ยบองนะมาๆอันนั้นคือเนลูกกับห้อยบองสำลันใช่แต่ให้ย้อมบองโอนดังไงบองโอนบองโอนมือจุ่มนวลสกอแล้วท่าโอ้ย้อมเพียบแต่บองโอนถั่วไงมีแบบปนนักคือย้อมใหญ่แต่ปนนังมันกับห้อมันบอมเพลย์มันบอมเพลย์ดับเบิลดักโนสเต็กไม่ดื้อจ้าโอเคบองสำลันจ้าพวงอย่าเละจ้าเอาก้นสนับจัดพดอย่าเละจ้าสนับจัดโอเคบองสำลันจ้างสำหรับเรจินีกับมองเอาไว้เด็กเขียมปรับบองปอนปรับหายปรับเตี้ยปรับหายปรับเตี้ยแท้เรจินีกับมองยามเตาสบายสะอาดนักสนับจัดเอ้ยบองสำลันจัดอ่อนจ้าสเต็กบองบองยามเตาบองตัวบานสบายเพลือลงหมดไข่สะอาดเชียงมนดอกหนักเกลือนหมดค่ะโอ้สบายเลยสั่นเลยเพลือลงไหมโดยยังโคโลเจนยังกลูตานจังนั่งอันนั้นชิ้นแหละขณะไปแซ่บบอริชนี่กับมงจ้าจ้าบอสเข้มชาโจเพสนับเกลอนต่อสำหรับริชนี่กับมงจ้าบอบอ้อนยำห้อยกัดบันทอยสเตรทบอบอ้อนยำห้อยเกยหนุ่มสูงบองปอนยำฮาหรือก็มาอมมาอมจ้าจ้าเราเดินฮาวิสปอร์ตจังชื่อสละชื่อจิกงชื่อจิกาชื่อตาปูจังเอาแต่ชื่อจิกาชื่อจิกงชื่อจังเรียกจีนี่กับมอมปูกายนะบองบำบัดอย่างงี้ช่วยบานอ้อคลั่งแม่เต็นจ้าอันนั้นคือถ้าพยายามบอกเรียกจีนี่กับมอมเนาะสนับจัดโอเคบองสำลันอะไรนี้ปอนโซ่โปรโมชั่นเรียกจีนี่กับมอมจ้าแต่ซาตาลูกตามเปล่าไงเจ๊ได้บองผมปล่อยไงเตี้ยชอบผมโอ้สันได้ชนีกับมองใหม่ไฮโซมันเจาะมวยนะบองนะย่อมเป็นเจาะปรับบองปรับไฮปรับเตี้ยแท้กาได้บองติงมาปอกเนื้อเป็นนี้อะไรนี่มองนี่มาปอกแต่ไหลเป็นสายแผลมตายเป็นนี่อะไรนี่มองนี่ขนมเยอะเป๊ะปรำปีทั้งไงพอโอ้ลุยช่วยบองแต่สามแผลมีสามสับปรำล้างบองบ้านได้ชนีกับมองมวยบองบ้านสบู่โอเลี่ยมมวยบองบ้านมาใส่มาซามุกมากระจอกนะสร้างสปรามล้างบอกบานใบมกนั่งฤชินีกับมกมวยสบู่โอเลี่ยมมวยมาใส่มาซามกมากระจอกแต่ปั๊มปอลไงกราวจับผมโอซันนี่บองติงมาปอบอัดเมียนกาไทนตีแต่เนื้อแต่เมียนกาจะไหลชูบองได้ไปเจาะชูบองหายนะย่อมปรับบองไอ้ดังมนย่อมปรับผมโอซันไอ้บองดังมนดำใบบองโอนได้กอดจังติงมาปอบมาปอบต้องติงหายตื่นผู้ไอ้ไปฉีดในบางกาไทม์เวกร้อยมาปอบอัดเมียนกาไทม์ตีนะต่ออะไรนี่บองจับนายสร้างสปรัมละเนื้อเป้เนี่ยอะไรนี่บางนี่บองจับนายสร้างสปรัมละบองบานไปฉีดในกระหม่อมมุ้ยบองบานสบู่โอลิมมาดมบองบานมาซาวมาซาหมกมุ้ยกันจอกชดสร้างสปรัมละชดสร้างสปรัมละบองสไนจ้ะอ่ะแล้วบองมืดชดทอมยิ้มส้มยำได้ชนีกับมอมซะนะนี่ได้ชนีกับมอมนี่ได้ชนีกับมอมบองสมัยนะนี่โอเคอ่ะแล้วบองมืดชดทอมวิ่งบองสูทาโอเคยิ้มบองสั้นยี่จิ๋มนายเก้าสับละจิ๋นนายอ่ะบองจิ๋มนายเก้าสับละคือบองจิ๋นนายขลังชดทอมคือเก้าสับบองบ้าได้ชนีกับมอมใบปอกมุ้ยปีใบเรจินีกับมอมใบปอบน้ำลายเป้งมาร้อยสามสับปรามละบองติงอย่าลืมนี่เป็นนิมานี่จอกสายสับปรามละจุดจอกสายสับปรามละจุดน้ำลายเนื้อซอตรำไตเก้าสับหรือลาเต้เ
พูดอย่างเละสนับจัดจังฝืนนางใจใจปลุกพอใจหล่อกลุ่มจ้าสนับตัดจัดติดใจกันตัวนะจ้าจังไรชินีกับมองไปปะอ๊อฟไทม์สบู่ออลลี่ชุบมองมาดมไทม์มาซาวตะดักโกมาซามกมาซาวมาซามกมาปะอ๊อฟปรางกันจับเป็นชุบมองโอนมวยไทม์เดย์ครีมเลกาเป็นไงชุบมองมาติดติดเนี่ยเลกาเปียบนัดไงจำนวนมาซาวตะนอบจำนวนมาซาวผัดบานมาติดนี่สามสกรามนะจ้ามาติดนี่สามสกรามบ้องสามสกรามจ้าเหม็นเต็นนะจ้าจ้าเหม็นเต็นไทม์ชุบมองโอนมวยไทม์ชูบอมโอนมวยนะมาติดเนี่ยโอเคจังส้มมาเช็คชูบอมโอนรวนติงตุกหายบองไอติงผัวหมูสันชดกายสับชดกายสับติงตุกหายผัวไอผัวหมูสันนั่นคือบองจีนังคลังผัวหมูสันนี่จีนังยังนะบองนะบองเลิกชูบอมมือมาดาวเตียนนะบองนะไม่อ้อนเลยชดกายสบายคลาจ้าหมามิงหมามิงหมามิงอ้อขมวยผัวหมูสันชูหมามิงกายสับละบองมาที่จีนี่ผัวหมูมวยปีไปสบู่ออลิฟมวยเลกาเปลี่ยนแบบง่ายเลปรึกมวยมาซาวมาซาวมกมาปอแผงกระจับปิ้งมวยเตี๋ยปมวยมกประมวยมกนี่ดำไล่แต่ก้าวสับลาเต้บองสมัยนะประมวยมกนี่ดำไล่แต่ก้าวสับลาเต้บองสมัยโอ้ไทยบานจานไทยบานจานบองสมัยจ้ะจังหมอไอติมหมูสันนังบ่าจ้ะบองจองฉันได้มองติมหมูสันนังตกเต้จ้ะบองไอเรียกโปรโมชั่นชุดสามปรามกับบ้านจ้ะเก้าสับกับบ้านจ้ะชุดนั้นคือบองชนิดบานอีกเนี่ยจ้ะรีชนิดกับมอมนะยมยำจูบมอมโอเมอร์มาดองเตี้ยนั่นเองจ้ะได้ยมไปแจกจูนจ้ะรีชนิดกับมอมมอมโอไม่บร้อมไม่เพย์ท่าโอ้ยำตะคลายปลาปอสกับเพียบเตะย่าลินแอนเจล่าย่าเตะจูนสนอบจัดเนื้อเสียมอ่ะจ้ะลินแอนเจล่ากดคอมเมนต์ค่ะสุดได้บองใส่ขยมจังปรับตบบองใส่ท่าจมือกับเปียผัวเวียนกิ้งหรือโดนบาดแต่งบุญมุกนั่งขยมบานชีห้าวได้ขยมบานยามคูซีห้าวขยมออกก้นดอกน้ำสลายสมบัติคูซีคลังนะออกก้นดอกบองใส่ปลวกขยมสักน้ำชีจานมุกห้าวนั่งแต่ขมิบสารเพียบไอซ่อเปคลักกัดจานจังกาจงือบาดตักจัดหายดาวขยมกัดจราคัดจานปีจงือบาดขยมขยมส้มออกก้นดาวบอสไลแดดลุ่นน้ำละอ้อดาวขยมยำบอสไลช่วยชีวิตขยมไอรวมดองติดออกก้นบอสไลกลางนาออกก้นเอ็นเจล่าโทรฟิตแบกจานสุดเถิดทอวีตาโอมบ้านฟิตแบกกดไว้ปิดทอสกินบ้านในต่อทอวีตาโอมสนับจัดต่อไม่กันสลายคือซีจานติดเคต่อมวยปิดเบรจ้ะตอบสายตัวโปนะลินแอนเจล่ากดออฟฟิศเบรปีสลายสมกุศีสู้สไตบองสไลคิมจังปรับตัวบองสไลท่าจมือกับแปะผัวเวนกี้นังรือดงบากขยมแต่งบุญมกขยมบานชีหายดอกขยมบานยามคุศีขยมออกก้นดอกน้ำสลายสมกุศีคลั่งนะจ้ะคลั่งนะออกก้นดอกบองสไลปลุกขยมบานสักน้ำจานมกหายเนื้อแต่ขมิบสัตเพียบไอซ่อเป็คลักกระจานจองการจึงบัตรตัดจัดดาซาตัดขยมกระจานปีจึงือดอกบอกขยมขยมส้มออกก้นดอกบองใส่แดดลุ่นน้ำแบบขยมบองใส่ช่วยชีวิตขยมรวมมาดองติดออกก้นบองใส่คลังนาออกก้นลินแอนเจล่าโอออฟฟิศเบสสลายสมบัติคุ้มซีกอดยามเตะบานชีปัญหาชื่อกับเป้ชื่อกับเวียนดงกี้หนึ่งหรือดงบักจ้าโอสหายจ้าแต่ตอนนี้คือทำยาดอกบองสลายสมบัติคุ้มซีของโอนะจ้าบุกไกคลังแบนเต็นអរគុណលីនអេនជេឡាអរគុណសំណាក់ចាត់ feedback គាត់វែងពេកចាມັນអាច skin shot បានអញ្ចឹងមានថតវីដេអូហ្មងទៅចាឃើញទេបងប្អូនសារាយសមុទ្រគូស៊ីល្អខ្លាំងណាស់រាជនីកំងក៏រឹកតែល្អទៀតអូហូតោះអូខេបងសំណាញ់សូមញ៉ាំរាជនីកំងតិចហើយក៏សូមប្រម៉ូសិនប្រម៉ូតសារាយសមុទ្រគូស៊ីផលិតផលគូស៊ីរបស់ក្រុមហ៊ុនសម្បត្តិធម្មជាតិដែលបានជួយជីវិតបងប្អូនខ្មែរបានច្រើនមែនទែនសម្រាប់អូខេមិញយើងបានអាន feedback របស់ជិនអេនជេឡាគាត់មានបញ្ហាក្ពះពោះវៀនឈឺក្ពះឈឺពោះវៀនដុំគីហើយរដូវបាក់ជំងឺ4មុខរបស់គាត់បានញ៉ាំសារាយសម្បត្តិគូស៊ីជាហើយណាបងណាអញ្ចឹងសម្រាប់បងប្អូនដែលមានជំងឺ4មុខនេះតោះអ្នកជំងឺដុំគីអ្នកជំងឺរដូវបាក់អ្នកជំងឺឈឺក្រពះ
អ្នកជំងឺពោះវៀនហៅពោះវៀនលេខពោះវៀនសូមបងប្អូនចូលមើលវីដេអូចូលមើលការ live ចូលមើល promotion សារាយសមគុស៊ីបញ្ចុះតម្លៃជូនបងប្អូនរហូតដល់ថ្ងៃទី7ខែ5បញ្ចុះតម្លៃជូនបងប្អូនរហូតដល់ថ្ងៃទី7ខែ5ហើយបាទវិធីអានវិញថយត្រឡប់ហើយក្រោយបាទវិញលេងផ្លាតឯងអូខេបងតោះប៉ុន្តែបញ្ជាក់ជូនណាបើសិនជាបងប្អូនមានបញ្ហាឈឺស្លាក់ដឹងបងប្អូនដែលមានបញ្ហាឈឺស្លាក់ស្ពឹកដៃស្ពឹកជើងហើមដៃហើមជើងចាលើសជាតិអាស៊ីតលើសជាតិខ្លាញ់ស្វាងភ្នែកម៉ាក់បូរីចាបងសម្ាញ់ម៉ាក់បូរីសំណត់ចិត្តអូនជំរាបសួរបងប្អូនដែលមានជំងឺស្វាងភ្នែកកន្ទុយផ្លែភ្នែកមញោភ្នែកក៏ស្រាយសមគូស៊ីជួយបានបងប្អូនដែលឈឺក្បាលញឹកញាប់ឈឺក្បាលញឹកញាប់ឈឺក្បាលប្រកាំងកោះខ្ចាល់ញឹកញាប់ខ្សោយខ្វះក្របឈាមខ្វះជាតិស្ករខ្វះវីតាមីនបងប្អូនដែលពលឡានស្រាយសមគូស៊ីជួយបានអ្នកគ្នាចាឈឺស្លាក់ប្រាទឹកអត់ចាបងដារ៉ាឌីឈឺស្លាក់ពូកែបងឈឺស្លាក់ស្ពឹកដៃស្ពឹកជើងស្ពឹកមកតួខ្លួនស្រាយសមគូស៊ីពូកែណាបងសំឡាញ់ចិត្តអូនអំបើអំបែកខ្ញុំតណាក៏ខ្ញុំជាដែរដល់សាច់ពងកដល់សាច់ច្មោះលេខច្មោះលេខស៊ីច្មោះពូកែតែខ្ញុំសូមដាក់អសមួយថាប៉ុនតែអ្នកខ្លះឃើញផលលឿនអ្នកខ្លះយូរឃើញផលអ្នកខ្លះធ្វើទុកតិចអ្នកខ្លះអត់ធ្វើទុកទេជាជួបមកណាអត់ដូចគ្នាទេបងណាមិនដូចគ្នាទាំងអស់ទេអញ្ចឹងបើសិនជាបងប្អូនមួយចំនួនដែលគាត់ហូបសារាយសមុទ្រគូស៊ីហើយឧទាហរណ៍គាត់ហូបអស់3 4កំប៉ុងអត់ទាន់ឃើញផលអីទេបងសូមបងបន្តទៀតហេតុអ្វីញ៉ាំបានញ៉ាំយាយចឹងខ្លះឧទាហរណ៍ញ៉ាំផ្ទាល់ញុំញ៉ាំសារាយសមុទ្រគូស៊ី4កំប៉ុងញុំជាពីបញ្ហាគិសមាត់ស្បូនតែតាមពិតណាបងណាខ្ញុំអត់ដឹងថាខ្ញុំប្រហែលកំប៉ុងបាត់គិសមាត់ស្បូនទេព្រោះអីខ្ញុំមានជំងឺបញ្ហាគិសមាត់ស្បូនតែខ្ញុំជាឯងឧទាហរណ៍ជួយបងប្អូនចាស់ចាននីដាអរគុណសំណាប់ចិត្តឧទាហរណ៍ខ្ញុំញ៉ាំសារាយសមុទ្រគូស៊ី4កំប៉ុងជាពីបញ្ហាគិសមាត់ស្បូនប្អូនខ្ញុំញ៉ាំសារាយសមុទ្រគូស៊ី8កំប៉ុងបានជាពីបញ្ហាគិសមាត់ស្បូនម៉ាក់ខ្ញុំហូប12កំប៉ុងបានជាបញ្ហាគិសមាត់ស្បូនមីងរបស់ខ្ញុំមួយទៀតក៏ហូប15កំប៉ុងទៅ18កំប៉ុងបានជាបញ្ហាគិសមាត់ស្បូនអញ្ចឹងរឿងនេះវាភាក់ជួងបងប្អូនអត់ទៀងដូចគ្នាទេណាអត់ទៀងដូចគ្នាទេបងអ្នកខ្លះឃើញផលលឿនអ្នកខ្លះយូរឃើញផលអញ្ចឹងខ្ញុំសំណូមពរបងប្អូនចាព្យាយាមចាសូមបងប្អូនព្យាយាមបងស៊ីនួនស្រីស៊ីនួនជំរាបសួរបងសំឡាញ់សូមបងប្អូនព្យាយាមក្នុងការញ៉ាំសារាយសមគូស៊ីដើម្បីបំបត្តិបញ្ហាជំងឺបងប្អូនចាដូចសីណាក់សីញ៉ាញ់ដុំគីកាពះពវៀនញ៉ាំអីមិនធាត់ជួយបានទេសំណប់ចិត្តបើដុំគីជួយបានកាពះពវៀនជួយបានតែរឿងញ៉ាំអីមិនធាត់ហ្នឹងខ្ញុំមិនដឹងទេសំណប់ចិត្តណាជាជូនសុខមករាស្ដីបងសំឡាញ់ចាអូខេបងសំឡាញ់អញ្ចឹងសួស្ដីបងស្រួយពិតចាជីជីតូចចាំសម្រាប់បងប្អូនចាអមីគេទៅលេខចាសម្រាប់បងប្អូនពុកម៉ែដែលមានជំងឺក្នុងរាងកាយសូមកុំតន់អស់សង្ឃឹមសូមកុំតន់អស់សង្ឃឹមបងសំឡាញ់សាកល្បងសារាយសម្រាប់គូស៊ីសិនព្រោះអីមានអ្នកញ៉ាំត្រូវច្រើនមានអ្នកញ៉ាំទៅជាច្រើនចម្រើនអូនលីស្ដីមានអ្នកញ៉ាំទៅស្បែកគាត់ស្អាតអើថ្ងៃមិញបងណាថ្ងៃមិញខ្ញុំទទួលបាន feedback ដែលគាត់ញ៉ាំទៅប្តីគាត់លែងតពេកកូនស្វាអាខោគាត់ឈ្មោះកូនស្វាគាត់និយាយថាបងស្រីអឺខ្ញុំប្រាប់ដំណឹងបងមួយអឺប្តីខ្ញុំតាំងពីញ៉ាំសារាយសមុទ្រគូស៊ីមកលែងតពេកហើយនិយាយឡើងឡយគាត់ចង់និយាយថាប្តីគាត់ដុសសក់ឡើងវិញតែគាត់និយាយកាត់កាត់ចាចឹងខ្ញុំបញ្ជាក់ជូនបងប្អូនចឹងមានអ្នកខ្លះញ៉ាំសារាយសមុទ្រគូស៊ីទៅដុសសក់ទៀតណាបើសម្រាប់ខ្ញុំផ្ទាល់សម្រាប់ខ្ញុំតោះខ្ញុំញ៉ាំសារាយសមុទ្រគូស៊ីសក់ខ្ញុំដោះវែងលឿនសម្រាប់ខ្ញុំណាខ្ញុំញ៉ាំទៅសក់ខ្ញុំដោះវែងលឿនបងសំណាញ់ចាតែក៏មានបងប្អូនខ្លះញ៉ាំទៅមិនដោះសក់ដែរមិនតនីជូនបងប្អូនទាំងអស់ហ្នឹងណាខ្ញុំមានអតីតជនមួយនៅកាចេះមិនដឹងស្ទឹងត្រែងមិនដឹងឯងគាត់ញ៉ាំទៅគាត់ដោះសក់វិញគាត់ស្មាតោះគាត់ចាស់ហើយណាហើយគាត់ស្មាតោះតពេតែគាត់ញ៉ាំទៅគាត់ដោះសក់លីនអេនជេឡាចាអរគុណបងស្រី
พ่อนอคนบองใส่เด็กนี่ก็ชวนพ่อบองใส่ดอซีมีบ้านผลพ่อบองลูกกันดัดลางฉีเรียงระหกจ้าอคนมินแอนเจล่าอคนสนับจัดอคนจุ๊บกาฟิตเบสสารสมบัติคู่สี่คู่สี่คู่สี่คนทุ่ยสารสมบัติคู่สี่ปู่กายนักยมฮอบเอาไปกับป้องบัดสว่างเพลกับเปียผัวเวียนบ้านทูจานเมียนกำลังอคนคู่สี่นะอคนมาเย่อากนบังหุยอากนบังหุยทอดมวยบองอันยำบองอันยำอันยำกาตะกวนอากนบังหุยอากนบังหุยนะบังหุยกอดแท้กอดยำสลายสมัครคู่ซีออกใบกับป้องปัดปัญหาสว่างในชื่อกับเปียผวิ้นจากบานทูชราห้ามีกำลังอากนคู่ซีจากกอดอากนคู่ซีจ้าบองชีไตนะผมโมสันตะบองบองชีไตผมโมสันตะซ้อมปลาไงเทปบองมะสกเยี่ยงสุดได้บองใส่ไตบองอ้อไปเจาะจูบังน้าผมโมสันตะซ้อมปลาไงเทปบองตะซ้อมปลาไงเทปบองสมานชิดอ้นหายใจหายดานโนจอนดานโนสุดได้อ้นยุอ้นยุตาบองสมานโอเคลุ่ยจูบังอ้อผมปลาไงใส่เปิ้ลใส่เปิ้ลก็ใส่เปิ้ลโอ้ออนเชียบเบดองบองเชียบเบดองออนสำหรับชัดบองไอฮอบริชนีกับมอมปะไทยบองปัญหาโรคสตรีนั่งไงพวกริชนีกับมอมจุ่มเนียนคางโรคสตรีคลังมองบองไอฮอบริชนีกับมอมบ้านบองสำนักทะเลซอนะบองนะอัดเตียงบองสำนักปะไต้บะซาทะเลซอขยมนายนอมบองฮอบริชนีกับมอมพวกริชนีกับมอมไอกระเตะโรคสตรีบองนะบองนะไอกระเตะโรคสตรีสำหรับออนบองจันทร์ได้ชาจบไพ่บองโอเคต่ออ่ะแล้วบอลซ้อมโมซันสลายสมบัติคุซีชื่อบอลบอลซันนะต่อประโมซันสลายสมบัติคุซีสำหรับเนจจงเงือกิสำหรับเนจจงเงือดอกบ้านสุดได้สกอนสำหรับเนจจงเงือกันตัวทลายเขียมดอกไทยเมียดิฉันนี่กับมอมลูอ้อนการยมตะขมายเคยบอลใส่ยมยำปูกายนะบอลเอ้ยยาสกีนจับกาเชจ้าบอลสำหรับเนจไทยเมียลูดิฉันนี่กับมอมบอลบอลชาโจเพเตอร์เกย์อาดมนังชายชายเนจไทยในบอลสำหรับนะก็ท่านเนจไทยเมียดิฉันนี่กับมอมอ้อนพวกไอ้กอดไปกอดในขมายกอดเคยบองใส่กอดยามในชนิดกับมอมร้อนนะจ้าเอาก้นบองสมานเอาก้นเอาก้นเอาก้นบองจ้าต่อซ่องประมอสั้นสลายสมัครคู่ซีชูมอมปอนมอมปอนต่อการจอดหลายชูมอมปอนเนื้อตรำตายเด็กเยะเป๊ะปรำปีทั้งไงตายปนหนอนั่นไงปังไงที่ได้บ้างจ้าไปเจาะสลายชูบองหรือซ่องปังไงเด็กไงตีปรำปีขายปรำไงตีปรำปีขายปรำจอดประมอสั้นดิชนิดกับมอมบรรจุตลายหนึ่งท้ายจับโปรโมชั่นบรรจุตำลายสารายสมัครคู่สี่ปีกับปองนี่บ้างนะสารายสมัครคู่สี่ปีกับปองตลายเป็นไฟประมวยบ้างประมวยบ้างตำลายเป็นไฟสมประมวยละจอดดับลายชุ่มเปลี่ยนโอ้โหจอดดับดอลลาร์ชุ่มมองเปลี่ยนเปลี่ยนเนื้อซอสตำตายเจ็ดสับประมวยละตายปนองทุ่นลายเป็นแต่ตำลายตำตายเจ็ดประมวยจ้าบองจิตใจสายเปย์เผื่อแกเตะตรงตัวบองจิตใจนะเจ็ดประมวยไทม์ไทม์สบู่ออลิวรีมูไมอัพกำจัดมังบักมาดอกน้องบัดมังน้องชุดบองบัดดงบัดดงโอเคเจ็ดสับประมวยล้านบองมาใบมังนี้นะใบมังแล้วบองเมื่อชดทองเมื่อชดทองไม่ว่าแต่นายจังเดียดชดทองบองชดทองบุญกับปองบุญกับปองบุญกับปองนี่บองโฮบ้านอย่าเป๊ะบุญค่ายแต่ปรามค่ายแต่ประมวยค่ายแต่ปลาค่ายแต่บ่มใบค่ายตามจ้าตามไม่ตามมาหยุดจ้าดำไล่มาร้อยเจ็ดปีมาร้อยเจ็ดปีบองปั้นใต้จ้องไฟล้านจูโอ้โหเจ้าไพ่ลาชุดละซ้อมร้อยห้าปีโอ้ยร้อยห้าปีไทม์ไทม์ฟูไทม์สบู่ออลิวชุดบองมาดองมังนะมาดองมังเน่ไทม์สบู่ออลิวหรือมูไม่อาบกำจัดมุกบักมาดองขนมบัดมุกน้องชุดบองมาดองมาดองไทม์ฟอมกากระลาบฟอมกากระลาบดองมุกไอซ้อมบัดมุนบัดสนามกิมฮีเอาคนกิมฮีจากฟอมกากระลาบสำหรับคัดสบายซอคักสบายบ่มบัดสังวาโกเคยประกันมวยจ้ะยังไทม์ชุดมองปีเดียดโอ้ปีเดียดไทม์เชิญกับสี่โอ้โหจ้ะจันตีชาโจ้ไพ่สนับจัดจ้ะเจ้าในบองเคยประโมชั่นไทม์ชุดมองชนะชนะเหมือนแต่จ้ะประโมชั่นไทม์ชุดมองชนะบองสมานจัดเป็นแมนไทจ้ะไทม์ชานจานจานจานบองแมนไทบองจ้ะไทม์ชานจานจานจานบองสมานจัดนะบองนะจ้ะจะมอบออนสมอบออนรุ่นร้อนโปรโมชั่นถึงอักนีนะรุ่นร้อนโปรโมชั่นบองจองบางกาไปจอดถลายสลายสมบัติกูซีจะบองจองบางกาไทยโปรโมชั่นสลายสมบัติกูซีบองอัดติงบานจ้ะบองเอไปประมาณนั้นได้หอแต่ที่งานเธอไอ
ดอกไม้ถูบองเอฮัดไอ้บานบองโจจัดโอมาแล้วคือนิสัยบอโอนโจจัดเฟอร์บอนจุนฟอบอไอ้โอนเฮงเฮงบานจ้าจะเรียนสู้บองเอซาตึกซาตึกบองเอจุนบอนบองเออาก้นบองเออาก้นบองเอนะอาก้นบองพร้อมสนับจัดสนับจัดโอนอาก้นบองเอบองพร้อมสนับจัดโอนบองสักเฮงได้บองสักเฮงใช่ตับบักเฮงตับบุญเฮบอสมมหอบบ้านบอสมานเช็ดอ้อนบอสมมอ๋อปอนยำสลายสมบัติคุซีพ้องปอนยำแบบวิจิณีขมงพ้องจ้ายำบ้านด้วยคณีบอสมานเป็นแม่ท่านบอสมานอัดเมียนพาปักปอไอ้บองโอ้โหแม่ท่านอัดเมียนพาปักปอจิปโอสกับเพียนเตเปิดพาปีนั่งคือจมนุ้ยวิจิวเพศรูปเชียดด้วยคณีจ้าปะหายปีนาเกตบาปะดาไซแลนปะหายนาเกตอะไรปะหายนาเกตแมนนองดังอับกันนาทีกันพยืมเพลงใจกันชาติมาละโอนพึ่งเงี้ยยงจับมือเมียนเตอร์ตั้งเตะโอนตั้งไงตาบองตาเรื่องบองนะผมโมสนวยแต่เปิ้ลไงจะบองบองเตะตัวบองนะไงนี่สมองจะมาบองเตะตัวบองสมัยจนหายตัวบองนะบองติ่งตอแล้วไงบองตาหัวไปมาโชว์ไปดักผมโมใส่นานเลยมั้งฮะตาโอเคเสียบองเสียนะทำไปตัวผมโมสนวยพิเศษสายคุซี่จำติดเดียดักผมโมสนวยจริงๆกับผมไปบองที่บองนะตาโอเคสลายสมบัติเซตานแหน่ริดองมาแม่เนี่ยตรงกี้ชื่อสละหังมาหังเจ้าโอโหโจมาบองนะปูกายนิดมวยนะพอริดองมาบองสวบปากกายมันปากกายแอบองตามจำตามอันเหมือนยังไงใช่ดิจินี่ไม่ห่วยข้ามเสือคลางตีนะเกตโตรไหลเลยไอ้บ้านโจ๊กบอลเฟิร์สบุกเลยบ้านบอลนะใหญ่จุดบ้านนี่โอเคต่อต่อโอเคสมศรีสายบ้องต่อโอเคสลักตกไม้บ้องโอนนักล่าแต่มีปัญญาชื่อหรือดอกไม้บ้องโอนนักล่าแต่มีปัญญาชื่อสลักเล่นเล่นเอาคนเล่นเล่นบ้องโอนนักล่าแต่มีปัญญาตักนูปายตักนูไพรบ้องโอนนักล่ามีปัญญาหามไม้หามจืดบ้องนะโจมบ้องปูกายเล็กมวยวันนี้บ้องสมัยมันเยอะเทียบตัวบ้องนะบ้องลำผ้าสุดใจบ้องไงนะบ้องลำผ้าเถอะมาลายพวกไอ้พวกไอ้ชี้ไอ้เถอะลายไอ้บ้องโอนสับประชดบานดังงะท่าทับิกาบองโอนไรชูบองลำพาดเลียกมานั่นคือบานสำหรับใจกดบานชี้ใหญ่มาไงเทียบบองลำพาดจะมาลายนะบองนะจ้าต่อต่อผมโมซันบองปีกับบองไปสับประมุ่ยลายบองนะบองเต็งเป็นยังมังเนี่ยเลยเนี่ยโอ้โหจ้าบิ๊กจ๊อกชวนบองตอกลาเพลียมปีกับบองไปประมุ่ยเจอบองตอกลาสาวเจ็บประมุ่ยนั่นคือไงบองยกไปประมุ่ยดอกดอกก็สาวเจ็บประมุ่ยคือจะแบกกันเลยยัยโอเคยัยเจ็ดสับประมวยล้านบนตัวบ้านสลายสิบปีกับบองสตับบองเจตรากดอาฟิตเบกมะขยมกาดงกี้โฮมมันตอนออกปีกับบองพ้องอ๋อตัวมือแปดดิออกตัวมือแปดบองบองจิตเวียนบองสุดหลังสตับฟิตเบกบองบองวันนี้ซ่อมชีบอ่ะโฮมโฮมช่างปัญหาช่างเรื่องนี้คือมองบองจิตราก็แท้มักขย่มกาจึงดงกี้โฮมันตอนเอาปีกับปองพองออกตัวมือแปดแปดท่าบัดอาหอยละอละอนุใจละอนะไอ้เก๊ะบัดอาหอยละอนุละอใจโอนเอ้ยอ้อนละทอดฟิตแบบมวยบองสำนักจัดจ้าบองจิตราก็ท่ามาได้ก็มีปัญหาจึงดงกี้โฮสลายสมบัติคู่ซีเอาปีกะกระดาษใส่เนื้อสไลด์สนับจัดโฮปอปีกับป้องออกตัวมือแปดนี่ออกตัวมือแปดอันเป็นออกตัวไอ้โก้ยนะออกตัวมือแปดอันเลี้ยดงกีอาฮอยละอ้อนุละอ้อสลายสมบัติคุ้มสีเนาะออกก้นมองจิตราก็สนับแค่สนับการเอาฟิตเบสสลายสมบัติคุ้มสีต่อต่อประมงสั้นสั้นประมงมองต่อปีกับป้องแปดสับประมือละบ่งเต็งไปที่มองเนี่ยเลยนี่ประมงสั้นสั่งไปไงเด็ดนะบรรจบชุนบ้องตับตัวลาซ่าจิตประมวยบ้องเจ็ดสับประมวยละบองตัวบ้านสลายสิบปีกับป้องโฮบานปีคายปีคายแต่ละใบคายแต่บุญคายบ้างนะไทยสตั๊ดสบู่กับปูสบู่โอ้โหสบู่โอเลี้ยวบองสำลันดกมกกับจัดไปหาคลังมกมันกระบาดความมันกระตุ้มมันกลับมันโรดกครัวกับจัดไปหาคลังครัวคลังเตี้ยสายกองกับตัวหนุ่มว่าบองมีจำสัตย์ใช้ใช้บองอะไรสีอ่ะอ่ะอะไรสีบองสักแห่งใช้สักแห่งบองสักแห่งเกณฑ์สีใหม่ตัวบองบ้านเกณฑ์สีนิดอากนิดนิดกายเล็กมวยบองสำลันสลายประตูสี่ตั้งแต่เริ่มมีการคายมาเจ็บใจเจริญรอนบองบอสเซม่าเลี้ยสู้หกบ้านตาสนับจัดจ้าปากกาลิงมวยไม่มาเจอกับมันมาเลือกคอมเมนต์มาต่อโอเคจังปีกับป้องไปผมบุยบ้องนะบังจ้องจุนบ้องตาปลาซาจิตผมมวยไทม์สบู่เลือกบ้องมาดมนะบ่าวบ้องจะบุญต่อบุญกับป้องมือร้อยเจ็ดปีบุญกับป้องมาร้อยเจ็ดสิบปีละหกบ้านบุญท้ายปรางท้ายผมบุยท้ายเติมใบท้ายบ้องนะบุญกับป้องมาร้อยเจ็ดปีบังจ้องไอ้ป้องมาไพ่ละสามร้อยห้าปีนะสามร้อยห้าปีมาร้อยห้าปีละไทม์บองไอโฟมเลยบองไอ
ดมกช่วยบ้านพวกป้าปัญญาจะไปมกกันคอยปัญญาจมอัดรวยบ้องนักบอกแกนะบัดปัญญาพาวมกบองเงินค่าสังวาบัดสังวาเด็ดน้อยบองมวยแทนสบู่โอเลี้ยบองไปต้องไปเหลือเด็ดจังป้วนกับป้องไปร้อยห้าปีนี่หกบานดูดคายปรามคายจนใบคายนี่ไทยบองปีมกนี่รู้ร้อนบ้างนะปลอมโมซันนาซาแต่ปรำเปิดไงเต้เลยบองไอ้ปนน้ำมาไงสามอายุจ้าโอเคจ้าสมแม่โจมันติ๊กน้องบอกกันคงเป็นบกน้ำนั่งไงยังสมเจอวันยังบอกเอาของไหนยังไม่มันโจมันเล่นยังบอกคือการไงพวกยาตาการยมจะใช้พิกิ้งเพย์เอลไม่ต้องนะยัยมามันยังไงยกกระดาษชุดมอดคือน้องยังสามโจสะตักมอดเบียเบียตักมอดหลังปิ้งคาร์โนก็มาเบียท่าเบียเบียโกนนะไปเนี้ยมองโอนายกับเนยกับบ้านเบียไปฉลองไปยังอ่ะมาจะกระดาษให้ก่อนเบียยัยนั่งกระชองได้สหายน่ะก่อโจมพลิกมือมาชนลืออ่ะลืออ่ะไม่ชนโอเคบอสสำนักจิตอ้อนจ้าสุดได้เดวิดสุดได้สนับจัดจ้ากระสุนตาสลายสมองคุซี่สำนักโกมาประมาณแค่ประมาณบอสสำลันสลายสมองคุซี่หกมาสลันมีพอเลยบอสนะจ้ากีตักหกมาตะบองบองไม่ฮะกีตักมีเนี่ยชี้เฉินตะบองกีตักกีสัตจ้ากีตักกีสัตกีคลังกีเชี่ยมสลายสมองคุซี่ปุกายนะจ้าอักกำนาตักกิสักกิคลังกิไอเตบองหกเจียบานเด็กเหนียขวานอายุหันชาบเคิงพาชาบเคิงพาเลื่อนเทวตุกหรือกับมันเทวตุกจูบง่ายสำหรับจัดยมไปเจ้าชุนไงมาเนาะในจังเงยยมนับขาดตะไก่กอดดวลมาโตมาจะเฮียงมกวนนักติดนับเป็ดกอดจีฮากอดกันสลายสำหรับกุศิบัดหัวไงบัดนานะนั่งยมใหญ่ไว้แต่ยมดังไงสำหรับจัดปันตายยมเหมือนแม่นายนอมแผลบเอาชุบชุบง่ายมาติงสลายสมองคุซีแต่บัดน้ำเตะกรอนแต่ทำเมียนเนี่ยลูกบัวกดไปแต่กดเชียกดบัดสลายสมองคุซีบัดน้ำมาเลยจ้าจ้าบองลำผ้าจำเริ่มเตะหาวจำจุบเนียนนะจ้ากีตักปากกาหน้าบองชื่อสักดงเชิงหกบ้านตาใส่เนี้ยชื่อสักดงเชิงหกบ้านใส่เนี้ยปากกาการสนับจัดโอเคจังสำหรับบอมอ๋อปกไม้ดำเนินจึงดงกี้ไงนั่นคือยึดบ้านฟิตเบสเนี่ยจึงดงกี้ใช่ไหมบ่ทั้งไงมันยึดบ้านฟิตเบสเนี่ยเลี้ยงจมูกเฉินนะบอมมีปัญหาดงกี้ชื่อสละสปักได้สปักเจิงหามได้หามเจิงจ้ะบอมมีปัญหาใส่โอนบองจันทองกับปงทมใส่โอนบองโฮสไลสมดคูซี่ละออนนะบองโฮดำไล่เจ็ดประมวยอ๋อบ้านไอ้ฮอปปี้กับป้องบองบานเชียร์เจ็ดสับปีรอยห้าไอ้บองรบกรบเปียชื่อขนองชื่อจังแกอ๋อคนบองจันทองกับปงทองจ้าอ๋อคนบองสำลันทอดมวยบองบองจันทองกับปงทองก่อนอาฟิตใบท่าใส่โอ๊ตบองฮอปสายสมคุซีละอ๋อน่ะบองฮอปดำไล่เจ็ดสับปมวยละบองเชียร์บานเจ็ดสับปีรอยบองชื่อเมโรกับเปียบองชื่อโรกับเปียนั่งชื่อขนองชื่อจังแกจ้าอากดบอสมัยสำหรับการเอาฟิตเบกสลายสมบัติคูซี่จ้าไปเช็คช่วงบอมโอนแบบพอสมบัติความชี้สลายสมบัติคูซี่นี่คือเล่นชีกานะเนี่ยเล่นบัดหายปีมุนยึดบัดเล่นชีกานะบองนะใต้อะไรนี่ดาบใบเชี่ยวเวียงการคลายบันล้อมเชี่ยวเวียงการคลายบันล้อมผลิตภัณฑ์สลายสมบัติคูซี่จ้าคือไวเล่นชีกาจบระเบลแต่มดองบองนะเล่นเป็นชีกาคือจบระเบลแต่มดองจังอาเมียนเนี่ยใครมันล้อมมองมาเนี่ยมองโอนบัดไทยมันปลุยมันบารอมเต้จ้ะตอมจานาโอ้ยชนสุเพศนับจัดมองชนสุเพศนับจัดตอมนั่งแมนตอมต่างอ่างนั่งไงนะอากาตอมนั่งคือเกลียต่างอ่างสำหรับจมือจมือนี่เกตอมอันนี้จมือนี่เกตอมอันนี้แมนตอมต่างอ่างให้สนับจัดแมนตอมต่างอ่างให้สนับจัดตอมตามพวกจมือเก้โอเคไปเจอจูมองโอนสลายสมคุซีเป็นเล่งชีการจอมเนี่ยมีเล่งชีการนะเนี่ยดักทาสำหรับความชีดดักทาสำหรับความชีดให้เล่งชีการมาจ้ะบัญชีท่าประพาสำหรับความชีดเมนโจลาโบเมนโจแลบแต่กลุ่นเพียบบานตำเต๋อกระซุ่งสุขาไปบานตัวสกอเมนเจนเล่งชีการจูนป้อนแตกกรุบประพาสำหรับความชีดแต่งออกคือสแต่เมนเล่งชีการต่างนี่สบู่โอลิวมาดมดับละกับเมนเลนจีกาจุ่มมาโอนเลยเนี่ยเฮ้เลนจีกาครุบหลับพ่อต่างอ้อแต่มดองจ้ะครุบหลับพ่อต่างอ้อแต่มดองกิมเฮเมืองกิมเฮสนับจัดอากอนกิมเฮ
จังครบประพาสำหรับธรรมชาติแตงอ้อคือสัตว์แต่เมียนฉบับปีกระทรวงสุขาภิบาลแตงอ้อบองโอนไอปลาปลาดาวจมหนกเจ็ดบ้านอัดมีพอปักปอแต่ไงกร่อยนะอัดมีพอปักปออย่างปุ๊บสกปรกเพียสบายสกปรกเพียขนมเรียงกายบองโอนเตะใบไผ่ใบปลุยใบบล้อมไม่บองนะจ้ะอ๋อชินนัดอุณหภูมิสลายสมองกูเสียตอมเบียดมีพอปักปอไอออนแต่ก่อนยูยูจีอยูจีสำหรับเจ้านะยูจีนี่นี่จะกระสได้สนับจัดแต่ปั้นนั่งไงสลายสมดคูซีจ้ะช่วยบ้านรอปัญหาจมือหรือโดนบ้านยางกระป๋อประมาณกระป๋องชีสนับจัดซาซาโปรเอออัดกำหนดบ้านกิมราดดอมได้กิมราดดอมบองเมงฮะเลยโซนไปผมปลากระเดยพรำโซนใบบองโซนอะไรบองเยอะโซนไปผมบุญโซนไปโซนปลายผมบุญกระเดพรำโซนใบยมจังผิดเลยคนไอ้ที่นั่งคานดูอยู่วะโซนปลายมวยกระเดบุญปลายใบบองจ้าโซนปลายมวยกระเดผมบุญโซนปลายมวยกระเดบุญปลายปลายใบเถอะไงเนี่ยโซนปลายมวยกระเดบุญปลายใบบองสำลันโซนปลายปลากระเดพรำโซนใบบองสำลันโซนปลายปลากระเดพรำโซนใบบองสำลันนะมดนี้ประสัดเขาคณีมองสำลันจ้าชิมิบซัวลูกปูดูก่อนอ่ะมิ้งเอ๋มดนี้ประสัดสมรภูมิชีดังตรีดานาจิมนุตมวยเขาคณีบองเขาคณีลูกปูดูมิ้งจ้ากรมฮนเขาคณีจ้าขอรัฐายังเพื่อสับหลักทอดีคณีโอเคบอสมานต์ต่อแล้วบอลโซ่ผมโมซันสลายสมบทบอลจันท่าบอลรัฐาได้บอลรัฐาสลายสมบทคูซีสำหรับบอลโอ้ดมินจึงือดดงบาสดอสัตจมอดงกิโจบอลชิคกี้พายเวียนโอ้ปกายสำหรับจัดนาทายติดบ้านแต่บังกรัมบังกรัมชาโจไพบอลบังกรัมชาโจไพเตอร์คือเมียนเกอไอคังดำน้ำชายชายในไทยบ้างนะจ้าดำน้ำชายชายในไทยบ้างสมัยโอเคในฤดงบ้านฤดงบ้านดอกซัดจมอกดงกี้ชิคก้าลายออกกำลังซาโกจ้าแรงระดับจกปูเปมาระดับห้ามได้ห้ามเชิงสปึกได้สปึกจึงชื่อสัญลักษณ์ฤกษ์สว่างแพร่กันตัวไทยแพร่เลือดชีดอสิดเลือดชีดคลั่งจ้าแบดงฤกษ์คลายรูปแบดงโปแลนด์ก็จ้าเนื้อฤกษ์ชื่อก้าชื่อก้าปักกังจ้าชิคก้าปักกังก็สลายสมบัติคูซีช่วยบ้านได้ปุ๋ยยมตัวบองยมตัวปิมมดยมชิคก้ารอทั้งไงแต่หน้าเป็ดยมยำสลายสมบัติคูซีเต้คือยมอัดได้ชิคก้าเตะอันนั้นสำหรับยมแล้วแต่พอได้ยมตัวบ้านน้องโกนั้นแล้วแต่พอได้ยมตัวบ้านคืนจังแต่บองโอนชื่อก็ชื่ออัดต่ออัดหรือกับบองโอนก็ท่าโอ้เวียมได้นะวิเชตแต่ก็ห่อวิเชตแต่เปลือวิเชตแต่สาวบองวีโอเคอะไรเต้ไฮลิลี่ใส่จะบองโอนเกิดนะสั่งบอมโอนกระเต้แต่บอมโอนไอ้ตามดานเก็บบ้านนะตามดานบอมโอนจ้ะก้อนกระดาษไม่แน่เชี่ยแต่บอมมาเร่งก้อนกระดาษไม่แน่เชี่ยแต่บอมโอนไอ้ตามดานการลวดบอกกระมุนบอกพอมเชี่ยบ้านทำเมียนเนี่ยยำเตยเชี่ยหรือก้อนมันเชี่ยบอมสมัยนะจ้ะจ้าบอมสมมติไอ้กระเตะโตนะบอมสมมตินะต่อโอเคบอมสมัยสลายสมบัติคุ้มซีผมโอนสั่งไปแซ่ไปเช่าตลาดชูบอมโอนสั่งปังไงเตี้ยนะโปรโมชั่นบรรจุรำไรสารสมคุซีต่อจูนมองโอระยะเป้ปรำปีทั้งไงตีต่อจูนมองโอปรำปีทั้งไงตีทั้งไงตีปรำปีคายปรำไงเปิลคายแผลยิ่ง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 ไงเปิลคายแผลมองไงเปิลคายแผลนั่งจับโปรโมชั่นสารสมคุซีไปเจ้าตลาดยี่บองต่อในบอลนั่นเนี่ยสุดใจบองสุดใจปูทองเนี่ยบ้านบองบกห้าสลายสมองกุ้งเสียเมียนพอปากปอนอยู่บนสกปรกเชียววิตามินจมูกเปย์ปูทองเนี่ยบองนะบองวิลล่าสลายสมองกุ้งเสียละอ้อปัดแมนใส่โอนเนี่ยมาได้บองกอดปิซาอ้อมวยกับปองไอ้เลิศกอดบานทูจานฮากอดดาวรวยเป็นเฮาโอนอ้อก้นใส่โอนสมองทองเชียจูนปอกรมฮนลุกการตัดนัดแม่แต่จูนความตรอจานอ้อก้นบองวิลล่าก้นบองสำนักอาก้นบองสมานเจ็ดออนถอดมวยบองจ้าบองวิลาก็ท่าสนาสมัครคุซีลออนนะมาได้กวดโฮปอ้อมมวยกับป้องดาวบานวิ่งจ้า
อาดีย้ำดีชนีกับมอมรอนะจ้าเอาก็อาดีสำหรับเจ้าแต่อาดีมวยจากดีส่งฟิตเบรกไทม์ที่มัดดีนะปนักกิโยได้เอาปนักกิโยเอาแต่เอาฟิตเบรกดีชนีกับมอมเขี่ยวเหมือนควาตักกิโยจางกิโยโยต์อ่ะมันงี้กี่เอาฟิตเบรกดีชนีกับมอมตีมันงี้เอาตีโอเคมาสำหรับต่อนี่สไลด์สมัครคูซีมันนี้จ้าบองจ้าจ้าบองอมยงกับปลาไฮล์ออมแมนบองกอดรูดบัดอะไรกอดบัดไฮล์ออมแมนบองออกแต่ปีกับปองเตลออนปลาหน้าบองออกก้นมันนี่ออกก้นออกก้นมันนี่สนับเชิดออกก้นอย่างพวกกาฟิตเบกสลายสมบัติคู่สี่โอเคก็เป็นปัญหารูดบัดตัดอะไรส้มผมมองสั้นสลายสมบัติคู่สี่ชิมบอลปีกับปองตลายปิงไปประมวยนะบองนะปีกับปองน้ำลายปิ้งแปดสับประมวยล่ะบองติงเป็นเนี่ยเลยนี่เมานี่บรรจดดอกดอลลาร์ชูบองโอนบรรจดดอกดอลลาร์ชูบองโอนเนื้อซอสตำตายเจ็ดสับประมวยดอลลาร์เทปบอสมัยอ่านที่แบบไหนท่านนี่อ่านเอาเองอามุกคิววันดีเบียบโฮมมาเจจ้าบองวันดีสนับจัดโอนผมเบียบย้ำเมียนกระดังนายนอมบองนะเมียนกระดังนายนอมในการย้ำบองสมัยจ้าบิลลี่อมยมกวดปลาหอยละออนนะมันสไตล์เลยเตะออกก้นบิลลี่ออกก้นสนับแจ็คกินยัยหลังลอยบัดหูบัดได้ดังไม่อับดอกตะกอนกินได้บัดอะไรดอกก็บัดอะไรขึ้นไปหาไปจังอ่ะต่อโอเคมาสนายโปรโมชั่นได้ทีนี้โปรโมชั่นสนายสมัครคูซี่ไอ้ยาพูลคูราสนายสมัครคูซี่ปู่กายแมทบองมาได้ขยมจ้ายุกเจ็ดสักน้ำกอดโอนถ้าชื่อจังจะไอจบถึงแกงเงือบรวยเตะกอดยำเจ็ดมือกับปองแล้วกอดไอดาวบานเบอร์กาทอมมาได้เตะได้ให้ตูซับปีนี่เก็บบานฝึกเบนมาได้ดาวบานถึงขี้เนี่ยบองวิลามาได้ก็กระดาบานเว้งบองกูรามาได้ก็กระดาบานเว้งเดี๋ยวซาสลายสมบัติคุ้งซีโอ้โหบองโอนจังดังยิมไลน์ตัวสามานี่มวยปีใบบุญแผ่ผมมวยบําใบบุญดับมวยดับปีใบใบดับตัวสามยิมไลน์ดับใบตัวสามบองสมัยติ๊กนะยิมไลน์ติ๊กนะบองนะยิมไลน์ดับใบตัวสามบองสมัยยิมไลน์มวยตัวสามมวยตัวสามไลน์อัดลอยบ่ไลน์ดับตัวสามไลน์มันลอยโอเคบองสมัยบองกูแร่เอาคนบองกูแร่สไลด์สมองฟุ้งซีปูกายแมทบองมาได้ขยมจ่ายยุคเจ็ดสิบแปดโอนถ้าชื่อจะอังจะไอจบถึงแก่เงือบรวยเต้กวาดยามบานเช็ดมือกับบองอ่ะเลิกกวาดดาวบานเทวกาบานทอมมาได้ไงช่างงานของเทวกาบานจังนะจ้ะโอเคบองวิลล่าก็ท่าสไลด์สมองฟุ้งซีเราเอาเป็นแมทใส่โอนเนี่ยมาได้บองกวาดปิศาจอมือกับบองอ่ะเลิกกวาดทูบานจ้างกวาดเงือบดาวบานเฮ้ยออกคนใส่โอนสมาร์ทคอมจีดออกคนบองสมัยไงจ้ะสตาฟสตาฟิตเบสสลายสมบัติคุซีจ้ะสู้ท่าสลายสมบัติคุซีปกายอัพวันใหญ่บองปกายคลางไอยาบองแกนทองกับปงทองมาตีได้บองฮอบบองออยออนพญาอาชดน้ำไหลมร้อยห้าปีบองตีดสลายสมบัติคุซีละอ้อมแม่เสียออนสลายสมบัติคุซีละอ้อนนักเสียออนละอ้อนนักนักเหรอละอ้อนนักนักตีอ้อก้นบองสำลันเอาก้นบอลสมานแกมทองกับปงทอมจิมเบซูนกับปงทอมทอดมวยบอลคลิกทอฟิตแบกไอเช่นบิคลิกทอดให้มันตั้งนาตีตุกเจ้าฟิตแบกเฉินไปบางบอลนะฟิตแบกเฉินไปตุกเจ้าเอาไม่มันพองตีตาสำคัญสลายสมบัติคุซีเน่เน่เน่ให้มือริชนีกับมอมร้อนนะบอลเซอร์โอนเก๊กเอาฟิตแบกในกล้องในกล้องชาร์ตเอาในกล้องคอมมอนเหมือนกลุ่มไปก็เอาฟิตแบกในกล้องคอมมอนเนี่ยก็เอาอีสวานารีสุดได้บองสวานารีกดเอาฟิตเบรกน้องไล่กดเอาฟิตเบรกในขนมชาให้เป็นลุ้นมาไหมไม่บองไม่กดเอาฟิตเบรกในขนมชากระทาที่ชนิดขมมลอนะก็อาจจะปนนะจ้ะเราสู้แทนที่เราก็ตรับเตียงนั่นไงต่อแต่เอาเอากระลากดมันกดเอาฟิตเบรกไทยโอเคบองต่อจ้าสำหรับบองโอนจ้าบองกูแร่ออกคนดึกนิ่งไม่ออกคนเลยโอนออกคนบองไปแต่บองเอาฟิตเบรกนะดาราซ้ำจอมอกโกนบองอ่ะแหลกสีอุซาตั้งจมอกไอ้เลิกบานถูห่าวเตะได้คือบองดารามวยอ๋อโกนบองดาราโกนก็แหลกสีจมอกไม่ยอมอ่ะจ้าอ่ะเลิกย้ำสลายสมบัติคู่ซีบานถูไวจ้าแค่นี้อ่ะแหลกสีจมอกสลักชื่อจังดำรุ่ย
จากสปุกไตเชิงชื่อจึงแก่ชื่อจึงโกงดงกี้ชื่อกระเปียชื่อเวียนหรือดงมาร์ดดงสั่งจมอกดงสั่งปุ่งก้อสปุกไตสปุกเชิงหามไตหามเชิงสว่างไฟกับตัวแทนพนักตัวริงไรโรคสตรีสบงสบงล้วนสบายสมบัติคู่ซีปู่ไก่โอ้สปุกไตเชิงปุกไก่นะบองไลไลบี้บองไลบี้สปุกไตเชิงปุกไก่บองสำลันสปุกไตเชิงปุกไก่บองสำลันยมขมิ้นเต้แต่มะยมกดติงละโหดออสไตเลยเต้ปลัววีละอครัวซายมอเลิศสกปรีบละอนแต่อ้อมองอ้อก้นสารายสมบคู่ซีนะอ้อก้นบิลลี่สนับเจ๊ะเจ๊ะอ้อก้นสนับเจ๊ะเจ๊ะลาลิงบอสเอโอสายสมบอนนักยมชื่อรูดงมาดาวเหมือนกันไอ้เลยขยมปลาเอามือกับบองไอ้เลยชี้หายบองลาลิงเตะได้มวยโอ้โหลาลิงทอดมวยสนับจัดทอดมวยบิลลี่ฟิตเบย์ออทอดต้องออกทอดให้ตึกเจ้าออกก้นลาลิงกับทารุดงมาก็ด่ารัวชี้นะอ่ะเลยก็ชี้นะปากกายนะสายสมบัติคู่ซีนะบองนะสู้สายสมบัติคู่ซีปากกายบองโอนเม็ดดมสัตว์เนี่ยดอกปลาสลายชีออสโอนจังเวทเตสนับจัดกงกันยาเมียนไอชีเฉินเกี่ยวกับการสนับจัดโอนองตาบานใจยูที่โอนเคยไงทิดาใส่โอนมองชาเตอร์เพย์กวาดทาจำสัวโอนสั้นจำโจมนังจ้าบองทิดาจะยมแผลกวาดนะบองนะบองไปยมแผลกวาดอัดเมียนไออัดเมียนไปนะเห็นแต่ตัวนังใช้ใช้บองโอเคต่อบองโอนฟิตเบย์สลายสมบัติคุ้งซีจ้ามาลิซาสำนักจัดบองโฮผึกปีหลังปีสำหรับบองอายุจับปีทรายสักงามจบผึกปีหลังปีบ่าวบองเพื่อตกบองปะทอยยามผึกมวยหลังมวยดาวเปย์บานปีตึกแบตตึกกระบองยามผึกใบหลังใบใต้บ่าวจ้าจ้าอายุจับปีห้าสักงามนางใจโฮบานผึกมวยหลังมวยโฮบจีรันเพื่อตกบองนะบองสำนักจัดเจสนาได้เจสนามันนัดห้ามไม่ช่วยประมาณจำติบองจำติบองบ่าวสันเจสนา I love you สำนักจัดเนี่ยเรียกพ่อได้บองจันทองเราปองต่อเอาคนบองบองเปิลสุพีสุดได้แจ๊ขยมปลาแต่งครัวซาเอาคนบองเปิลสุพีสำหรับเจ็ดออนเอาคนบองเปิลสุพีใส่ออนขยมก่อนย้ำหมักขยมก่อนย้ำก่อนทานออนนะเอาคนบองใส่ออนเอาคนบองสำหรับเจ็ดออนเอาคนบองโตโตนวาปีสุดได้สำหรับเจ็ดโตโตนวาปีสุดได้โตโตพี่ดารัชชาบองตอมตามกระนั้นนายนอมบองสมานเชสนาอากุนเชสนาโตโตโนวาเกตังครูนั่นแน่บัดยูนะโตโตวิสนาได้บองทำไมตัวเลยมั่วห้องสนาสมบัติคุ้มสีบ้านถ้าบองแต่ก่อนแต่บองเพื่อตกนะบองนะบองเพื่อตกบองสลายยังไปเจาะจูบองอ่ะฮอยจ้าบองปูทมจับปีบวงคายลังเต้าหกสายคูซีละอ่อนนะบองน่าเกี่ยวเพลวิตามินจุ่มน้อยเนี่ยปูทมโตโตโนวาปีเนี่ยจิตแตกยมปราสายเจเจทานละอ่อนนะจ้าเอาก้นโตโตสนับจ้าโตโตเอาก้นโตโตบองเทราบองเล็บอามัวกับบองเชียร์หรือดอกมาเก้าสับเปรย์เอาก้นบองสำนักจะได้โอ้โหโตโตโนวาปีเอาก้นสนับจ้าเอาก้นบองเทราก่อนยามเอามากระป๋องชีกาสเปรย์ลื่นนะบองสมานลื่นขลังลื่นสหายเนี่ยหกมากระป๋องตอนชีรอเรื่องมาได้สอบบองใส่โอนนักเพื่อครูมาดองดองเกินหลังลงโอ้ยใส่สวยโอ้ยใส่สวยจองใส่สวยสนับจัดถือบาดเจ็บนะไอ้เก๋ใจมือตั้งมาชั่วแข็งนะให้มือมาแข็งนี่ไอ้เกย์โมกเมียนลอยให้มันกัดยะมูน่ะไหนบองสำลันโอ้ก็ซวยโรยะมูน่ะนะจ้ะยะมูน่ะนะเลยมาอัดลายบองไหนนะอันนั้นอันนั้นบุ๋มใบใบแก่นี้มาชั่วนี้มาชั่วนี้ให้มือมาชั่วแข็งนี้มาบานข้างนั่นจังไม่จังกัดไอ้สมาร์ทไฟสไตบองโอเคปอนเมอร์ฟิตแบกเซนบองนะบะเมนฟิตแบกปอนอันฟิตแบกชื่อบองปอนเมอร์นะสปอนสโลตฮอปสายสมองคู่ซีปกายบองสำลันเรือนใส่กายสไตใส่กาย
คบองสำลังโอ้ออกก้นโตโตนาโนวาปีโตโตโนวาก็ทานยมผมหมดก็เปล่าโอ้ออกก้นโตโตสนับจัดออกก้นออกก้นสนับจัดโตโตออกก้นโตโตโอนยำออกไปกับปองฮาวกงกันยาโอเคบองทีทีคู่ซีสำคัญก่อนทำมีเนี่ยคลาสก็ลุสลายประเภทเซ็งก็ทาสลายบางยมก็ทานั่งสลายบางใส่โอนที่เพียบสุดได้บองเนี่ยก็ทาสุดได้บองสมพรสกับเพียบประกันเนี่ยมาได้สลายคู่ซีหล่อปราณบองใส่จ้าออกก้นบองประกันเนี่ยมาได้สานเซฮายำยำเปียติดฮาหรือโดบาดบางทูเจนะอ้อก้นบองเซฮาอ้อก้นบองรักนี้ปองรักนี้สุดได้บองบองอ่ะไปเจ้าจู้บองเมื่อรุ่งเรียงสลายสมรคูซีจิบ้าผัวไอ้เมียนเนี่ยคลาสก็ท่าอันนั้นให้บองเซอตามปัดแม่บางโยเม่เจ้าสบองเมื่อจิบ้าให้บองสู่เล่งจีกาให้เล่งจีกาบองนะเล่งจีกาสลายสมรคูซีเจ้าสบองโอนเมื่อรุ่งเรียงสลายสมรคูซีจิบ้านะอันนี้คือสลายสมรคูซีบางโยมตัวแต่มาลองจ้าบองกรมหุ่นของทอมจีดเปรนคูซีนะบองนะมีฉบับปีกระทรวงสุขาภิบาลบองสมัยจิตโอนป่ะปมอสั้นไปเจ้าตะไลนะต่อชูบองโอนเราหดเราแค่ตีปรำปีแค่ปรำบองนะไงปอลยังนั่งบองเยซูสนับคุณไงปอลโอนตือมาคอยอุ้งออกก้นสนับเจ็ดใส่ห้าบัดน้ำบองใส่ปืนมือชดประมาณบองนี่สไลสมอคูซีปีกับปองไปสับปรำมวยดอลลาร์บองสมัยเจ็ดปีกับป้องดำไล่ปิ้งไปสับปรับมวยเดี๋ยวแหละปนท้ายเป็นนี่เหรอนี่มองนี่บรรจดดับเดี๋ยวแหละชูมองโอนชูมาคนล้วงมีเปย์มือยืนไล่เนี่ยคนล้วงคนล้วงมีมือจ่ามีเปย์มือจ่าไล่ที่คนล้วงสไลด์สมองโคซีจ้าปีกับป้องตัวไล่ปิ้งไปประมวยมาลานี้บองวัดมาเลยนี่ไอ้ย่าจิมเรียบซัวบองจ้าจิมเรียบซัวเมียนแต่เนื้อกินเตะเมียนเนี่ยเนื้อกินเตะบองกอดเมียนดมเนื้อกะกอกอดหกออกปีกับป้องกอดบัดดมปุบดมกะกอหอยกอดท้าออกก้นบองจานจานละอ่อนนะสำคัญบองนายนวมกอดไอ้ปลาสลายจมูกกูซีออกก้นน้าบองมาเลยนี่เตะนายมวยออนออนจ้าโอนินสลายสมรคูซีละออนนักเข้มยำอาจารย์กับปงฮะออกก้นโอนินสนับจัดจ้าจันทองกับปงทอมอ้อยแต่ปงเสือโอนไลน์บังไลน์อู้ยออกก้นบองจันทองกับปงทอมจิมิซูเนี่ยกับปงทอมอู้เนี่ยกับปงทอมสเตย์บิตาออทีเนี่ยคูซีให้เมนอ่ะซอนยูนะ CWOSEACWOSEACCWOSEA ให้เมนเปียนิวนี่กระหม่อมใบตองให้ก็กระหม่อมเขียวสนับจัดกดนายโตโต้กดนายโตโต้กดนายโตโต้บองสมอันสุดเด็ดบองมาเลนีมวยนะบองมาเลนีวัดมาเลนีชุมเนียซัวเมนเนี่ยในเกมเตะบองกดเมนปัญหาดมเกาะดมเหงื่อเกาะกดโฮปสายสมัครคู่เสียปีกับปองกดบันดมโปเกาะหาวกดออกก้นได้ซาแต่กดนายนอมไอ้กดปลาออกก้นบองมาเลนีเหม็นแตนนะจานเจ้าเมนดมโปเกาะเมนดมกีนั้นสายสมัครคู่เสียปูกายมาบองสมัยนะต่อโอเคบองปอนสายสมัครคู่เสียดำไรเป็นไปสับประมวยแล้วบองนะโฮปบานปีค่ายแต่ใบค่ายแต่บนค่ายดำไรเนี่ยคล้ายไปโฮปบานยูค่ายเจ็ดสับประมวยแล้วบองโฮปบานปีแต่ใบค่ายในคลาสโฮปบานดอแต่บนค่ายนะไทม์สบู่ลิจูบองมาดงบองมาใบมุกนี้นะจ้าดีสลอนสเตดีสลอนไอยาบิลลี่บองกลมชบลุ่นนะลุ่นระหดเตยยมจังยมจังบันตอดอกใดดอกโกนยมเตียดไอยาปลุ่ยไอกูซายมสกับเพียบละอดาวซาสลายสมดทอมมาจีดนั่งละอมันกลัวชื่อโอ้โหเตะนักคือเป็นลีมวยฮอตก้นสนับจัดอีจองต่อโกนต่อประเดี๋ยวสหายนาบิลลี่พักกรุบจุ่มนวลในสนับจัดออนจันนี้บองตุลาสุดในสนับจัดจ้าเลยไปหน้ากับบ้านนะบองคางปอยปาดเคยมีนลุคูซีนึงได้อ๋อบองทีเท่เนี่ยอซอนนังอ่อน
มนปลากระบองดมกินในสุดบ้านประมาณขอกับบ้านได้บองขออยู่ชาบองนักบองไม่ไม่ไม่ขยมกฐาปลาสลายสมุดปลาละอ้อนสลายสมุดกุซีนึงอกรไม่ไม่สนับเจ็ดอกรบองไม่ไม่ทอดมวยทอดตึงอ่ะฟิตเบอร์อันหลงไว้จอดหน้ามันทอดตึงอ่ะฟิตเบอร์ทอดได้ยิ่งตกวันหน้าสมากาโกนบองเมียนกี้บุญกรอบเล็บออกไปกับบองไอเล็กปัดมือกรอบห้อยอาทงจิงเกก็โตจึงมนต์ได้อกรกระเอิญอกรบองวันนั้นมากาอุ้ยมดมดมดสนับเจ้าใจลายทุกสัตว์เถอะนะมดย่อยสนับเจ้ามดย่อยคำมาเฉินไปใจฮานอ้อยสนับเจ้าเอ้ยจีจีทอมได้จีจีทอมโอเคสมาร์ทฟิตเบย์บองวันนาทีนะบองวันนาสมาร์ทก้ากับทาโกนบองกีบุญกรวดเล็บออกไปกับป้องบัดมากรวดห้อยห้อยทอมยิงเก้นก็โตจึงจึงมนต์ได้โตจึงมนต์ชราอย่างเงี้ยสลายสมกุซีหลอนจังมองอีสกลีครัวซาขยมปลาแต่งอ้อละอ้อนนะบองยำหายบัดโปลานหนังบัดบองสัจจมอคือบานเชียปลายสเปรย์พิโรยหายปลาอภิกับบองเจ้าไรบ้างไหมมาซาดมาหุ่นมาซาดเนี่ยอกรบองสกลีอกรบองสมานทอนมวยบองเน้รถทียาสานะบองสลิงกิตาอิงคลูน่าสนับจัดดอกสันสบอนบองบองจำรานสกน้ำเหมือนเนียงใส่ล่าดอกสันสบอนมีเนี่ยเชียตาบองสมัยยกตัวเนี่ยยกดอกสันสบอนเนี่ยใครจันยมบอนบองจะโอนนะใครใหญ่ใครก็จันยมแล้วก็บังคับแต่งนายจะเองจังนั้นนี่ยังไงเพะเพะกระไดปีมอนอุซาชิกมาหาเชียมจิรมองยำอ้อบวนกับปองบักช่างหมองอ้อกนนาเตได้มุ้ยเฮ้ยโอ้ยประกาศแล้วการแล้วการแล้วเมียสาขาเนอะกับปองเก่งกิซูเพย์ยังไงเพย์ซูมีสาขากับปองสาวบ้านกิซูเพย์ยังวะสาขาเนี่ยกิซูเพย์ยังมีสาขากับปองสาวบ้านจ้าปองชาตูเพย์จะมองนะคุณปองกับเลยกระปี้ปองชาตูเพย์จะมองนะจ้าบองเพะเพะไรก็ท่าปีมนก็ระซาชื่อกระบ้าหายเชี่ยมจะมองอะไรยามสลายสมรคุซีบุญกับบองปัดช่างเลยเก็บแบงหมอออกคลังบองนะสลายสมรคุซีออกคลังบองเหยียบบ้านลุ้ยบองยิมอ่านฟิตเบงนะเคบองเหยียบบ้านลุ้ยนะบองนั่งอ่านฟิตเบงบองโอนเชมร้ายยิมเลยจะลวดโดเตอ่านฟิตเบงบองสมอ่านฟิตเบงตีเตี้ยนะบองนะบองอ่านฟิตเบงตีได้บองลุ้ยบองสมัยบองอ่านฟิตเบงแต่มาดองตีได้บองลุ้ยบองนะฮบอกรบิลลี่สนับเจ็ดอกรบิลลี่จมพัวกาจมไหนไปอาฟิตใบชายนะบิลลี่นะอกรแมนเทนกนกูสลายนะบองสลายสมกุซีญาบางกรุบไว้บองโซลีนาหยบนังบองเสียอุ่นไปนะตายครูนะสนับเจ็ดคลันมอสออนตะเปียสลายสมกุซีเชี่ยมจานทำไมห้ามจานทำไมอะไรจานทำไมตะเปียสลายสมกุซีห่อไงมาไงปีดองมาไรปะไก่นะปะเจ้าจูมองบอลนะชื่นจานทำไมเชี่ยมจานทำไมโฮเชียนตามจานทำไมตะเปียสลายสมบัติคู่ซีเอาไงบ้านไรประกายสำหรับเจ้าหน้าไปเจ้าจูนให้ไปเจ้าจูนติดอ่ะแล้วบองเล็บได้บองการระดองบ้านบอสตอมซองอ่ะไอ้บอสตอมของยูยูเชียร์จิงเกอบองสมัยนะสู้ดำไล่ห้าสู้ดำไล่ห้าคลาวชุบติงโอ้ยบองสมัยเจ็ดธิดาบองยังไงมือตุสานยังไล่อ่ะบองธิดากว่าท่าสู้มังไงห้าคลาวเจ้าชุบติงเนี่ยบองมือตุสานยังไล่บองลายบองเมือตุสามีลายบองเมือคอมเมนต์บองบองเมือตุสามบองเมือตุสามบองเมือตุสามยิ้มลายให้บองเดือดเลยติดบองนะนี่บองเมือตุสามยิ้มลายมาบองบองสมานเจ็ดบองมือแน่ตุสามสามยิ้มลายถึงอ่ะให้ยิ้มตอบคอมเมนต์บองโอไม่เอาบองบองที่ได้ก็ท่าซัวมึงไงคลาวชอบติงอ๋อบองสมานเจ็ดโอไหนบองกูแต่ยกยลโอนไปยังบองนะนี่บองกูยกยลโอนไปบองเมือตุสามออนไลน์มันนะบองนะให้ประยมลุ่มพองประโมสันพองใหญ่ปีปลิดพาพองให้เคียมคลาวคำบันบองปองเตียนยินคลาวอีกบ้านบองสำนักเช็ดยมอ่านคำบันพองยมอ่านฟิตแบกพองยมคลาวยมใหญ่เปียถ้าไปย้อยปลิดพาพองยมประโมสันพองให้ยมคลาวคำบันบองปองอ่ะเต้ก็ท่าซัวมึงอ่ะคลาวชุบเต็งบองกมไพ่บองดำไล่ที่เตียนยมแผลไปบองสำนักหน้าบองทีแดติเตปอนปรับลำไรให้ป้อนใต้บะซึ่งจะบองซัวปอนตอคอมมันบองจังบานเอา
เอาตอบเลื่อนบองชาดมองตะมองบองโจขนมปะอับซาหมอบองสมัยนะครูไอ้ปะอับซายังมีเนี่ยตอบคำตอบตอบซาบองโอนับใบชลอยปีดำไหลนับบองนะบองถิดาไพโตบองกลมคังปะอ้อนบองกลมคังปะอ้อนบองสมัยสุชาญจังมวยตีไอ้บองสมัยลินอาลินใจใจหอบตูซาไปใจลาไหนเมื่ออะไรยังนี่อาลินนะอาลินสุชาญเอาไหนเอาไหนเมื่อเท่าไหนจ้าหมักมอดกอดสุชาญอารมติงไฮบองสมัยหมักมอดกอดอาลินบองมือตูสับยมลายสันนี่นะบองมือตูสับยมลายบองรอบตูสับยมลายในคางเลอนุติดในคางเลอนุติดในคางกราวนุติดนะนี่บองมือตูสับยมลายนะสัตว์ตูสับยมลายถึงอ้อบองนี่เคบองสัตว์ตูสับยมลายถึงอ้อบองนะบองนะสัตว์ตูสับยมลายถึงอ้อบองจ้าจ้างยมโซบองปอสำนองปอเป็ดคอมเมนต์เยอะใช่จ้าช่วยบองช่วยช่วยชาติโจ้ไพ่ตัวเองบองสำนักนะโดยบองมะโมดก็กดคอมเมนต์ท่าสัวชาวจึงอ่อนร้อนติงหายนะบองติดาสัวชาวจึงชุบติงบองสำนักย่อยบองสำนักบองสำนักย่อยบองสำนักยังบองเคยนะทางยมไลน์ตัวสับหมันยมเป็นไลน์ตัวสับมวยดีเกย์บองนะยมไล่อะไรนี่ดอกใบตูซับบองใบจันดับตูซับบองเกิดเมื่อบองคำมันประมาณคำมันประมาณบองแต่ยมเถิดตอบทิยาอากรอทิยาจราหน้าบองสำลันไล่คำมันจราหน้าเจ้ามันท่าบองบองเหม็นเนี่ยไล่บอดโยละร้องนั่งไงเนเป้แต่เยอะตอบคำมันเกย์เกย์ข้างยื่นยื่นแบบบาดยื่นบาดยัยอ่ะพวกยัยไม่แบบบาดพวกดังยัยไม่บกดจ้าบองมะมอดกดบองสมัยบองชาโจเพบองบองทาบองซัวปีเถียตอบบองชาโจเพหมอบองสมัยบองชาโจเพเมียนเกตอบพมตอบชาบองไอบองสมัยซัวเชียงพวกไอบองดังเสียเป็นลายถูกสับกลางมันอาตอบคำมาบองบองโอนขบเคลียเตอภัยโตเหม็นเตบองสมัยนะขยมยำเอามือกับบองหรือดองมาเทียมทวายมะในสาก้นบองสมัยอย่าก้นบองให้อะเต้ช่วยแบบกดเชียเหม็นกดจำตอบขบจำซัวน้องคอมมันยังตอบไปบองก็ชาติถึงอ๋อก็เตถึงอ๋อบองสำนักเพชรชามจังนะชีจีทอมขยมการหรือดอกบานขยมยำอ๋อมวยกับปองไอ้เหลือชีหายปุกไก่นะอ๋อก้นชีจีทอมมาก้นสนับจัดได้ไปแย่ชูมองโอนนะอ่ะเตจะชูไหนกอดชีสัตว์แต่กอดเตติงสัตว์กอดชาติงบองกอดเหม็นจำตอบคอมมันให้บองผัวไอ้กอดดังตายำตอบคอมมันอ๋อให้บองสำนักหนาไพโตพอออนไลน์ตู่ซับจ้านะบองอ่อนลายตู่สับจราหน้าโดยเกตเกลายตู่สับมวยปีนะอ่อนลายดับตู่สับลายอ่อนลายตีเก่งจังคำมันคืออ่อนแบบบ้าตอบจริงบ้างนะปลาเอามวยกับปองหายเดือดลุ่มซ่าไอ้เลือดปลาที่ชนีกับหมอมติดเดือดลุ่มบ้องบ้องเผลอมากับปองอันนั้นอ่ำร้องเปย์เธอตกกับบ้องสมัยเธอตกบ้องสมัยนะเนี่ยคลาสเธอตกตัวหรือมวยเธอตกคลางบ้องเนี่ยคลาสกระดาษจ้าเสือเธอตกต้องอ่อนบ้องสมัยบ้องปะท้อยขวบสลายสมบัติคู่ซีบ้างนะโอเคดีสลอนต้าแค่ยังผมโอ้สั้นสลายสมบัติคู่ซีชูมอบโอ้สั้นนะลำใบกับมาบ้องโอ้กัดขังจ้ากัดเจมร้ายยิ้มเลยฮะหมดโยลหาวใจตุลสับพองอ่านคอมมอนพองเหมือนตัวนมันตัวนเตสนอบเจ็ดหมดเยอะเอาคนสนอบสนอบเจ็ดหมดเอาคนหมดจ้าอูเลิฟขยมยำสลายสมบัติคู่ซีบัดดงกีเนตต้าเฮ้ยอ๋ออ๋อรลิงฮาวปูกายนักบองสีอ่อนอ๋อก้นบองตีได้มวยแน่ตะงนโฮบสลายสมบัติคู่ซีละอ่อนนักบองสำลันนักบองนะจ้าไพโตบองโอนนะบองโอนเนี่ยข้างเดือดซ่านหยอดตอคอมมันอ่ะไพโตเลิกได้เรียมได้ตอบสเปียสมตัวบองโอนนะเนี่ยให้ตู้ซับไปนาเกนให้ลายตัวนาตึงเชียงนาเลยเนี่ยให้มีชุดนู้นมาไงไปชมเมื่อเบ็ดช่วยเรือเกนที่หนูโอนเลิกก็ท่าขยมย้ำสลายสมบัติคู่ซีบัดดงกีเนี่ยดอฮาวปูกายนะบอสเอาอ้อก้นบอสมานเจ็ดทีนี้ตู้สามมาพินาเกนนะสลายสมบัติคู่ซีปูกายนะบอสนะกดเมียดงดงกินเนอสตันจ้ากดแง้มสลายสมบัติคู่ซีอันเลียกี่ให้มันนี่มันไอเตบองยมอาจามบานแต่เลยงวยเกย์หาวจ้าบองอปาทีอปาชิมิบซูอปาจ้าบอสมานได้ยมไปเจจูนบ้างนะบองจับนางผมโอซัดบองชาโจเพ่หมอบอสมานนะกบขังปอนกลมข้างโอนบอสสำนักโอนอ่านคำบรรอให้บอสสำนักนะ
มาอ่อนเรียเนี่ยลูกสะอาดเนื้อกลายก็สะอาดพนงลายก็สะอาดอืมอากนมาอ่อนเรียอากนมองสำนักมาอ่อนเรียบองที่มาเนื้อประเทศรังบองยำออกปีบองเนื้อประเทศรังบองยำออกปีกับปองไฮบานเชียชาหน้าบองกาจงือลางเชียมหนังรือดงเวอร์จ้าอากนบองอากนบองที่มาอากนบองสำนักเนื้อประเทศรังจ้าก็ท่านเนื้อประเทศรังกับยำออกปีกับปองกับบานเชียชาหน้าปัญหาเลยเชียมหนังหรือดองเวลเอาก้นมองสำลันอภัยตัวบ้างนะอ่านคำบอกบอกอ่อนออกเตะเอาก้นมองใส่เมียนจะสับปะทอดเอาก้นมองซาคิงจิมิบสู้มองซาคิงจ้าจิมิบสู้มองซาคิงเอาก้นมองสำลันเจ็ดอ้นอภัยตัวมองสำลันเจ็ดอ้นบอกมองโอ้ในเรศไม่บอกเมื่อสักเอาก้นสำลักเจ็ดเอาก้นเรศไม่จ้าบอกอ้อนกำคังบอกอ้อนนะกำคังบอกอ้อนตอบคำบอกบอกอ้อนออกเตะกำคังบอกอ้อนตาอ่าบอกอ้อนอาชาโจเพย์หมอบอกสมัยนั้นชาโจเพย์มองเตอร์กับไอ้เมียนเหมือนเตอร์กับไอ้คังปอนเนาะตอบคำมันปอนอ่ะเต้ยำดิฉันนี่กับมงคลชิโก้อาก้นเด็กสมัยอาก้นใส่น้อยจังบาสอบใบในใจดำไล่มาบอกใส่ตาบอกสมัยนั้นปอนผมโอซันนี่นะบอกนี่ก็ซื้อตะไลมาอัดแผลเลยจังเต็งก็ท่าก็อาหรอมเต็งโอเคบอลสำนักจ้ะกลุ่มข้างบอลปีกับป้องเจ็บผมมวยบอลนี่บอลสำนักนี่สไลด์สมองตุ้งซีบอลสำนักจ้ะตะไลปีกับป้องน้ำไหลเป้งบอลสำนักเจ็ดเจ็ดแปดแปดผมมวยบอลแปดสมผมมวยเดือดลาบอลนะจ้ะสเตย์ซิงเกิลชีน่าซิงเกิลสเตย์ปื้อจอมบอลสุดที่บอลสุดที่ก็อาฟิตเบย์ทันเจ้ปปนขยมกับหมอมมาดองเตี้ยเท้าเดินซาริชนีกับหมอมอ๋อเกินจะได้จีบบุ้งทีด้วยโหยขับขับบุ้งทีได้เหรอปปนมันเห็นเอาได้เอาชนุบองสุธีก็คอมมันแทะปปนขยมกับหมอมมาดองเตี้ยเท้าเดินซาริชนีกับหมอมว้าวลังสาหานี่ไปได้กี่ลังละอ๋อสุดได้สุดแพ้สเตย์บอลสเปียเซล่าพอดีเกลังหล่อเกอาร์ฟิตเบกชนุปปนเกตีดสงสัยติงไอปปนตีดพอดีหล่อจังอ่ะก็ท่าปปนก็กระมงมาดองตีดให้เดือดซาดิชนีกระมงหล่อนะประกาศขนาดสเตย์เซนน้อยตาบอลสุดแรงในไทยบองชาจะพ่ายบองตาบอลสุดแรงสเตย์นิกายูสไลด์สมัครคู่ซีปีกับป้องไปประมวยบางนัดปีกับป้องนำไหลปิ้งไปสับประมวยแหละบองเต้ยอย่าเลยนี่เป็นในบองนี่เราหดอัดไฮตีปรำปีจอดดับหลาจูบองเพลียมเพลียมจอดดับหลาจูบองเพลียมเพลียมนำไหลในซาตรำตายเช็ดสับประมวยแหละบองปีกับป้องเช็ดประมวยไทยสบู่โอลี่จูบองมาดงปีกับป้องเช็ดประมวยไทยสบู่โอลี่จูบองมาดงน่าเลยบองเมื่อชุดทองนี่บวกกับป้องบองสุพรรณบวกกับป้องร้อยเจ็ดปีบองนะบวกกับป้องร้อยเจ็ดปีเจ้ามาพายลาชุดในซ้อมร้อยห้าปีมร้อยห้าปีหกบานยูคายหกบานบุญคายเต็มมือคายเต็มใบคายไทม์สบู่โอเลี่ยชุดมองมาดงไทม์โฟมกากระลาชุดมองโอนมวยนะบองนะไทม์โฟมกากระลาชุดมองมวยเด็ดอันนั้นชุดมร้อยห้าปีบองสไลด์หกบานยูคายบองนะจ้านี่ผมโอเซนบองบองดองมองยามได้ชนิดกับมองได้หอยจิตอ้อมมวยปอพายลอแมนโอ้ยโมลีสเลมบองสมานจิตอ้อนแต่ได้มวยอีบองไงยามมองตอบบองไงบอมมลีบอมมลีอากุนบองบอมมลีก็ทานแจกบองดอมองยำได้ชนิดกับมงไฮโอนบองยำอ้อมมวยปอพายลอแมนโอนก็ไปเจาะมองยำได้ชนิดกับมงตีนะทีนี้หล่อคลังน่ะเตะชนยมอ่ะเตะชนยมจังโอมาลงอีบองสำนักอย่าไอ้บองมาเจาะเป็ดเอาให้บองวิบดันชิดโปล่ะอ๋อมาอ่อนเรียกมาระยะเปตีนมาอ่อนเรียกมาระยะเปตีนมาอ่อนเรียกบันเจงเรื่องกระปงทอทอตอตอนจับพองนั่งเอ้ยรัฐาเลติกอปบองอ๋อปราณักปราอปีดอพาอู้อ๋อคนเอ้ยรัฐาสนับจัดอ๋อคนเลติกอปนาเลติกอปยังเลติกอปมาเลติกอปเลียบอปีดอพองใส่ซอยปราเลเอซอสอ่านไหมอู้เลติกอปมลเลติกอปเด็กคนนี้เอาไหนแล้วแต่อ้อมยังไปแจกจูนะบอกโอนเรียบอ้อมมาดอกปีดอกใบดอกซอยวิอัดซอเลือนเนี่ยอ้อปีไปดอกบันซอนะสนับแกนะแล้วแต่อ้อมอ้อปีไปดอกบันซอไปแจกจูนแต่ซอได้สวัสดิ์เพื่อสนับแกนะต่อโอเคบองบองมาหยิบดอกสังหนึ่งสมบูรณ์คลายตึบบองตัวอ้อนคลายตึบบองตัวอ้อนแต่เมียนปัญหาดอกสังหนึ่งสมบูรณ์บองชี้สนับแจก
อนตามตามติดจิตเตอร์โอนหนังเคยอ่ะแต่ชวนเอาฟีดแบ็กท้ายำเตอร์สักสบูนบัดไฮกิสบูนบัดไฮกิสบูนจีไฮกิสดอนจีไฮกิมาตัวครูนจีไฮนะเนี่ยมีปัญหากิริดงบ้านนั่งสลายสมรคูซีปกายน่าสนับเจ็ดมิกาตาเมียนเอสอเวนิจัยอ่อนกลมกัดสนับเจ็ดโอเคต่อสลายสมรคูซีปีกับป้องไปสับประมวยเดี๋ยวละเป็นเนี่ยแล้วนี่เมาเนี่ยเราเอาดอกทรายตีประปีจอดดอกละชูมองเพลียมเพลียมจอดดอกละชูมองเพลียมเพลียมเหมือนซาตรำตายเจ็บสับประมวยละเต้เจ็บสับประมวยละไทม์สบู่โอลิวชูมองมาดงไทม์ชูนโอลิวมาดงมาเนี่ยสุดได้พอเลิกเจ็ดสับประมวยละไทม์โอลิวมาดงบังนักบานใบหมกบังหกบานปีคายจากใบคายจากบุญคายบังนักปนังเจ็ดสับประมวยละเต้หกบานยูคายอะไรบังมือชุดทองบิงนี่บังนักเนี่ยจังบ้านที่ชนิดกับมงวันนาสมานกาสนับเจ็ดจำติหน้าวันนาสมานกาจำติประมวยสันจูนบังนักนี่สไลด์สมกุศีมวยปีใบบุญบุญกับปองเนี่ยบองบุญกับปองนั่งมาร้อยเจ็ดปีบองติงเป็นนิจจมาเพลาจุนนั่นซ้อมร้อยห้าปีมร้อยห้าปีบองหอบมาบุญค่าเติมปรามค่าเติมหมดค่าเติมปลาค่าเติมใบค่าตามจักตามไม่ตามมาอยู่ตามสกปรกไทม์สมบูรณ์ลีจูมองมาดงไทม์โฟนกากระลับคัดสมาร์ทโซ่ดอมมุกบัตสนาบัตม้วนจูบองมาดงมาติดนะจานจังกาไทม์ปีมุกนี้ให้เป็นการจดหลายเพลาจุนจดหลายตามร้อยห้าปีได้หอบมาอยู่ห่างนะพอผมเอาสันบองสำนักโอลีมาดงรับล้านสำนักจัดบองแมกราอุกแมกราจิเมพซัวอุกแมกราบองสำลันพญามกราบเตบานเตโอนบองจองกระมองบองสำลันในประเทศนาบองบองสำลันยูโรดองพญาบางกรุประเทศปนตาแล้วนี่เดาซาตะโกรนะบองสำลันนะดาซาตะโกรนะเปรสนิบัดอตอนบางเวงบองสำลันเจ็ดโอนจำมาระยะเปรตเปรสนิบางเวงนะบองแมกราหน้าออกก้นบองอาเตจนในกราบประเทศบองสำลันจ้ามิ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 ชาร์จจบไพโอนเดือดสลายชุดต้นมุ้ยชาร์จจบไพเปอร์เมียอภัยตัวบอสสำนักย่อยคำมันเฉินตอบคำมันบอมโอนอ๋อเนี่ยบอมโอนนะสุดได้ซิมุยปนลือกรองซ่วงจิเมซ่วงเนี่ยกรองซ่วง USA บอสสำนักจัดจำเป้ปริศนีบ้างจำโอนประกาศปรับบอสสำนักนะมาอเมย์บอลอ๋อยำหอยอ๋อปุดปุดอ๋อก้นมาอเมย์อ๋อก้นบอสสำนักจ้าจึงือโปกอบองโบราโบราบองจึงือโปก็มีเนี่ยชี้บานโดยชี้เถื่อมาแปดสเปรย์บองสมัยนักแผลทองเจ็ดสเปรย์แปดสเปรย์ปัตตาตอนมีเนี่ยชี้มร้อยเปรย์นะบองนะแผลทองปัตตาเมียนเมียนสังคมพวกไอ้เมียนอาฟิตเบเชนสุดได้นี่แหละสมัยอากุนนี่แหละสมัยสนับแจ๊ดอากุนนี่แหละสมัยช่วยเตียงวากวาดบานจานจานเตอร์ตึบองโอนกอดเนื้อคางกราวสะอาดนะมาอ่อนรีเอาก้นสนับเจ็ดก้นมัมตาหอบสลายสมบูรณ์ซีล้อนะบองนะมาแตงสะอาดนะบองใส่ไตครัวนะเปิ้ลดำร้องน้มช่วยมันตาสนับเจ็ดดำร้องน้มช่วยมันสนับเจ็ดนะโอเคแล้วยังโซ่ผมโม่สั้นได้ชนีกับมงติดนะบองนะไว้ได้ชนีกับมงก็เจ้าตะไลช่วยมองโอนไทม์ช่วยมองโอนหรือซ้ำปังไงดีขี้ปังปังไงใส่หน้าก็ใส่หน้าปังปังไงที่เจ้าผมโม่สั้นได้ชนีกับมงนะบองสมัยนะไทม์ตะจึงมนจึงโอนจิตอัติธรรมวันนาสมังกาโบสมังจำอภัยโตบองได้ซาตะสระมิสต็อกบองสระมิสต็อกเตโบสมังฮักกาดักกือลังทลายชราได้ซาตะโกนนะบองเราไปยังยังกัดบอกไทม์ทำยะมิสต็อกเตดอยะเซอร์ผมโอนเอาใส่ดักไทม์เฉินเลยเว็บมิสต็อกเตนะบองอกอนราพีเอสนับจัดโบลีโมลีบอกบองออกหมกมองบุลีมอนีอักกุนสนับจัดบุลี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 สปอร์ตช่างบองอันยามริจินีกับม้งกู้จมูกสลายสมองกู้ซีบองสมัยนั่นเนี่ยสปอร์ตช่างบองไอฮอบริจินีกับม้งกู้จมูกสลายสมองกู้ซีหล่ออะไรนี่ปอนซ้อมปอมอสันริจินีกับม้งจูบองปอนซันสำหรับเนี่ยได้จ้องกระม้งมาดองติดนะปอนกับยามริจินีกับม้งบองเมื่อได้นะบองนะปอนยามริจินีกับม้งจูบองปอนเมื่อได้คืนนี้นี่บองนั่นเนี่ยบบองสำลันสุดได้อาริอาริณสะอาดนับบองเซอุนเอาก้นบองสำลันบองใส่ขยมมาได้ขยมกาคีฮอบสลายนั่งประมาณกับปองเติบเชียอุ้ยพันนัดเลยสนับเจ็ดอัดกำหนดมาในพันนัดจนกาปีกับปองอ่ะเลี้ยจนกาบวงกับปองอ่ะเลี้ยจนกาดับกับปองอ่ะเลี้ยอัดเตียงเจ้าก็น่าสนับเจ็ดอ่ะเลี้ยเกี้ยมอ่ะเลี้ยไอ้ย
อันเลขกี่สนับจัดกี่นั่นคือเลี้ยชอลมาโอเคตามอบอ้อนสำหรับในระจับบ้านโปรโมชั่นริชินีกับม้งสมอบอ้อนรวมต่างอักนี้จากริชินีกับม้งช่วยบอบอ้อนไว้ตลอดเพียบกระมมมาติดสุดได้สุพีองสุพีบอสุพีจะได้พลายติดบอสุลัยมาไหมขยำแฉซ้อนยำเอามือกับปองเชี่ยไปสปิโรให้บอสก้นมาไหมอ้อก้นมาไหมก็เมียนจิ๋งแฉซ้อก้นยำสลายสมรคุซีเอามากับปองเชี่ยไปสปิโรจบจากแก้มเมียนเนี่ยหอบสลายสมรคุซีบัตตาสนับจัดปันตาตันนี้นะស្រីអូនសុបុនខ្ញុំញ៉ាំរាជនីកមុំអស់ពីប្រអប់ហើយអ្នកតំបានផលទេអ៊ូបងបងឯងដូចអ៊ីម្នាក់នោះអ៊ីលេអ៊ីបងឯងដូចអ៊ីចណ្ណាអ៊ីបៀងចណ្ណានោះគាត់ញ៉ាំចូល4ប្រអប់បានឃើញផលបងខ្ញុំ2ប្រអប់ខ្ញុំញ៉ាំ2ប្រអប់ឃើញផលកមុំម្ដងទៀតប៉ុន្តែគាត់ថាអ្នកខ្លះភិកចាគាត់ញ៉ាំអស់តែ1ប្រអប់ទេបងអញ្ចឹងបងដូចខ្ញុំដៃគូគ្នាខ្ញុំញ៉ាំយូរឃើញផលណាស់បន្តទៀតបងណាអ្នកខ្លះ4ប្រអប់បងអ្នកខ្លះ4ប្រអប់បងសំឡាញ់មេងលីស្ដេចស្នាប់ចាត់ចានរស្មីស្ដេចចានរស្មីស្លាញ់ដូចគ្នាឈឺកាពះស្រ័យសម្បុកស៊ីបកាថាបងសំឡាញ់អូខេតោះមកប្រម៉ូសិននេះជានេះកុំមីក្មូតណៃក្មូសុធីណូសិនជំរាបសួរតាមមើលអូគេមកស្អីអូចាយឡានព្រោះអូនឯងចូលឡានវិញឆ្កោហើយតោះហៅអាហៅអីហៅមុនហ្នឹងមុនហ្នឹងហៅហាត់មកតាវាអាការឡាយមុនហ្នឹងហៅថាឈកខ្លាំងមែនតើហៅវាជួលអត់មកអូខេបងសម្លាញ់បងអូនញ៉ាំដូចនេះកុំងជួយបងអូនមើលណាចាស្រីអូនសុបុនថាភពដូចគ្នាស្រីអូនសុសុបងតែបងស្រីអូនបញ្ជាក់ជូនណាបើបងញ៉ាំដូចនេះកុំងអស់4ប្រអប់បន្តឃើញផតបងដូរញ៉ាំពណ៌ស្វាយប្រហែលជាកលាក់បងស្រីអូនណាបញ្ជាក់ជូនបងមួយកលាក់ខែទៀតអពស្វាយចូលស្តុកឲ្យបងញ៉ាំអាបាយតតឃើញផតបងញ៉ាំពណ៌ស្វាយឃើញផតបងសប្បាយណាបញ្ជាក់ជូនបងប្អូនណាហើយអូខេបងញ៉ាំដូចនេះកុំងជួយបងអូនមើលសិនណានេះនេះដូចនេះកុំងបងណាស្ដីលីណារាជនីកំមនឹងជួយបងប្អូនវិលទៅរកភិកក្រមម្ដងទៀតនីរស្មីអរគុណសំណប់ចិត្តអូយមិនងាយទេបើជួនកាលម៉ោង3ម៉ោង4ភ្លឺជួនកាលម៉ោង5ភ្លឺមិនចាយគេជួនកាលម៉ោង7ភ្លឺមិនចាយគេសំណប់ចិត្តសុំស៊ីណូខ្ញុំកើតដកខ្ញុំកើតដោយវាកាត់ឥឡូវដៃស្បូនណាសំណប់ចិត្តស៊ីណូបងអាចញ៉ាំសារ៉ាសមកគូស៊ីជាមួយរាជនីកំមបានណាបងណាបងស្រីអូនអើយរាជនីកំមុំរបស់បងពិតជាសមនឹងឈ្មោះថារាជនីកំមុំមែនបងប្រោះដល់បញ្ចប់ទេបានផលកំមុំសារជាថ្មីប្រហែល 80% ដើមទ្រូងដែលធ្លាប់តែយាធ្លាក់ដោយសារតែម្បៅដាក់កូនក៏លែងយាធ្លាក់ដែរឡើងតឹងណែនមូក្លំទេដែរមួយត្រីមុំសៀមរាបអាយ៉ាអ្នកសៀមរាបរបស់គេអ្នកសៀមរាបគេបានផលល្អរបស់គេនេះអ្នកសៀមរាបគេបានផលល្អម្លេះម្លេះអរគុណសីមុំសៀមរាបបងសែអូនអើយរាជនីកំមុំរបស់បងពិតជាសមនឹងឈ្មោះរាជនីកំមុំមែនអ៊ុំប្រាក់អត់ដាប់ប្រចាំទេបានផលកំមុំសាថ្មី 80% ដើមទ្រូងធ្លាប់វាធ្លាក់ដោយសារបើដកកូនក៏លែងវាធ្លាក់ដែរតាំងណែឡើងមូខ្លំហ្មងអរគុណសំណប់ចិត្តសីមុំចាចាន់ធូជាបងចាន់ធូអូបងចាន់ធូឆាតចុះភ័យហ្មងបងមកមកជាចាន់ធូឆាតចុះភ័យបងដែរមកក្រោយមកកូនអរគុណបងសិមុំសៀមរាបសម្រាប់ feedback រាជនីកំមុំបងណាអូបកាយខ្លាំងច្នៃថៃកូនថៃថៃថៃត្រាម៉ាបងត្រាម៉ានៅប្រទេសណាបងសម្លាញ់អូនអូនត្រាម៉ាអូនសងត្រាម៉ាសម្រាប់ចិត្តអូននៅខនៅប្រទេសណាពើមាសអូនឥឡូវប្រេសនីតាន់បើគេអូនចាំពេលប្រេសនីបើសិនណាពើណាអ្នកស្មីកំពតបងឯងនៅស្អាតខរដងតែងខ្លួនពើម៉ាក់អម័យកូនខ្ញុំបើកដោះពីមុនឈឺរហូតតែឥឡូវញ៉ាំស្រ័យសមុទ្រគូស៊ីកូនខ្ញុំមិនដែរឈឺសោះហ្មងអរគុណម៉ាក់អម័យឃើញឯងឃើញឯងកូនដែរញ៉ាំគូស៊ីអត់ដែរឈឺទេទោះជាគាត់ឈឺឈឺតិចជាងកូនគេចឹងណាវាងាយឈឺមិនងាយហ្មងណាយាយខ្ញុំឈឺក្បាលខ្លាំងជាងគេដោះសាច់បំពង់កដំណាក់ការចុងក្រោយញោមឡើងអស់សង្ឃឹមហើយបានសារាយសមុទ្រគូស៊ីជាឡើង 90% មិនគួរឲ្យជឿទេតែមួយអូហូបាត់ធោប៊ីលីអស់ចាំលេះយាយគាត់ដល់សាច់កំពុងកោណាកាចុងក្រោយអូ
đời xa sẽ lại xa một khu xin chứ không tha còn xa nông bộ của mái chụp lũa thôi bì lý đời xa ta hãy nít tiếp ô xa nông bộ ở trái của mái chụp lũa sẽ lại xa một khu xin thở ớt ô chân ta xây mông xin đẹp ôn tớp ta có món thay được hình mênh bay vào ập tiết mình toàn phổ mộ ôn tớp ta có món nghịnh mênh nâng bay vào ập tiết tê toàn phổ mộ sân cho tờ lây nâng thay mà sao đọc cô ấm mục โปรดที่นี่ก็มองบอลอ๋อสหายเปรย์สายเปย์ฮาวิปลาเตอร์บานพอลเปิดมันเข้ามาแล้วแต่อ้าเกิดในมองโอ้โหโอ้ยอะไรล่ะอ้าเกิดในมองโอ้โหฟิตเบย์สหายขอบขอบขอบอ้าเกิดในมองมาเกิดแมนเต้จะบวกฟิตเบย์ที่นี่ก็มองสนับเก็ตแน่ต่อโอเคบอลสำนักอย่าลืมอ้อนโซ่ผมมองสั้นที่นี่ก็มองชุดมาอ้อนสั้นอ๋อผมมองสั้นได้ทีนี้ก็มองชุดมองอ๋อสำหรับมองอ๋อปกไม้ชีพใส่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 ที่นี่เยอะเลยจองบ้านชดก็มองมาลองเตี้ยชดจองเก็บไปได้ชุดไปสลันชดจองเก็บไปได้ชุดไปสลันคือได้ทีนี้ก็มองชุดบ้านนะบองยำมวยกันจับเกี่ยเรียงรอดง่ายบนเปย์โจเก้บองยำได้ทีนี้ก็มองมวยกันจับเกี่ยเรียงรอดง่ายบนเปย์โจเก้ช่วยบองว่าแต่ดอกเพียกับมองสำคัญปีใส่ชิงเก้คือไหวสบายสะอาดเจ้าชูมองนะได้ทีนี้ก็มองสบายสะอาดนะเรียกที่นี่ก็มองสบายสะอาดนะตุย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 คือกระคือจานไอแมนโปรนิดไงนั่งแจกแจกาจ้าโอ้แจกผัดมกโปรนิดโปรนิดแจกผัดมกอือปลุกตะมุดไอเนี่ยโอ้ยปากกออ๋อใส่เลียบใส่เลียบเรื่องที่นี่กับมอมช่วยสบายสะอาดใส่เลียบนะดิชายไปเจ้าจูน้องลายเฉินนะอันนั้นชายก็ตัวบ้านหลับตาพอดีขึ้นได้ชายยามมาเรื่องที่นี่กับมอมคือเมื่อเราสบายสะอาดถูกชายเกย์สะขบชายเกย์บานติยักษ์เพื่อการเฉินปนท้ายกลายเป็นชายยามเรื่องที่นี่กับมอมเต้คือเมื่อเราสบายสะอาดพลื้อชื่นมุนอย่ารำทาเวียพลายอย่ารำมะมีถึงนกจัดหมอนะถ้าในยีแมนบอลเสียโอนโอนแต่เหมือนจังชื่อซอทางที่ชนิดของมองบอลปกกาทางจังหลังประเดี๋ยวโอนก็ล้วนหมดทางตั้งนายโดยการตึบได้ปองจะเอาคนใจเห็นอาเนี่ยจะทอดนะโอนนะได้ปองให้จะหยุดพอไปยังนะเอาคนใส่มองตาจ้าพ่อไปแจ้งช่วยใส่มองนะจ้าพ่อจ้าปัดชมูเอาให้อักตกเก้กมไพ่สนับจัดนะเอาคนใส่มองใส่มองเสียมเรียสลันนะสลันจุบสาธุอ้อมมาเถอะเด็กไปสาธุอ้อมคนเดียวอ้อมสาธุอ๋อลิมิเลฟไซฮัสโปรโมชั่นสลายสมรคุซีเมนตาสนับจัดจับไงติ่มปอนสนับจัดนะโอเคต่อสำหรับบอบออนปกไม้เดนเมนจุ่มเงือกขนมเรียงไอ้เดนเมนจุ่มเงือกสตรีสำหรับใส่ใส่เยอะเดนเมนปัญหาโรคสตรีต่อปัญหาโรคสตรีจังจุ่มได้ไปเข้าต่ออ่ะอ่ะอ๋อเดี๋ยวนอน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 ก็แล้วมังคุดไปเอาหมาดีมาสพีสนับจัดต่ะมังคุดไปเอาหมาว่าคนแต่เลือดลุ่ะเลือดในชีนีกับมอมล่างแผลไปอีพ่อผมมอมเส้นในชีนีกับมอมจับไงหมาไงปลาเลอีนะจ้าไงปลาจับผมมอมเส้นในชีนีกับมอมไม่อีนะอีเต็งใหญ่ตัวอีอีอีเอ้ยอีเอ้ยในชีนีกับมอมจับจับไปอีนะอีเอ้ยได้ทีนี้ก็มองจิตจับการจดแต่ไล่ฮะจิตจับการตายฮะสำคัญการทายมาซ่าอัพมาซ่ามาซ่ามกจิตจับไปอีนะเด็กที่มาปองปีนาเกน่ะไม่ไม่ดาวปองปีนาเกเนี่ยจับนะอันยมอัพเป็นทีมวันไอ้ดันโน่ปอกปีนาเกโอ้ปอกปีนาเกนี่ค่ะมีการบื้อหรอจ้ะโอเคอีบองบองใส่ใส่คณียืนเรียกชินีกับมองลุงไม่ใส่ด้าจำติ๊กโปรโมชั่นนะใส่ด้าเรียกชินีกับมองสร้างสปรัมละบ้านเรียกชินีกับมองมวยสร้างสปรัมละบ้านเรียกชินีกับมองมวยบ้านสบู่โอลิมวยบ้านมาซ่ามาซ่ามกมากระจับนะมาซ่ามาซ่ามกเยอะเติมมาซ่ามกคนไอฟรีจูนมากระจับมองสำนักสามสปรัมละสามสปรัมละบ้านที่ชนีกับมอมมาปอบบ้านมาซ่ามาซ่ามกเติมมาซ่ามกมวยบ้านสบู่โอลิมาดมสามสปรัมละมองสำนักทำชิ้นอะไร
บมสันนั่งจับไงจับไงปลาบองไงปลาคาแผงจับบมสันมองสำนักนะบองนะจ้ะเอาบองจังบ้านบมสันฉินไหนนักบองติงชดกายสับโบแทได้ขยมกาดกิ๊กลังพลอเวกกัดเจนดาวเตอร์บุ๋มปาคัมใบคายกราวต่อการวิ่งไอเลอร์โฮปสระสมคุ้งซีอัพไปกับปองเชียปาดซับไปรอยหาเตะได้มวยโหเตะได้ทีออก้นบองโบแทโอ้ยฟิตแบ็กกับสิคือเงี้ยบองโบแทสระสมคุ้งซีปากไก่นะบองเนาะโอเคตาอะไรสมมติว่ามอสันได้ชนิดกับมอมชุดกายสับนี่บอกนะกายสับโดนละบอกมาได้ค่ะบอกมือมาแม่แม่กายสับโดนละบอกมาได้ค่ะบอกสำนักกายสับโดนละบอกมาเรียกชนิดกับมอมใบตาองค์กันตากายสับโดนละบอกมาเรียกชนิดกับมอมใบตอนี่เลือกไลน์90ดอลลาร์บอกค่ะค่ะ90ดอลลาร์บอกมาได้ชนิดกับมง3ป๊อบองนะบองมือบ่หมอซั่นบอง90ดอลลาร์บอกมาบ่หมอซั่นได้ชนิดกับมง3ป๊อบบองบ้านเดกรีม1ตัวอมเลปรึกนะบองบ้านเลปรึก1ตัวอมบองบ้านสบู่โอลีม1ดมบองบ้านมาซาวมาซามกมาป๊อบปิ้งมาซาวมาซามกมาป๊อบปิ้งนี่ดําดําไล35ดอลลาร์มี5กระจับบองนะเมมปรับกันจับบองมาซามกมาซามสับดองแต่ห้าสับดองมาซาวมาซามกนี่คือหล่อคลังบองมาซาวมาซามกนี่คือมกบองมาซามกซอคลังน่ะเจ้าจูนะมาซามกซอคลังซอกอบสรีซอทหารจังชกกันสับลาบองบานเรียกชนีกับมงใบปอบเรียกชนีกับมงใบปอบนั้นเรียกชนีกับมงปัดเชียออกจานแม่ปูกายแม่บองสบายคลังน่ะสบายใจคลังน่ะบ้องชื่อจังแกยูชนะปลาเอาแต่มวยปอบเตะบัดชื่อจังแกหอยแต่มาสำหรับการตั้งนายกับมอมซาทำไมบ้องเคยพาตั้งติดปลาปลากระจับตัวบ้องไหมอ๋อก้นบ้องสิงกัดจะได้ด้วยโอ้โหถอดมวยบ้องสิงกัดอ๋อก้นบ้องสิงกัดไอ้คนยังขอปันโอ้จริงไอ้แอมโอ้โอ้โอ้แอมฟิตแบ็กขนาดไหนพี่รอดกันยาขยมอัดได้ติงปลาเตสลายสมดอัดยูสส้มสาวแมนปุ่มหมากขยมอ๋อปุ่มหมากขยมเบียปมปงกอตาเกมันดังกรอยแบบปงกอบายชิชูชิอังขนองระหดดอชนามกรอยคือกอหมดบ้านตากรอยปลาสลายสมดกุศิอภิกรมปงกอท่าบัดชื่อจราหนักปลาประประหาย 90% ហើយជប់ជប់ជប់កូនអ៊ំថោអ៊ំអាបែចូលកំប៉ុងទី3ហើយអូអរគុណបងសំឡាញ់អរគុណបងសំឡាញ់អរគុណបងចាគាត់ថាគាត់ដាច់ប្រអសរាយសម្បត្តិគូស៊ីនឹងទេប៉ុន្តែពួកម៉ាក់គាត់ឯងញ៉ាំជាបញ្ជាក់ជូនណាបងសៀងកាច់រេជនីកំមល្អអស់ចាណាគាត់ញ៉ាំហើយបាត់ឈឺចង្កេះគាត់ញ៉ាំបើកចាប់ឃើញកំមុំម្ដងទៀតអូយសាហាវខ្លាំងទេបងប្អូនខាងណេះហ្វីតបេរីជនីកំមុំខាងណេះហ្វីតបេសារាយសម្បត្តិគូស៊ីសុទ្ធតែអស្ចារ្យសុទ្ធតែអស្ចារ្យអង្គសៀងកាយអត់ទៅមកសៀងកាយហេប៊ីប៊ឺហេប៊ីប៊ឺដេណេណេតាឈៀងកូនឈៀងឈៀងកូនឈៀងចាណៃចាណៃអើយចាណៃចាណៃអើយអូនថតរឿងអីអូនថតរឿងអីអូខេបងសំឡាញ់តោះអញ្ចឹងខ្ញុំសូមបញ្ជាក់ជូនប្រម៉ូសិន90ដុល្លារបងមកនេះខ្លះរាជនីកំងជួយបងមើលទៅរកភាពក្រុមម្ដងទៀតជួយបំបត្តិបញ្ហារោគស្ត្រីគ្រប់ភេទណែអូនណែជួយបំបត្តិបញ្ហារោគស្ត្រីគ្រប់ភេទបងឯងហ្នឹងចាប់អស់ហើយម្ដងទៀតណាអាប់ trying តទៀតណាខ្ញុំប្រាជិតអត់ពីកំប៉ងរាជនីកមុំអស់9កញ្ចប់ហាក់ធូររូបស្ត្រីសាអូបងអស់ទៅ9កញ្ចប់ឯងបងសម្លាញ់អស់ទៅ9កញ្ចប់ឯងបងសុវណ្ណណៃបងសុវណ្ណណៃបងសម្លាញ់ចិត្តអូនព្រមតាមទៀតបងណាទៅអស់9កញ្ចប់នោះបងអត់អស់មកប្រអប់ផងបងសម្លាញ់តោះអ្នកខ្លះឃើញផលលឿនខ្លះយូរឃើញផលបងណា
អឺរាជនីកំងចាជួយបងប្អូនបើតរោភេកំងម្ដងទៀតជួយតាំងណែនដូចកំងជួយដើមទ្រូងតាំងណែនបាត់ជាធ្លាក់ជួយស្បាយស្អាតបងណារាជនីកំងជួយស្បាយស្អាតជួយបាត់ធ្លាក់សរមាត់ទុំខ្លួនដើមរៃជួយរដូវមកទៀងទាត់បាត់ចុកពោះពេលមករដូវចាសំខាន់ឈុតហៅប្រដេមផ្ទះវិញបងប្រើហៅប្រដេមមកផ្ទះវិញលឿនប្រដេមស្លាក់ជួយអត់បញ្ហាឈឺស្លាក់ឈឺចង្កេះឈឺចង្កុងណាឈឺស្លាក់ឈឺចង្កេះចង្កុងរាជនីកំងពូកែឥឡូវបងមើលឈុត35ខ្ញុំឲ្យបងនេះលើកមើលនេះឈុត35 35បងបានរាជនីកំង1 35ឡានបងបានរាជនីកំង1អំគុំមកបងបានសាប៊ូអូលី1បងបានម្សៅម៉ាសាមុខមកកញ្ចក់នេះកានអូនម្សៅម៉ាសាមុខបងបានមកកញ្ចក់ណាឈុតនោះក៏35ទេបងទៅធ្វើអីទៅមិនកូនខមមិនអានខមមិនអានខមមិនណោះអូនឈុតចាឈុតនឹង35ដុល្លារបងណា35ដុល្លារបងបាន3មុខបងសំឡាញ់35ដុល្លារបងបាន3មុខណាតោះឥឡូវលើកឈុត90វិញបងអាយគិតទៅបងមិនដែលនឹកស្មានសោះថារាជនីកំមុំអូនបកការណាក់នឹងព្រោះសុំបែរតែប្រេះបងក៏លន់មកដែរថាដូចកំមុំដងទៀតចាអូអរគុណបងសម្ដែងអរគុណបងស៊ីហ្គេអរគុណបងថាមួយបងថាមួយបងបាញ់អឺអាមីអាមីលើប្លន់ណាបងខ្ញុំញ៉ាប់ឲ្យមួយកំប៉ុងបានធូរ 70% ហើយអរគុណអាមីលើស្រែកមកគូស៊ីពីខាងពីបែរជាប់គ្នាហ្មងអរគុណបងសម្ដែងចិត្តអូនគោះខ្វះអីអើសឹកមានរាជនីកំងបញ្ហាផ្សិតអមផ្សិតបកាតាបងចាកូនចាបងប្រែខ្ញុំគ្រូថោកប្រមាត់លេបឃូស៊ីជា90ចំសៃទូចបងប្រែខ្ញុំគ្រូក្នុងថោកប្រមាត់លេបឃូស៊ីជា90%ហើយសារ៉ាសមឃូស៊ីពិតជាល្អណាស់ពិតធូរតែរ៉ៃមួយគ្រូក្នុងប្រមាត់បងសម្លាញ់ចិត្តអូនគ្រូក្នុងប្រមាត់បងថតមួយបងសម្លាញ់គ្រូក្នុងប្រមាត់បងគ្រូក្នុងប្រមាទបងសំឡាញ់ចំណាយចំណាយមើលអំគូមកអំអំសាសាសមាងការសឡនជំនៀមសួរបងសំឡាញ់ជំនៀមសួរបងសាសាថ្ងៃនេះបងនឹកឃើញតៃមុខបងជំនៀមសួរបងសាសាអូខេតោះឥឡូវបងមើលប្រម៉ូសិនរាជនីកំមុំឈុត90ណាអឺចាក់ទៅរាជនីកំមឈុត90មានអីខ្លះនេះមាន6មុខបងឈុត90ដុល្លារបងបានរាជនីកំម3ប្រអប់រាជនីកំមបងបាន3ប្រអប់បងបានសាប៊ូអូលី1បងបានលេថ្ងៃ1បងបានម្សៅម៉ាសាមុខមកប្រអប់5កញ្ចប់ពេញណាបងណាបងបានប៉ុណ្ណឹងបងប្រម៉ូសិនគឺថែមច្រើនថែមសាហាវប្រម៉ូសិនហ្នឹងចាប់ថ្ងៃ7បងប្រម៉ូសិនចាប់ថ្ងៃ7បងណារាជនីកំមឈុត90បងសំឡាញ់ម៉ាក់អមៃរបស់ល្អមិនងាយទិញឆាតម្ដងម្ដងមិនងាយអានខលទៅមិនងាយលើផ្ញើលុយក៏មិនងាយមើលអូហូចាបងបងឌីលចាំចាំបងណាអរគុណច្រើនបងសុខសាន្តទេបងលោកមិនសូវតាច់ទេបងកូនឯងកូនចាជាឯនេះស្ងៀមទៅចាណាចាគាត់ឌីលជុំសាហាវបងម៉ាក់អមៃបងឌីលត្រូវអត់ខុសទេបងឌីលត្រូវបងឌីលត្រូវបងសៀងកាច់ដំបងដីភ័យខ្លាចប្តីបាយចិត្តទៅរកក្រៅព្រោះយើងកូន4ហើយលែងដូចកំមុំហើយតែតាំងប្រាដូចជារីកំមុំមកអូនលែងបងលែងភ័យហើយរឿងនឹងព្រោះឥឡូវកំមុំម្ដោដែរអូទេដៃមួយគាត់និយាយសាហាវដែរគាត់ថាកំមុំម្ដោដែរហ្នឹងអរគុណបងសំឡាញ់ថតមើលបងអរគុណបងសៀងកាច់អរគុណបងសំឡាញ់អរគុណបងចាអូខេតោះអេអេខេបអត់ឡើងមកដល់អូខេចាំការស៊ីបេប៊ីតាបេប៊ីតាខ្ញុំចាំបីច្រើនទៅយើងណាមកមកបានហើយណាមកមកបានហើយបងខ្ញុំម្ដងចាក់ដៃអូខេអូខេបងសម្លាញ់តោះចាក់ដៃទៅឲ្យរំខានអត់ធ្វើអត់ចាញ់ទេពីបានលោកពីបានដូចទេចាំ
ញ៉ាំវិញជិះកុំដងទេឈឺកណាបងអាយចាស់ស្អាតបងបងចាស់បាល់ហើយបាល់ហើយណាបើផឹកអាយយើងឡាញបាល់ផឹកឡើងទៅណាយើងឡាញមកថ្ងៃរេអូខេមកសម្លាញ់តោះសុំសុំទៅអូអូមានពីអូបាយកូនបាយកូនបាយអ៊ុំប៊ីអ៊ុំមកប៊ីប៊ីអ៊ុំហ៎មកអ៊ុំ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 អូយទៅតែកូនឆៅឆៅឆៅជួមកណាអូខេហាក់បោះអូខេតោះមកសម្លាញ់រាជនីកំមលក់ជួមកបងរយៈពេល7ថ្ងៃទៀត35ដុល្លារមកបាន3មុខមកណាតោះនេះ35ដុល្លារមកបាន3មុខនេះមកបានរាជនីកំម1មកបានសាប៊ូអូលីវម្ដងមកបានម្សៅម្សាមកមកកញ្ចក់មកបានម្សៅម្សាមកមកកញ្ចក់ហ្នឹងណានេះ3មុខហ្នឹង3មុខនេះតម្លៃតែ135ទេបង3មុខនេះតម្លៃតែ135ដុល្លារទេ135អះ3មុខហ្នឹងតម្លៃតែ35បងរីជនេះក៏មកបាត់ជំងឺផ្សិតក្នុងសបូនអត់បាត់តាអូនបងប្អូនវិញខ្ញុំខុសឲ្យមានប្រាក់គ្នាម៉ាត់តែ135ទៅពីណាទិញខ្ញុំលោកពីណាទិញខ្ញុំលោក3មុខ135នេះបប6មុខទៅ90ណាតែប្រមូលសិនធំទៀតប្រមូលសិនធំទៅ90ដុល្លារហ្នឹងខែបងប្អូនម្ដងទៀតតោះរាជនីកំមមកប្រអប់សាប៊ូអូលីវម្ដងម៉ាសាម៉ាសាមុខមកកញ្ចក់3មុខនេះតម្លៃតែ35ដុល្លារទេបងសម្លាញ់3មុខហ្នឹងតម្លៃតែ35ដុល្លារទេអរិជនីកំមមកប្រអប់មាន5 10កញ្ចក់បងមាន15កញ្ចក់ណាចា3មុខនេះតម្លៃតែ35ដុល្លារទេសំណប់ចិត្តអូនហើយលោក135ណាគេទិញលោកថ្លៃកប់លូនេះថ្លៃយើងខ្ញុំកុំទិញប្រាទេកុំថាបងប្អូនមិនទិញប្រាខ្ញុំកុំទិញប្រាទេរបល់យកថ្លៃថ្លៃយ៉ាងនេះតែតម្លៃនេះសំរុបបងប្អូនទទួលយកបានតែ35ដុល្លារទេរីជនីកុំ1សាប៊ូអូលីវ1ម្សៅម៉ាសាមកមកកញ្ចប់3មុខទៅ35ធូរថ្លៃសមរម្យទទួលយកបានហើយចុះប90ដុល្លារបានមក90ដុល្លារបាន6មុខគ្រាន់តែរាជនីកំមបងបាន3បងនេះ90ដុល្លាររាជនីកំម1រាជនីកំម2រាជនីកំម3បងរាជនីកំម3បងថែមអូលីវម្ដងពីលើថែមដេគ្រីមលេការពីម្ដងថ្ងៃណាជូនបងមកតិចពីលើទៀតដេគ្រីមមួយទៀតជូនម្សៅម្សាមកមកប្រអប់មាន5កញ្ចប់មកប្រអប់ពីលើទៀតហេ6មុខនេះតម្លៃតែ90ដុល្លារទេបងណាបងណា6មុខនឹងតម្លៃតែ90ទេបង6មុខនេះតម្លៃ90ដុល្លារ90ដុល្លារ90ដុល្លាររូបពិសីបកាយតាបងពិសីបកាយបងណាបងណា90ដុល្លារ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 បាន6មុខបងសំណាញ់ប្រម៉ូសិនចាប់ថ្ងៃ7បងលក់តែ7ថ្ងៃទៀតទេបងសំណាញ់ស្រាសមុទ្រគូស៊ីប្រើមិនទាន់អស់មួយកំប៉ុងផងគឺថាព្យាបាលកាពះពូវៀនបានយ៉ាងសាហាវបាត់រាកឆ្អល់ល្អពិត 100% អរគុណបងសាសាទៅមកតែថ្ងៃមុនសោះហ្នឹងខ្ញុំលក់ឲ្យផ្ទាល់ខ្ញុំចាំទៀតណោះអរគុណបងសាសាគូស៊ីបកាយណាបងណោះមែនអឺចាំថាមែនលំលំទេបងណោះគ្រីស្ទៀនហ្វ្រេងហ្គោខ្ញុំមកតែងទេតែខ្ញុំសូមសរសើរទឹកចិត្តសប្បុរសជនតាជួយតាសិកូនអ្នកក្ររបស់អូនចាអរគុណបងគ្រីស្ទៀនបងសំឡាញ់ចិត្តអរគុណបងគ្រីស្ទៀនមុនប៉ាបញ្ញាសោថ្ងៃណាជិះរឿងថ្មីសំណប់ចិត្តចិត្តចេញឯងសំណប់ចិត្តអូនអើយបងសាក់ប្រាររបស់គេច្រើនតែមិនដែលបានផលនេះអូនទេរាជនីកំមអូនពិតជាប្រកែកណាអូនអើយចង់តឹងណែគឺបានណែដូចកំមដូចចិត្តអរគុណបងកាច់អរគុណបងកាច់សំណប់ចិត្តកំភៃអូនថតហ่าអត់ផុសចេញរូបថតបងឯណា
บองสิงเกตนะโอนทอดโยตพ่อปันใต้โอนบัตรุทอดบอลไอจีทอดบอลในบองสำลันนะอกุนบังเกตอ SP KA ดิฉันนี่จมกมมินปฏิกรรมมินมินเธอตกบ้องดิฉันนี่กมมเธอตกบ้องนะไปเจ้าบ้องโอนนะฮะมาฮาหนึ่งป้าตัวมาฮาหนึ่งป้ามาฮาหนึ่งป้าตัวพิเศษหมอชาเจ้าไฟสนับจัดมายาสตีมายาสตีมายาโอเคมองสำนักทางขโมงมองทางขโมงที่มองชาแต่ไม่ดีกับปงชาต้อนบอกยิบแค่ไม่ได้เบื่อเอาไม่จิ้มเลยอีหักดังเวียนต้อนต้อนให้อียิ้มชิ้นก้อยตัวรวยยี่บุกจังเลยบัดลายี่บุกจังบุกมาแล้วบอลก้อยถูกบุกเฮ้ยตอนจังเหรอแค่บองสำลันตาบองเลื่อนเลื่อนนะบองนะพอไอ้ไปเจ้าชู้บองโอ้บอกมอสันเรียกชนีกับม้มนางสลายสมกุศีบรรจุทำลายชู้บองโอ้ดำทั้งไงตีปรำปีขายปรำกายอะมัดนาน่านาน่าฮะนี่สิมุบ้องสลายสมกุศีหนึ่งเรื่องนี้กับม้อมเจ้าตะไลเนื้อซ่าปั่มปางไงเตี้ยบ้างนะปั่มปางไงเตี้ยซ่าแผลมันไปมกบ้องซ่าสับปรามลาบ้านไปมกบ้องสำนักซ่าสับปรามลาบ้านไปมกปีนี้นั่งวิ่งแต่ในคลังหมองจะได้เมื่อบุกเพลงเกตาบุกเนี่ยอัปปีนเนี่ยเนี่ยยงเลยไม่กล้าไปให้สำคัญนะทั้งไงไม่นู้นู้ดักนั่งกอดได้ท่านักกีฬาใส่น้องไหลน้องมันกลายน้องบ้านเองนุ่นๆกับดาวใดสงสัยมีดักการบ้องสำลักจ้าบ้องสำลักเจ็ดเอิญสามปรามบ้านใบมกสามปรามบ้านใบมกสามปรามบ้านใบมกเลื่อนเลื่อนบ้องจังคู่เฟ้เลยบ้องเรื่องที่นี้กับมอมเธอตกไม่บ้องแคลซอจึงมนกระดานขลุ่นชื่อสบงจึงมนจังไงดิฉันนี่ก็มองเธอตกจังไงมองนะจ้าเพื่อตกสบายหลังขมาสะอาดจึงมนปัดดังเชิดโพลมาอ่ะโง่กี้เชี่ยเลยมองกี้เทียนจังโอ้ยหนูมีตัวกับหนูได้จังโอเคตามองดิฉันนี่ก็มองสร้างแผงลาบานแบบใบมกเลื่อนเลื่อนมองตาตาเจ้าจูนั่นแหละคลาหอบออกมาเปล่าประตองขึ้นกับมองปีเปล่าประตองขึ้นกับมองไม่ไปเจ้าบ้างนะเนี่ยคลาออกมาปอบตอนขึ้นกับหมอมเนี่ยคลาออกปีปอบตอนขึ้นกับหมอมไม่ตอบใบปอบบนปอบมันขึ้นกับหมอมจังมันยมขี้เยี่ยมหมอมสั้นชุดใบกาสับใบกาสับใบกาสับติงใบแทนใบใบกาสับติงใบแทนใบบ้าผมมวยมุกผมมวยมุกแต่กาสับอะไรผมมวยมุกกาสับผมมวยมุกกาสับจงมาแมนจ้ามาปีเนี่ยยมน้องจ้าอาติโจ้ที่เนี่ยจ้าเยอะพ่อจ้าต้องเอาปุ่นยมเหมือนเดิมต้องจ้าอ๋อแต่โจ้ท่านนี่ตกจัดเริ่มปูนอย่างน้องอ่ะใช่อ๋อได้เราแต่งปูนมีเงินเราเสร็จอ๋อไอ้โจ้ท่านตาตาบอกโอนตาบอกสุดท้ายอันนี้ซอยส่งเงินเลยซอยโจ้ทำไมบอกโจ้บอกโจ้ตาส่งกระเป๋าสั้นนี่การวยยมแดดไทยไหมแดดใหญ่อ๋อแต่โจ้เป็นเด็กลุ้นตาบอกตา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 ตัดย้อมใหญ่หรือเปล่าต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 าบอกโอนเนี่ยจังมาผมโมบิเซ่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 สมัยสายคู่ซีนึกกะโดเจียได้จริงดีกับโมบิเซ่อุ้ยอีงอไปดาราละใบเยอะตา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 สมัยบอกโอนเหมยละลายเอาเหรอเดินใจใช่ไหมเดินใจตาบอกโอนเนี่ยจังมาจมูกนะผมโมบิเซ่ผมโมบิเซ่จมูกในเรื่องจริงดีกับโมบิเซ่ชดจองจัดประเดี๋ยวชดเตะจัดประเดี๋ยวเอาประเดี๋ยวตลับมาวิ่งเนี่ยปะได้ได้ปะได้เยอะได้มีนมีนีมีนีน้องข้างแขกส้มบองโอนสะจมูกน่าเรจินีกับมอมสับเยอะไหมโอ้ตุสับเยอะหนึ่งนี่ตาจังสมัยบองโอนเนี่ยจังมาผมโอนเซนพิเศษจมูกน่าเรจินีกับมอมเนี่ยมาปะอัพดำไลเป็นไซส์สับแปมดอลลาร์บองโอนเพื่อการกระมองแต่งเลยน้องข้างเยอะไปจอดบับดอลลาร์เพลียมเพลียมจูนบองโอนเนื้อซอสแตมแซมสับแปมดอลลาร์ไทม์จมูกนั่งสบู่โอเลี่ยบอมบอมมาดมให้หนังมาตะดอกโกอับมกจ่าหมากระจับจ่าหมากระจับนี่เผอบ้านปีผม
มาดองปีปมวยดองตึกตึกดักดองจ้าจังบองโอนเต็งแล้วนี่มีแต่จุดไหนงอปะบอกไอ้มาทางนี้วินทางนั้นเหมือนให้ไงใช่บองสไลด์มีโปรโมชั่นพิเศษบองจบไปจบไปจากเกมมาอย่างเงินไว้เนี่ยไรไรไรบองเดี๋ยวไอ้เพื่อนตาสมัยบองโอนแน่จังไหมชดถูชดกับบองไปบองยังไงไงไงตาจะสมัยบองโอนแน่จังไหมโปรโมชั่นพิเศษสมัยโปรโมชั่นเรจินีกับผมชดจองจัดไปได้ชดแตะจัดไปได้อ่ะมาวันนี้โอเคตาสมัยบองโอนจังยังเจียวแน่ยังมีโปรโมชั่นสมัยชดทมด้วยเนี่ยชดโตยมใหญ่มนนี่ฮะเอ้ยเอาแล้วชดทมคือยังมีใบปอบนะใบปอบดมหลายเป็นมาร้อยสามสิบแปดดอลลาร์แต่สมัยบองโอนทัวร์การเจียวเหล่านั้นคือยังไปจอดจูนบองสามสิบแปดดอลลาร์นะซอกการสับดอลลาร์แทนจมูกนั้นมาตดอกโกออกออกสบายมกจ้าเถิดสบายพลื้มซ้อมมาตดลงจ้าซ้อมมาหาบังโอนคือไทยบังโอนหมอบอับหมอบอับนี่มีแผงกระจับปะจ้าให้แคมช่วยนักสบู่โอเลี้ยงไอ้บังโอนมาดมจ้าดมบ้านแต่มกบ้านแต่ทุนจ้าคือออกบัตรดมมกไอ้ไอ้ดมมกอัพให้บัตรมนเลิศเตยมกก็โดนเฉียดดองทุนจ้ามีสไลน์ก็กันตัวเราหมอจ้าคือเผอบ้านแต่ก็ให้ช่วยนังยูวีเลยกับมีกำลังใช้คือชนุกการมกอัพจ้าคือมีประสบเพียบจะอย่างนั้นช่วยการเปียบหรือประหยัดตัดบ้านห้าสิบเพียรอยจ้ะจ้ะตาโอเคจังสมัยบอมโอนแน่แต่จังดังเปียถ้าเป็นยาดอกบ้านได้ชนีกับหมอมแน่ได้ชนีกับหมอมบางยื่นช่วยบ้านไอ้คลาดได้ชนีกับหมอมคือไอ้บอมโอนเวอร์มารอบเพียกับหมอมล่างเว้นไอ้ดานตรงตั้งไม้ไอ้บุ๋มบัดเออกาเทียซอทงเคลื่อนหรือหมอทว่าไอ้กาเปียจมือปัญหาหมอสโมนนั่นแน่นะมาหาดิหมอสโมนแน่นะจ้าโปจะหาโปจะอังจ้าชื่อจังชีวิตแท้มาอ้อมจ้าจ้าได้กดออกระดับกบิซาบานได้จ้าเป็นกดออกระดับกดไปชอบมุกหนังปัญหาโปจะอังจ้าจังเรียนชนีกับหมอมเยอะคือบุกการในมวยให้ได้กดมาฟิตแบบมีมองอ้นฉอนแต่ได้ใจอันมุ่งได้ฉอนจ้าคือเนี่ยได้กดบานประตูประสบเพียงกบโป้จ้าคือปัญหาโรคสตรีที่แหละซ้อทมคลันจ้าคือบุกการในมวยให้แต่เนื้อแท้ดังตามบังรวมเพียงเมียจ้าเมียนประสบเพียงกบโป้เหม็นแตนจ้าเฮ้ยใหญ่เตอร์อันไอ้มวยมึงเหมือนกับมาป้อนมาเทมวยอะถือขวานด่าเลยพวกขวานจะใช้ใจจังเพลียที่แล้วนะสามใบอ้อยเนี่ยไรเตอร์ตาตาจังเสมียบอสเมียบอมโอนจังมันจมูกนั้นชดจ้องจัดประเดี๋ยวตัวเมียผมโอเซนบิเซ่ส้มทั่วกากระมังเต้นเหรอเอาไอ้นะบอมโอนนะกระมังสบายขาบุ้ยผมโอเซนบิเซ่ทุกดีใจใหญ่โมนึงจังก็เยอะผมโอเซนเมียนแต่เลิกนั่งเต้ได้เมียนแบบอับนั่งแต่เมียนการไทม์ให้การประจอดมลายบิเซ่แต่บอมโอนจังผมโอเซนเลิกขาวไปให้จีอันเมียนการประจอดมลายด้วยกับการไทม์โชว์นัทนาหนังเลยจังเสมียบอมโอนเต็งมาประอับอะไรนี้มาประอับแซ่สับแพร่ดอลล่าประจอดจูนบอมดับดอลล่าเนื้อซอสแซมสับแพร่ดอลล่าไทม์จมูกนั่งบูโอเลียบองโอนมาดองจ้าให้นางมาตัดดอกโกอับมอยบองโอนมากระจับจ้าแต่บอกบองโอนเต็งชดทองจ้าคือชดกระหม่อมเป็นบ้าบ้าคือกันแต่ฉันนั้นฉันนั้นจ้าหม่องจ้าคือแทงจุนมาตัดดอกโกจ้าตอนเดียวนี่ห้องจ้าใบปอดดำไหลไปมาร้อยสามสิบแปดดอลลาร์แต่บองโอนเพื่อการกระหม่อมเต็งเหลือนั่งแข่งเยอะไปจอจุนบองใส่สิบแปดดอลลาร์เนอร์ซาวเก้าสิบดอลลาร์แทงจมูกนั่งสบู่โอเลียสบู่โอเลียประกายเหล็กมวยสมัยบอมโอนไหนเมคอัพให้เมคอัพแข็งให้จังถึงหมูมาเจรียเอาละอ้อกับอ้อมีน่ะจอดมาใส่เนื้อขนมร้อนๆแบบเยอะไอ้เผื่อจมูกสแต็กสบู่โอเลียนิดบานนะให้กับแทนจมูกนึงมามาใส่ตักบักโก้ช่วยไอ้ช่วยไอ้บอมโอนไหนยิ่งมนหายบอมโอนไหนยิ่งมนหายมีสนามมีปะฮองนะบอมโอนเผื่อจมูกนั่งมาตักบักโก้นั่งคือช่วยจัดร้อนๆบานละอ้อเหล็กมวยให้สมัยบอมโอนบัดเพียงคือเลี้ยงตักมาเพลียมคือบองปอนเคยซอสแอดหมองซอสให้มัดให้ต้นหลงเตี้ยให้กับแทนจมูกนังเลกาเปียกับดาไงมาติบนังมาไพ่แผ่มดลาจูนบองปอนมาติบนั่นเลกาเปียกับดาไงช่วยบ้านไอ้คลาสเลกาเปียกับดาไงคือช่วยเสียบแน่เขาอะเมื่อตะไพ่คือไหนไหนมันสลับมากระดาษอายุติดทอโอ้ยคือเบอร์คือเนี่ยไพ่เนี่ยหนึ่งหรือสองนั่นไงอะไรมาสัมเพย์หายก็สัมเพย์เนี่ยสัมเพย์คือมันเสียเพย์บางแจนะว้าวคนแคลบอยู่อ๋อฮะเนี่ยจอมาบ้างอ่ะแล้วชอยจ้าจ้าชอบโยนแน่มันน่าเขาอะสลับเพย์ไงเฮ้ยแคลบสาแห้วโอ้ยไปทออูเล็กแคลบเล็กยมโจจัดมือบองจ้าเอาก้นบองอย่ามาดังหาบองโจจัดมือจ่ายหามือยมไหมตายยมปงไล่ดังมือยมไหมหายตาไล่บี้ครับบองตาตาตาบองโอนตาบองดีรัสแอดอือเอาประจานบองบัดมุกบองกับบ้านได้จอมเจมูมกชุดสหายมันบัดบัดมุกบองกับบ้านจ่ายรำเลยเอาเนี่ยมันตอมปลาดิฉันนี่กับมดบองมาปลาเตอร์พอบ้านพอกับมดโดยบองบ้านสัตว์สะอาดทำไมจีไวโอ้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 
จัดงอโอ้ยอมเลยโอ้ยกินขอจัดหน้าจะไปเนี่ยใช่ใช่กลางโอ้เด็กทอเด็กมองสาสาอ๋อคือไอชูกอจะงวบนั่งไงกําต้ออ๋อเด็กไปไอสมุทรทอดเนี่ยไอชูนี่เว้ยบองสำลันเจอชาโจ้ขนมเพลนะกําตะเนี่ยไปไล่โลจ้าเตะต้นตะบองสำลันนี่จ้าตาบองตารุดรอบบองนะตาโปรโมชั่นสามเปอร์ไงเจ้บองนะจะส่งจังบองใส่ไอ้คนใหญ่จังยูเวจนซอซอยูก็ยูเวจนจีเมียซัวบองยูเวจนเหยียบซัวบองสำลันจ้าจีเมียซัวบองยูเวจนเกิดเป็นบางไงนั่งเงียบมาที่ใช่ใช่กูยังหนังม้าบาดใหญ่ด้วยจ้าดอกมีแนวเบอร์จ้าชื่อก็คือเหมือนจะจมเอาไว้เพียมล้างให้อ่ะติดๆแล้วไปไอ้ขอนล้างกูปกมาเอาจมมาตรึงเพียคือมาโยนบอกโอ้นี่แกละตี้น่ะชุดท่อมอ่ะต้องสิมมอ่ะดีแกงแหละรถกำมันนะโอ้ทั้งเคจิออกบัดดิออกบัดทำนังเหรอนังไงออกบัดทำนังให้เวียนเนี่ยตาเลยจ้าบ้องตามายมาเถียงบ้องสมตีบ้องนะใครบ้องมึงบ้องคนแต่เล่บ้องคนแต่เล่จังมาชาโจ้ไปเตยบ้องนะจังมาชาโจ้ไม่เตยปูกายคลังนะดาวตรุงคิมลางมาปีเลยค่ะโอ้ยต้องมองจังบ้องบ้องเราบ้องเกย์ยามตะลามตรุงจ้าจ้าบ้องเกย์ยามตะกี้ลางนำตรุงถ้าบ้องโซยามตะลายก็จะบ่อยเอาเบิกนึกว่าตาจังเปลี่ยมบ้องบ้องบ้องใส่ม้อมจังอีจังนะบ้องนะนังไงล่ะงั้นเป็นลางอันตรงยืมเต๊ะไปขอมาเอาไปเป็นก็ได้จริงเคลียมนะบอกนะนังไงโอเคคุณบองสำลันเฉยทอมือซะมวยปีใบโอเคบองนังไงเจ๊บองมันจะอยู่ในกระหม่อมนังบองบองล่างงั้นเต๊ะลางอันตรงนี่แหละแค่งั้นเต๊ะก็ลางไงจังฮะดิบองโซ่ก็ฝั่งงั้นก็ลางไงอันจะเฉยที่กินกันอ๋อติดอ่ะโอ้เพลย์โอ้ยเพลย์เพลย์เพลย์เล่นจะไงไม่แค่ไม่กินเหมือนยงจริงอยู่เหมือนโต๊ะเอาโต๊ะไปก็นั่งกินกันอยู่แล้วมั้งจ่อยไอ้เคนนั่งเฮ้ยเดี๋ยวนะเจ๊บองพักต่อนะฮะนี่ก็พักได้บองอย่าบอกนะเรื่องจินนี่กับหม่อมโอ้โหบองสำลันสำรับเนี่ยจังกับผมซัดทำไมโจมาบองนะบองบานเคินสิแบบบนนั่งบองสำลันนะพ่อแหนกล้ากับผมก็ได้ให้เพลย์มาสำลันนี่เราไปตั้งปลายจีกับผมบองหัวไปเพลย์บัดมงผ่านให้บองสำลันนะใครเมนบองบองคล้าหัวไอ้แค่บองจีตุ้ดเตอร์จีกับผมบ้างฝากมาเราสิแบบบองโป้แล้วก็ซิงเอาพี่แบบก็ขมาเอียนตายที่บองเกิดเหมือนดังจังก็ทำแบบยังไม่ถูกเตอ้นนะก็สกจัดนะเอาไปใจหูได้แต่ไปใจมันเล็กตอนเนี่ยแต่ก่อนตอนปลายนั่นแหละไอ้ปลาจะมาขึ้นพาดีกว่านะโอ้โหบองมันบนน้ำบองสำลันนะต่อเจ้าสำรับเรื่องจีนีกับมอมสำรับบ๊อบโอ้นะจังกับมอมจีนเซ่บ๊อบโอ้สตรายแต่ก่อนเมียนไปงานก็สำรับก่อนแต่ทอมมาเชียดก็ได้กับมอมไม่เท่าไงจังจังกับมอมซาทำไมโจมาบองเรื่องจีนีกับมอมชดจองจะไปได้ชดไปได้สลัดชดทับไปได้มาเตะนะนะเหมือนยมเจ๊แดงเจ๋ยบองบองเมื่อการไล่บองสำลันเนี่ยนะกระโจมปลาเบ็ดกระโจมปลามากับมันนะโอ้เอ้ยบองปลาครับไปบองสลัดบองจีนมุนโอ้นะนั่งไงกบองมันโตเต้งาตาจ้างประมาณสั้นปีแซ่สัตว์นกกระเปี๊ยดูจีสระซิงอาชีพอันไหนสัตว์นกกระเปี๊ยสัตว์นกกระเปี๊ยเดือดทรอปอัทรอปชูไปบ้องสำลันแต่บ้องสาวบ้องปลาบ้องน่าปวดสลายซีไปงานจืดกันแล้วแต่ยังกระทะชีกันเลยมีแต่มีแต่จีได้บ้องนะตาซ้อมประมาณสั้นเรจีกระมอมสำหรับบองบองนะจ้างกระมอมซาทำไมโจมาบองชดจองจะไปได้ชดไปสลายโปรโมชั่นลูดโจมแต่งปังไงยังได้จ้าโปรโมชั่นไงตีปรำอัสโตไข่ปรำไงตีปรำเปิดก็จะสามปังไงจะนบองนะต่อโปรโมชั่นพิเศษมวยปะอ้อมไตรเป็นสายสายปรำบองนะเรื่องจีนีกระมอมปะอ้อมไตรเป็นสายปรำสลายลูดหมายเป็นจำติ๊กบองสำหรับจิตอ่อนบ๊อบโอจังมาชาจะไปวันนั้นก็จะเล่นจะเจ้าเตยต่อเรื่องจีนีกระมอมคู่ซีนอะไรชดจองจะไปได้ชดทับไปมาเตะมาปะอ้อมไตรเป็นสายปรำบองเต็งเป็นในมังเนี่ยเหลือในบองประมูลสองสามปังไงคิดบ้างนะบังโจชุนบองดับตัวลาสอสามปรามไม่บองมาป๊อปไตรเป็นสายปรามนะบองเต็งเหลือเนี่ยบองชาโจแพ้เหลือเต้ยบังโจชุนบองดับตัวลาบังโจชุนบองดับลาเป็นเรื่องสอสามปรามไม่บองนะบังโจทำลายชุนบองขบขวานไอ้มีนการไทยมองจีบสายเดียดมาป๊อปสายสามสายปรามโจบองดับลาสอสามปรามไทยสตั๊กสบู่สบู่โอเลียวนะเดบิบี I knowแทนสแต็กสบู่สบู่โอเลียวดกมกกับจัดปัญญามนกระบาดขมามนตุ้มมนกอบมนโรดกคลุ้นกับจัดปัญญาคลันคลุ้นคลันคลิสไลกล่องตัวระมัดบังนะมนนองในปากแก่มุดดมบับหลายบ่ไปเลยรถไต่ปีแซ่มาซ่าอับมกตะโกซอกใช้ซอกกับสาสายนะมาอับมกตะโกในบังอับมาเพย์ตีกันหลังมาบังเรียบใช้เนี่ยมกบังซอกใช้ที่ก่อนง่ายจังนะบังมาจีบจำบังอ่อนบังใช้โลกใช้เงาอันนี้ชูนี่บังสมานบังตั้งสายมกหล่อนะเอาบ้องมากระจับติดมากระจับไปบ้องอับอย่างติดหน้ากับบ้านปรามดองตะตับดองในบ้องจังสามสปรามลาบบ้องตัวตัวกันใบหมกสามสปรามลาบบ้องตัววันประมูลสั้นตัวตลาดดับลาเฮ้ย
นะ45จอยบ้องตับลาซอ35ឲ្យបានការថែមដល់2មុខទៀត35មកបាន3មុខណា35មកបានបងបាន3មុខតោះឥឡូវបងមើលប្រម៉ូសិនឈុតធំណាប្រម៉ូសិនឈុតដែលបងប្អូនចំណេញបំផុតណាតោះកោកចៃបងអត់បាក់ដល់កូនប្រើតែល្អវាជួយកាច់ស្បូនឲ្យឈាមគាត់ធាក់មកលឿនមកណាតោះសិនបាទកូនប្រើបានបងស្លាញ់បងអាចប្រើស្រ័យគូស៊ីវិញព្រោះបងប្អូនឡាគាត់កូនខ្ចីគាត់ជួបបញ្ហារោគស្ត្រីនៅរឿងដងបាទអញ្ចឹងអាចប្រើស្រ័យគូស៊ីជួយវិញជួយបានណាព្រោះស្រ័យគូស៊ីអ្នកកូនខ្ចីគឺញ៉ាំបានមកចាប់មកស្លាយមានផ្លែប៉ះពោះឯងតោះសម្រាប់ឈុតប្រម៉ូសិនឈុតពិសេសបងប្អូនឈុតនេះចំណាញ់ហ៎បងណាបងចំណាយលុយតែ90ដុល្លារឯងបងមក6មុខអញ្ចឹងបងអាចមានបងប្អូនអាចមើលកំពុះមកចូលលុយតែបានណាតោះព្រោះតែ3ថែម3ណាពីមុនថាបងប្រម៉ូសិនទី3ថែ2ប្រវត្តិចាយការថែមកហ่าឡើយប្រវត្តិចាយបងតែ3ណាថែម3មុខបងណាស្មើនឹងចាយម្នាក់មួយប្រើមួយទៅតោះ3ប្រអប់មានតម្លៃពេញ135រាជនីកំមគូសិញរៃឈុតកំមសាថ្មីឈុតថាប្តីមកទេឈុតចន់ចិត្តប្តីបងណាមិនបាត់រាល់បញ្ហារត់ត្រូវចាក់សោបកែទី1តោះបងពេឈប់ញ៉ាំដូចរួមទៅបងស្មានពេបងឈប់ញ៉ាំយូរបងវាទៅដើមវិញណាប្រាប់បងតាមខ្វងពោះសិនគេលក់ថាអូបងញ៉ាំតែកំងមួយជីវិតបងកុំជឿអ្នកលងបោកមួយថ្ងៃហីណាគ្មានកំងមួយជីវិតទេបងសម្លាញ់ដូចផ្កាចឹងយើងសុចទឹករងថ្ងៃវាចាញ់ថាវាសុខល្អវាលូតលាស់ល្អចឹងណាវាយកសុចទឹកកុំកស្ពោនេះចឹងហេតុនេះគ្នាបងសម្លាញ់ណាបើកំងមួយជីវិតគឺអត់អាចទៅរួចទេបងខ្ញុំខាងនេះប្រាប់បងតាមត្រង់អត់ខកបងទេស្លាញ់បងសាញ់ណាស្លាញ់ដូចគ្នាណាប់ចិត្តស្បែកសនៅដងវាមិនសខ្ចីហ្មងបងតែព្រោះស្បែកយើងស្រស់ថ្លាមានសំណើភ្លឺខាងក្នុងវាមិនសខ្ចីទេគេបកស្បែកទេបងតែភ្លឺសំណើភ្លឺមានសំណើតែបងណាតោះចាស្រីស្រស់ឆាជោភេកបងប្អូនអ្នកក៏ឆាជោភេកសបងរងចាំទីបងណាព្រោះឆាច្រើនពេកអញ្ចឹងក៏តអត់តន់ទេអញ្ចឹងបងប្អូនចាំបានកុំត្រឡេកតែចោលតែទៅបងឆាជោភេកទៅបងណាតែសបងរងចាំតិចព្រោះឆាច្រើនពេកតអត់តន់ទេបងរងចាំបងណាពេលដែលគាត់ទេតបឆាគេឈាមតបបងម្ដងមួយបងមួយបងណាជិះបងរងចាំតិចណាបងសម្លាញ់ណាហើយកុំខឹងបងសម្លាញ់ចំពោះការអានខមមិនអត់តន់ព្រោះឡាយ13ទូរស័ព្ទណាបងណាចឹងមិនអានខមមិនបងអត់តន់ទេហើយឆាតមកគ្រាន់ reply ក៏សុំតបបងសម្លាញ់ព្រោះឆាតច្រើនពេកណាបងណាចឹងសបងរងចាំបងណាកុំអត់ឆ្លើយតបបងឲ្យបងតោះអឺយកចាបងសម្លាញ់ឈុតធំអូខេបងអ្នកក៏ត្រាក់លេខបងមើលលេខច្បាស់បងណាលេខបងមើលលេខដែលបងឃើញភ័យគេភិញលេខហ្នឹងបងមើលឲ្យច្បាស់ចិត្តតែលេខរបស់ក្រុមមុនមានតាមបើខ្សែបងណាប្រយ័ត្នលេខចោលតែទៅចាំថាចាំដល់ច្បាស់បងឯងឆាតទៅទៅបងឯងចាំច្បាស់បងឯងឆាតទៅទៅបងសម្លាញ់ណាបងឯងឆាតទៅទៅឥឡូវបងលុយទុកលុយទុកម្បាយសិនខ្ញុំចាំទៅឡាយញ៉ាចិត្តណាចិត្ត2000 2000ជាងទុកសបួរបានណាតោះអូខេតបឆាតខ្ញុំផងអូខេបើមានចាំតិចតោះបងតេង3ប៉ាបងច្រេចបងណាតោះ3ប៉ាត្រៃពេញ135បងតែងពេលនេះមកនេះឥឡូវនេះបងប្រមូលសាយបងប្រើថ្ងៃយីបងបញ្ចុះជូនបង45ដុល្លារសតតែ90ហ្នឹង3ប្រអប់90 3ប្រអប់90ល្អមែនពួកម៉ាក់ខ្ញុំហូបហើយល្អខ្លាំងល្អខ្លាំងតែគាត់ឡើងគីឡូអូគាត់ញ៉ាំរីជីកមកតែបងអត់ទេបើយីទៅរីជីកបងញ៉ាំតែឡើងគីឡូទេឬគាត់ញ៉ាំគូស៊ីបងចុះបែកមកព្រោះឡាច់គាត់ញ៉ាំស្រ័យគូស៊ីអញ្ចឹងណាបើរីជីកមកញ៉ាំតែឡើងគីឡូទៅចុះអត់ទេគូស៊ីមានប្រមូលសិនមានសំណាប់ចាច់អូខេបងយកឈុត90អូខេបងសម្លាញ់ស្រាសមុទ្រគូស៊ីពូកែណាស់បងខ្ញុំញ៉ាំទៅតែបងមួយសប្តាហ៍ទេផ្លែច្រើនណាស់ធ្លាក់សកបាត់ឬដងកបាត់ដោះសាច់ចំមោះចុកដៃចុកជើងពិសេសរាំងរដូវពូកែណាស់ខ្ញុំសូមសរសើរបផបងអូយអាកូនច្រើនបងស្រីតូចហ្នឹងបើមិនពូកែបើមិនល្អមិនមែនជាបផរបស់ក្រុមមនសុខធម្មជាតិទេបងណាបើមិនពូកែក្នុងការជួយជំងឺមិនស្រ័យគូស៊ីទេតែបងញ៉ាំមួយសប្តាហ៍ឃើញផលលឿនពេកហីអ្នកគេញ៉ាំមួយសប្តាហ៍មិនបាត់ឃើញផលទៅរឿងហាក់ខ្ញុំងាប់បងណាការប៉ាត់មែនទេបងសម្លាញ់ស្រ័យគូស៊ីជាការជួយតាមបែបកោសកាខាងក្នុងបើបងប្អូនណាកោសការឹងមកឃើញផលលឿនហើយនេះបងសេចទូចហ្នឹងក៏ស្កាក៏រឹងមកឃើញផលលឿនណាតែបងប្អូនណាតតែ4តតែ2 3 4 5 6 10 2ណាបងឃើញផលក៏មានដែរណាអញ្ចឹងបងញ៉ាំបន្តឃើញផលក៏បារម្ភបងព្យាយាមបន្តទៀតណាវាក៏ឃើញផលគាត់តែវាយូរឆាប់តែប៉ុណ្្នឹងបងសម្លាញ់ណាតោះសុំថតទីបែកមួយសិនបងណាកញ្ញាប្រមូលសិនរីជីកបបតឲ្យទៀតតោះរីជីកកំម3ប្រអប់ត្រៃពេញ135បងទិញពេលនេះមកនេះបញ្ចុះជូនបង45ដុល្លារអូហូ45ច្រើនណាបងណា45រៀលទេ20ម៉ឺនរៀលខ្មែរយើងមិនដាអុយណោះតោះបញ្ចុះជូនបង45សល់90ទេបង3ប្រអប់90 130ណាតែមានការថែមឲ្យជាពិសេសទៀតអូហូយសាប៊ូអូលីវបងសម្លាញ់សាប៊ូនេះបងកំពូសាប៊ូស្ដាច់សាប៊ូមហាសាប៊ូទេបងណាបងគិតមើលមើលមុនខ្ទង់មុនកប់មុនរោបបាត់ទាំងអស់មុនក្បាលខ្មៅមុនកាមុនខ្សាច់បាត់ទាំងអស់ខ្លិនខ្លួនខ្លិនគ្រៀតស្រែងកងទូរមាត់បាត់ទាំងអស់ណាបកាយបងសម្លាញ់ក្បាលទៅបងមានឆ្កែឆ្កែបងកែស៊ីបងយកវាបងយកដោះឆ្កែបាត់កែស៊ីឆ្កែទៀតបងណាបកាយ
ดอกคลูกับจักปัญญาคลั่งคลวนคลั่งเคลียสไลน์กองอ่ะตัวรมวะโอ้โหปากกาลิมุยมนต์ขนองไอ้ปากกากับสรีบองสำนักนะไอ้บองมาตรงไปเลยนะไทม์ยูวีกาปีกับหมาไทยบองมือมกยอมพัดยอมมีผมซาพัดเต้ยอมปลาแต่ยูวีบอกยอมไอ้บองนะยอมปลาไอ้พัดกันแล้วในดาวพลายยังมองนะบองนะจำนวนมาสร้างพันสร้างดอกบานอย่างรอเรียบเฉียบจามกาปีกับหมาล้างจอมไอ้ไปทำงานนะกดเต็ดโอ้โหไปแซกับสรีมวยสามสับเผื่อบ้านมาค่ายกันแล้วปีค่ายบองมวยสามสับบองมวยใช่ไหมปีแซกจะเกยจงกรอยโอ้โหไอ้บองมาสร้างอัพมุกแต่ดอกโกซอกใช้ซอกกับซอทางซอที่กดไงบองนะมาสร้างอัพมุกแต่ดอกโกซอกใช้ซอยันซอที่กดไงมองสำลันไปบองหยิบมวยไทยบองยกบัตรวิลล์พองมุกอะไรแต่บองหยิบมวยน้องมาเผาหมกเด็ดกับมวยหมันบองสามสับปามลาบองเผื่อบ้านนั้นแบบบองอัพเฉินเฉินบองอัพมาสามสับบองสายสับบองใต้บองอัพปิดติดบ้านนั้นห้าสับบองแต่หกสับบองมวยสามสับปามลาบองมวยไปเหลือเด็ดโอ้โหไปแซ่บใบบ๊อบมาร้อยสามปรามจ้อยบ้องมาใส่สปรามแล้วสอการซับใบบ๊อบสอการซับนั่งเห็นมีการแทงมาแต่ใบมุกเดียดสลบเลยเล่งสามซับสามแผงหกแผงดอกผีเดียดจัดสปรามมาจ้อแต่ไล่ชื่นบ้องใส่ปรามหายไทยไม่บ้องดอกจัดสแกมผีเดียดแล้วบ้องแต่ไทยมาจัดแต่ดอกกระมุนดุต่างหากแม้ตายยกมาไทยจูงปอนให้บ้องกลุ่มไพ่กับปรามแต่พอบ้องกระมุนยังไม่ชอบผีสูงต่างหากมันมีจีอย่างพี่มันจนหลับโบ้ตะกันเพียบบองบองรักเลยแม่เอิญเนี่ยอันลือเตอร์รุกอันลือเตอร์เกตตั้งนายอันยืนตั้งปลาหน้าเว้ยบองสำลันขยำปลอกขยำผักมือได้บ้างให้มือนางบองใส่ยำลายก่อนผักกับบองบนมือได้ปะปักโป้ปุยผักกับบองสำลันนะให้ปะปักโป้ก่อนกระซูงเลยเอาจังจะมาเป็นรูได้บ้างนะจะมองปลาแต่สำนกเช็ดแบบจำพลายพับมีนพับปะปองตะสองพีไปบ้างนะเยอะแบบปะปักบองสำลันยังก็ผักได้ผักไม่หมักยังไงไม่ผักอ่ะหมักมาโตแบบผักตีได้โจ้ช่วยยังเกยโยสูยังมาเมย์ถอนหน้าถึงกระหม่อมลังไว้ไงใต้ตัวยังเกยโยสูอ่ะลำซ้ายลำอ่อนะบัตรปัญญาพิสบอกสมานอยู่รวมได้คือใส่เชื่อมดาวสูโอเคบอสไลน์บอสเป็นแต่ละเลยบังมือเลยจะเอาหน้าจากเจ้าเตะเต้อครูซีไม่ผมโอ้สันบอสสำลันจำติ๊กบองแน่จำติ๊กสายครูซีโอเคบองตาจำติ๊กบองแน่ผมโอ้สันครูซีเอ้ยตาบองตบชัดยังพอโอเคเปิดไปหลังสังเมียนใจโอเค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 บองกี้ผมมากับบองเชียร์ได้กับน็อตมาเนี่ยอ้นตาขยมซ้อมปรโมชั่นนริจีกับมองบองมาลองเตียดขยมซ้อมปรโมชั่นนริจีนี่กับมองไม้บองมาลองเตียดเฮ้ยยมโดโจ้แล้วผมโมชั่นสลายกูซีบองบองนะอาซึ่งจังปรโมชั่นสลายกูซีมาปวดมีสต็อกเชิญนะอาจังปรโมชั่นสลายกูซีไอ้หมาเนี่ยปวดเซอร์มีสต็อกเชิญบองสำลันนะตาจังซ้อมปรโมชั่นริจีนี่กับมองบองมาลองเตียดเฮ้ยจังยมปรโมชั่นสลายกูซีเอ้ยนะบองนะตาสำหรับบองตองจังกระบอกซาทำไมบองบองสตรายสมัยก่อนทำชิดกบมือกับปีกับใบนะเอาติดกระบอกเมทเธอร์ให้บองสำลันเนาะนั่งไงจังสำหรับเรจิรีกระบอกคูซินเรย์กระบอกมือสำหรับทำชิดช่วยบองปากแกลิ้งมวยนะบองนะให้สมบัติเช็ดติดเหม็นยามันเนี่ยทำเนี่ยก็มีขู่ซาฮาวเย่สำหรับหมาเย่หมาอ้อมเนี่ยก็มีเวจิมนาก็จูบไปงานชื่อจังชื่อใจนะบองมืออยู่แต่ชุดตะกันเฉยบองผ่านนาตะกันสำหรับหมาเย่หมาอ้อมเนี่ยมีปัญญาชื่อจังชื่อใจคือสละโอโหดปากแกลิ้งมวยบองจูบแต่ใส่จุกจกโรยปัญหาโรคสตรายแคซอระดับมองเหมือนเตียงกระด้างระดับผูกกายลิมวยบองนะช่วยการปิดของมันการจืดหายดิมอสโบตั้งแต่หนักกดติดนะการปิดของมันชื่อจังตั้งแต่หนักกดติดบ้องหล่อลิมวยบองสำลันนะสมัยนั้นปาตะก้นสตรายก้อนยืดทะเลบองยำตะบองวิ่งเหมือนหลังคอมมิโตไงตายวิ่งตั้งดีชาบิอันยืดเทียบมูคลามสะอาดนะบองนะยังไงสบายยืมฟ้าทลายมีสำนักการทอดปัญหาจอมชื่อหนุ่มออกมูลนะเหมือนปัญหาแคซอนทงคลันนะสมัยคือตั้งแม่กับมองซาจิตทำไมโอ้โหไปใส่เหมือนแตนปีเซ็กลางวันนัดต่อโปรโมชั่นชีพเซ็กชุนบองนะโปรโมชั่นปีเซ็กชุนบองปอนโอเคต่อมาป้าปลายเป็นสายพรำบาสันจีบองโฮปเตอร์จีเตอร์ที่จีกับหมอมาพี่เฉินบองโอเคพอนบองอัพทีปีเม็ดยองเฮนเจียจังบองมือบองจังมือสิบเอ็ดพี่วะแต่เตะชุนบองยองไหมเนคลาคอนเทิร์มบาจังต่อมาของอัพบองพรำกับจับปะกับจับต่อกับจับขึ้นพอเนี่ยครับก็เผอไปบ๊อบขึ้นพ่อกับซาไอซาสบู่ก็เศร้าอีกปีจังตัวตะปีใบอีตะขึ้นพ่อเตยใต้จิตตะเตยบ๊อบขึ้นพ่อกับบ๊อบตีปีเนี่ยเนี่ยครับมาบ๊อบขึ้นพ่อบ๊อบเนี่ยครับกำลังบ๊อบขึ้นพ่อกับเบียนไงนะจังบ๊อบยำเตยบ๊อบโอทาบ๊อบยำโจมปีบ๊อบตีบ๊อบขึ้นพ่อกับบ๊อบตีปีเฮ้ยจบตีใบบ๊อบมาจังยำเฉินเองบ๊อบยำไงตะกะลาขจาปาได้จังบ๊อบเอาไปยำมันแพ้บ๊อบนะรีทำเลยมาจังยำเฉินไปยี่บ่าวบ๊อบยำขึ้นพ่อให้มาจังยำต้านไม้มาขจาไปยำไงตะกะลาขจาปาได้จังบ๊อบเอาไปคือบ๊อบยำมันจะเป็นมาแพ้บ๊อบสำลันเซลเลยตกบ๊อบนะตาหัวเลยบ่าวคลังเลยยังกับบ๊อบพร้อมบังกุยลายยังบ๊อบจังลีนใส่กอยบ๊อบแล้วไปหัวเลยนะจังต้องทำเลยบ่าวคลังไงจังบ๊อบยำตะขึ้นพ่อมาจังเต็งเฉินบ้องยำไงกะลาขจาปาในจังมาพับยำมันมาไข่ต่อมาพับไก่เป็นสายปรามสายปรามบ้องนะสายปรามบ้องเต็งเป็นในมังเนี่ยแล้วนี่โปรโมทสนายบ้องเปิ้งไงเดียดนะมาพับสายปรามเหมือนจอยบ้องดับแต่ละซอสามปรามสามสปรามละ
บองบานสบู่อ๋อเลือดสไตล์สบู่กับปูสบู่โอ้ยบองสบู่นี่ถือว่าบองต่อให้บองบองจบเจ็ดหมวกพี่หมอบองนะมุกยังหมอกไงบองสบู่ประเด็นนะถึงจะต้องการได้บองต้องกับพี่ต้องมองต้องขลุ่นเดียดนะต้องขลุ่นบองเอาขลุ่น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 ปั๊บเอาเลยนะบองนะขลุ่นซ่าปากกายอ่ะให้บองมาดมมาซ่าเอาหมดตะโกโซ่ใช้ซอกกับซอไทยมาในเปย์บองอับเลี้ยมะเปย์บองเลี้ยงตัดใจตะเนียดบองชอบมากระจายบองเพี้ยบองคนไหนบองกูซอกช่วยยิงมาบองสำลันนะวิจิตรชัดบัตรจะบองยิงมวนนะบองบัตรเลือดปัญหาได้บองยิงมวนนะชัดโดนรวมเหลือหมกเตี้ยนะชีบาปัญหาหมกจุดวนจะบองหมกยุ่งช่วยต้นหลงไม่สำลันซอกด้วยคนไงจะบองอ้อยนะมากระจายในบองอับปัญหาแต่ติดนะกับปรานบองกระดับบองในบองสำลันนะเอาบองมากระจายไปเลยสามปรามันใบหมกนะสามปรามันใบหมกบองสำลันประมวลสั้นสามเป็นไงเตี้ยวันนะสร้างปรามันใบหมกนี่ป่ะอ่ะแล้วเมื่อผมหมดสัญชุดทอมนะจ้าบอสไลด์ก็ซีมีผมหมดสัญต้องจำติ๊กบองในหน้าพี่ไลด์ก็ป่ะบอสบอลจำติ๊กบองนะบองคูซีเมียผมหมดสัญต้องลุกจุดบอสกับอาร์เตอร์นะเอ้ยผมขั้งบอสผมขั้งโอนผมหมดสัญนี่จะกินกับมอมสัญป่ะใบปะอับโอ้ยเรียกจีนกับบองคูซีรีใบปะอับกลายเป็นมาร้อยสามมาร้อยสามปรามนะมาร้อยสามสิบปรามละบองแตงเป็นนิมเอาเนี่ยแล้วนี่ผมบอกสั้นเลยบองเป็นไงนะบังจกชุดบองใส่ปรามหลังสอดกายสับไปบองใบปะอับกายสับใบปะอับกายสับปะโถปะแทนข่าวก็บองมวยสามสับนั่งนะมวยสามสับปีหกสับใบกายสับเมกาไทยไม่ไปเลยเดียดนี่สบู่โอเลียสไลค์สบู่บองมาดองซีสครีมยูวีกาปีกับหมาไทยเลือกเฉียบจับตุ๊กสกัดกาปีกับหมอยล้างจอกไอ้เรื่องงานนะกดไอ้บองมวยนี่สามตะโกนจะไม่ปองใส่บองใส่ปัดมือบองมือนะนี่ไม่ปองใส่นี่ปองใส่นี่ปองจะไม่ปองใส่ปองใส่เนี่ยปองใส่ก็อัพมาตะโกนบองมือนะมาในบองบองอัพเพียงซอกใส่ซอกท้ายบองสำนักมุกซอยก่อนงานจังบองมันเชื่อบองจับมือบองนะมันเชื่อบองจับมือบ้านยมจะครอบมาไอ้เชฟเจ้ายมามาใส่นี่คือซอกใส่สาก็บองนะมุกซอกใช้ที่โกนงานซอยเนี่ยสัดซอกเถิดเถิดบองสำนักนะเชื่อบองจำอัพอ่ะหายไปบองอัพเลยมุกบองอยู่ไปตัดเจ้ามุกบองตัดเจ้ามองบองสำนักนะมุกบองตัดเจ้าสหายนั่งมามาสายอัพมุกตะโกนนั่งต่อประโมสันในบองฉีบแซงรุ่นวันบองต่อประโมสันฉีบไปแซงปีแซงประโมสันต่อมาสายอัพมุกตะโกนซอกใช้ซอกกับซอกสหายจับบองจำเบอร์มุกกอดบองนะนี่ตะเกียบไปกอดอัพหายนั่งบนมือใต้ไปบองอัพมาสายนั่งบองก็ห้ามใจนะบองห้ามใจพัวแต่ใจแต่บองยันการได้บองผมไปตั้งไปบองอัพไปตั้งนายหมองอ่ะตั้งหมองบองสำลันตาใบปอบตรายไปมาร้อยสามปรามเป็นจอยบองดับตลาซาแมนบองสันโตมาสันโตใบปอบตรายไปมาร้อยสามปรามจอยบองสายสปรามลาเอ๋จอยบองสายสปรามลาบองนะใบปอบกางสมุยสามสเตทไทม์สมุยบองมาตกยูวีการปีกับมาไทยซีซีครีมเรียบเฉียบจับตบสกัดการปีกับมอยลางจอมไอโรยตงานนะกดมุยสามสับจะจูบโอนะนี่เราได้หลักน้ำคลายแต่เป็นบางคนเนี่ยปลาปลากรมหนักเชิญจังนะมาหนักเชิญจังได้บางคนเจ็บจูนะฮะดักตันติงติกับบ้านได้ให้มุกเนี้ยก็เรียนนี่ไอเรียนมาประมาณสิบตับเนี่ยถูกไหมนะบ๊อบปูบ๊อบปูแม่ทหารจ้ะบางคนกรมหนักเชิญจังเจ็บจูบางคนนะดักตันติบ้านไหนดักตันติได้เรียนเตอร์ดักตันติเรียนพอจะได้เรียนเตอร์คือบ้านเป็นมุกไก่ยังไปเจ็บจูนจ้ะชดมาซาบอกนี่ไปเจ็ดจูนะมาปอบนี่บัสันจีบองโอนดันติงติบองโอนไอ้มาซาบานดองแต่หาสับดองตาบองดันดีกวนนี่บานดับแข็งดองดองนี่เจ็ดจูนะตาจะทอมมาได้ยิ่งส่งไปเจ็ดจูนมาปอบนี่มาซาบานซามสับดองแต่หาสับดองมาปอบนี่แข็งกระจอกบองนั่งไปเจ็ดจูนให้บองอ่านนั่นคือชดมาซาบอกบองโอนมาซาบอกมันคนไอ้เนี่ยเตะนะไอ้หนูมั้ยมาเซ็ตมาซาบอกแต่ซามสับดอลาบองนะจ้ะคือบองบานมาซายมาซามุกมาปอบบองบานมาสลายมาปอบนะอันนั้นแซนมาซามุกหลบแจกคนไหนจ่าดำไรแต่3สัปดาห์เตะปีมุกนั่งนะ3สัปดาห์บานปีมุกนั่งจากแซนมาซามุกหลบแจกแต่คนไหนใบบาดแถวบองมีจั่วเตะบองยกไตเลยกับบานไหนบองยกไตเลี้ยออกตันติเกอเอาเชิญเฮียจูนะฮามเลยไปเนี่ยลูกออกมาเนี่ยเนี่ยลูกนี่เลี้ยจ้าเนี่ยจะกดแอร์คนเนี่ยลูกบองมาซาจังซาสันติมาไพ่ตึมไพ่ปลาตือซาสันติให้บองเลี้ยงตัดแจ้งบองบัดมาสลายมาสลายนี่บัดเลี้ยงตัดแจ้งนะไปเจาะจูดเนี่ยมาสลายนี่บัดเลี้ยงตัดแจ้งนี่บัดไพ่คือดองมาแจ้งหาเลยมาซาตอกตอกเจนเตอร์ปีไงมาซาดองปีไงมาซาดองนะปีไงมาซาดองมาซาดองยังส่งไปเจาะมาซามาซาหมกนี้ก็กลายเป็นเพราะเราสั่งจะมองยิงมนหาวมองยิงมนหายมองโยนมาใส่นึ่งมอเรียกจมูกตัดให้เยอะตัวโป๊กไหลมนนะเป็นแต่มนบางทีมกบ่เป็นปะเฮาเลย
พียบมาปะเฮาหัดบ้องมาซาหมกจังปีงานร้องปีงานร้องฟูหมกบ้องซ้อบัดสนาหมกมาซาให้บ้องเคยหมกบ้องซ้อหมกซ้อกอกมาเลยจังยังมาซาตังกอเตรียมเจียจูนนะกบานหมกซ้อกอกมาซ้อสาห่าหยีแม่บัดสนาหมกซ้อบัดช่วยกันทอยจวงปราบานกรุบสบายหมกอับนิ่มเรื่องให้นะประมาณหนังโพงใส่อารมณ์สบายหมกเหยียงมาซาหน้าตีปลาได้หลังหรอจ้ะเอาก้อนกบเล็กนะเซนมาซาหมกตาบ่าวบ้านตานางบอกผมพลานก่อนบ้างนะก่อนผมพลานนะบอกสำนักต่อโอเคอุ้ยบักเอ้ยอามาบ้านไทยมาเข้าแม่สุจริตดาวที่ซ่าต่ออุ้ยเข้าไปทำไมจะคันได้ไหมอามาบ้านไทยเจ็ดที่มาเข้าไปต่อเหยียดลาการเต็มต่อโอเคโปรโมชั่นแซ่บบ้างต่อเรื่องจริตกับบ้องบ้างนะโปรโมชั่นแซ่บติ้งเอาตอนติ้งเต้นในมองเนี่ยเราที่โปรโมชั่นกับสิบักบ้านสุจริตมาเข้าไปต่อใบป้าตรายเป้ยมารอยสายปลามารอยสายปลาสมตมปอนบองเต็งเป็นในมองในบรรจุชนบองสายสปรัมและสอดกลางสเปกใบป้ากลางสเปกใบป้ากลางสับไทยมอเรือบองแบบน้องยูวีกาเพียมกำลังไทยไอบองมาติดตรายสามสับนังมาอับมุกสอกใช้สอกกับสอดสหายสายตะโกนบองมาปะอับนะตรายสามปรัมต่อจังกลางสับลาบองมาผมวยมุกกลางสับลาบองมาผมวยมุกตาสมบูรณ์สังคูซิตี้บองโอซูหัวคูซีเฉินต่อโอเคนังบองโอคูซีจังบองโอเซ่บองมาในผู้เวียดมิสต์ตักลวยบองเฉินตาสำหรับบองโอนนักล่าแต่ไม่ปัญญาถือหรือดองบาทบองโอนนักล่าไม่ปัญญาถือตักนงปายบองโอนนักล่าไม่ปัญญาถือตักนงปลายก็ใช้ปีไข่หกสายกุศลบานบองสารายกุศลมินเท้าบองยังก็ใช้มาไข่ปีไข่หกตะบานนอนเป็นพาปะปวยบองเนี่ยแต่เงินก็ใช้หกมาสลายหกหกมาบักมาเหมือนเนี่ยสักบังนะอัดเบียนพาปะปวยเตะต่อโปรโมชั่นดีแซ่ปีกับบองไปแต่หมวยบองจังมานชาจะเพย์บองนะปีกับบองไปแต่หมวยบองเต็งเป็นนี่มองเนี่ยเหล่านี้เป็นจ๊อกชุดบองตับหลาซ้อชุดประมวยปีกับบองไปแต่หมวยบรรจุจนบ้องดับลาซอจิตประมวยท้ายสตาร์ทสบู่เรือบ้องมาดมบ้องนะสำหรับบ้องโอนเนี่ยมีปัญญาจืดตุ้มกิ๊กชื่อสละโอ้โหประกายลิมวยบ้องสำหรับบ้องโอนเนี่ยมีปัญญาชื่อสละตุ้มกิ๊กประกายลิมวยตักนมไปตักนมไปนะประกายลิมวยบ้องสำลันนะอย่ามีปัญหาสบายเพื่อประโยชน์เพื่อการทำได้ประกายลิมวยบ้องสำลันนะดอกสไลบานดอกสไลจูซี่การแต่งงานสักการแต่สักทำไมจึงเป็นยิ่งใจบ้องนะเรื่องจริงกับมอมหลวงไม่ชาจะเพลสนับเจ็ดตาโปรโมชั่นจูนจูบองชีพแซ่ต่อสำหรับบองโปกสุธาอ้อนสลายจะช่วยเหงื่อไปคลาโอเคบองรือดองบาดโจมาบองรือดองบาดดมกีชื่อสละชื่อกบาจิกงอัคลันจิกงสบางพเนจรเป็นโยพเนจรตัวแข็งพเนจรบองนะชื่อกบาตัวหนึ่งเลยเดินมองเหมือนเตียงอะไรเดินชื่อแท้จังนะชื่อจอกจับจอกปุ๊บไปมาเราเดินประกาศเล็กมวยบองนะฮะไปหาดอสัตว์ปงกออันละสี่ปงกอดอสัตว์ชะมออันละสี่ชะมอปะกายบองนะปูกายเล็กมวยตาบองซอยหน้าอ้นบาดจะเหือไอ้กับปะกายจะเหือกับจีจังประมาณกับปงจีอ้นจ้าบองอัดดังเทบองสำลักจมไม่ยันไอ้เก่งจังให้ยันไอ้ชายจะเหือกับจีไอ้กับจีไอ้ไม่ประมาณกับปงจีไหนดังบองเมิร์ดฟิกเบกเป็ดยมไล่บองจำเป็ดยมไล่บองเสือไล่บองจำเมิร์ดฟิกเบกเตยเขาเขาขณีเนี่ยละก็สกาโกรังมองพลังกับละกับปองขึ้นพ่อกับเมียในบองขึ้นพ่อถึงแก่ยังเนี่ยละมากับปองขึ้นพ่อเนี่ยละปีกับปองขึ้นพ่อเนี่ยละบวกกับปองขึ้นพ่อครับผมมวยกับปองตักกับปองปีตักกับปองขึ้นพ่อกับดียังไงตามก้าวสกาบองมันนึ่งเนี่ยมันคือเขาเขาขณีนะบาก้าวสกาบองรังมองปองมาซามุกปองคิดส่งมันยังไปอ่านที่ดิสันบองนะตาเลยส่งยมส่งผมส่งแบบกายวิการนะเซมมาซามุกเซมมาซามุกมาเซซามส่งเซซามส่งมาซาหมกบานแต่คุณไอมาซามาเฉลียวค่ะแบบติดจะบองสมัยโคตรนะกรมเชิญนะบองนะทานกอลงมาซาหนังกอแต่ไอกอซอจะบองเชิญเจ้าหมกซอกอขมาเลยเจ้าจู้ละใส่มาซาหมกนั่งคือบองโอนไอมาซาบานแต่คุณไอให้เบอร์สันจะบองตกด้วยเนี่ยแตงเมียนเกียร์ประจ้ามีล้อไปบองหยิบมนห้าบองเรียบเรียงตื่นไปแต่บองเชี่ยมีปะเฮาหมกเตะล้อหยิบมนห้าคอมพลีทมาซาหมกปีไงมาสามรองปีไงมาสามรองบ้องจะมาสามมาของให้กับบ้านเนี่ยแต่โน่นเนี่ยกองเช็คปลาบางมาสลายจ้าบ้องชาชุกมาสามบ้องคือกับองค์กรนิพการกลาบุญองค์นะปอมีการชุกนิพการกลาจ้าบ้องคิดเซนมาสามมองมาแซ่สามสำเร็จสามจ้าจ้าชุกสลับกันเลยโอ้โหเลยนะตอนเมื่อผมโม้กันจ้าบ้องชุกสลับกันยังไม่บ้องนี่ทำมุกอาแต่บ้องมุกซอบ้องนะจ้าบ้องชุกสลับกันยังไม่บ้องสำเร็จจ้าชาชุกเพย์บ้องชุกเกิดสับชาชุกเพย์ต่อโอเคจ้าบ้องเพย์เสียอ้อสมรทอมจีนไงชาตะบ้องนี่ก็เพย์เสียมูสมรทอมอีเหม็นเพย์เสียมูวันนี้วันนี้วันไอ้ที่วันหลับแม่โอเคนะเหมือนอย่างปงซำนี่แต่ยังไม่ยังไม่ได้หรอไอ้ก็ได้เจ๊เออก็แต่ก็มีอ้อนำไปยังจะเป้าก็นำไปยังบัวเออยังบุกเพลิงบุกตาตาสบายยังซีควาก็ทำมีปงซำไม่ได้ทำเป้าก็นำไปนักกับไปยังใส่ดังก้อนมังมวยกับลาโก้ก็ชูโมรีชื่อมือเพย์เจ๊นี่มันใจมันแอบใส่นี่มันแอบใส่แฮว
บ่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 อัตชนน่ะมันกระปงซาวมากุมือกมูบักญมให้มือชาดเลยสะสอยนี่มือชาดให้มือตาโอเคจังบองติก่อนนี่จังบองนะชนมา3โมงตะเตะบองสมัยโคนากำนาแข็งจะไปบองนะตา2มุกนี่บอง30เปบองอันนี้35นี่40ติแล้วลูกให้30เปโอ้โหจนนั้นจ้าจังถ้าบ่มาติกึ่งติเฉยติตาโอ้สลับปากกาบองดมคีกับปากกาบองสำลันตั้งนี่ตอนนะก็สู้ตาอ้นปัจจัยเงินอีกจีจีจะประมาณปงจีตั้งกับหมายบองบานอัดจ้าบองอะไรกับหมายบานนี่สลายคู่ซีสลายซีปลาตั้งบางพอไฟเสาโอเคจังติบองอันเจ้บอบอ้นบอบอ้นซูมผมชาวสับบองใบหนับที่สับบองบองสำลันนะเป็ดแบบบองเป็ดแบบบองอ้นต่อเคกับมันเป็ดบองสออนไลน์กับยมไลน์เป็ดแดงบองอ้นกับมันอัดเช้าเนี้ยชาจะไปเติมพูนไลน์ดับใบถูสับบองเลยจังไปทำมือบอดเมื่อตะวันบองนะชาตกตะวันจะหนับจะโอนตาเรจสลายสมดคู่ซีไปงานเงยก็ช่วยปากกายได้บ้องสำลันนะปันตาบ้องซื้อประมาณกับบ้องเคยพักข้างยำทานอากาศหมัดบานนี่นะปลาหอยเลียบอบใบบ้องชี้เงยกับเปียอากรจานบ้องใส่นายแล้วก็บ้องสำลันอากรบ้องเคยไงบ้องใส่นายก็เอาใบกับบ้องก็มาชี้ปากกายกับเปียนะฮะแต่เปย์มนนั่งก็เผื่อเอาปีกกับบ้องก็มาทูปัญหาตุ่มกีฮะบ้องล่ามันเผื่อบุญกับบ้องทูปัญหาที่ดวงบาทแหน่แหน่กะละหอบอ่ะกะละกะป้องเคยผ่าถ้ามากะป้องเคยผ่านะครับปรากะป้อง6กะป้องมันเคยผ่าอัดเตียนนะวีตามกาสกาบอนมนุษย์แม่นแต่โคกๆគ្នាบอกาสกาบองรังวงเคยผ่าเรื่องอัดถือตกเตียนนะบองบองบองปันใหญ่มาแล้วกูสลั่นจ้าคนอ่อนๆนี่ตาบองอย่าใจแกให้บอชาอ่อนสลั่นบองอย่าใจแกอ่อนบองยกมาบองมาขบกะบาบองเชิญเพิ่นนะอึ้งจังบ่จังบอประกายเลข1ยก2กะป้องโอเคชาจุเพิ่นบองสลั่นนะชา2กะป้องชาจุเพิ่นหนับจัดลูกไม่สายสมบัติโอเคบ้องจำติ๊กนะต่อจังกรบปัญญาจือต้องเอาบ้องสำนักนะปู่กายลิมวยปั้นใต้ปะมากับบ้องเคยพานได้กำหนดมาในบ้องตามกาสกาบ้องมันหนึ่งแบบนั้นเขาคุกเหนียนะให้สมบัติทั้งทั้งนั้นเผื่อเต็มถ่ายเอาเธอตกบ้องแบบแบบเอาถ่ายเลยอาการระทวตกบันดังโรคสตาร์ตะเพียงหลอดวันดีการกอกชาจังบ้องกอกชาชื่อสายกันชื่อสายแต่เรื่องกิจธรรมบ้าวิ่งชื่อบ้าวมันชื่อสายก็เหมือนขัดชาจังเดย์ถ้าเอ๊จะคุ้นเสียงที่นี่บ้องนะให้บ้องถอบานเต็กแต่ต้นแค่ไหนลูกมั้งอ่าอาโลอาโลอาบ้าอาโลเหมือนเลี้ยงแต่กับใครมาบ้าบ้องนะใครเหมือนเลี้ยงบ้องนะยังไงอาโลเหมือนเลี้ยงโอ้ยสิมวยนั่งมีครบตะทวดตัวขโมยเอ้ยยังงั้นนะเธอมาเต้าโอเคมีวิธีช่วยแบบนะแต่ทอยการยามเอาหมามิงกับเอาหมามิงทวดตกนะก็มาร่ามากระทวดตกได้ยินโรคเต้นะเธอไม่อันนั้นพอไปดิสนายยังเก่ากายยังเศร้าอีกนะนะครับพอไปดิสนาเกลอตัวเกี่ยวเธอตกเต้ขึ้นพอลืมเตียนตาบ้องนะยังไงจังบ้องคงกุมฉันแหนขณีบ้องนะชี้ด้วยขณีเต้ก่อนแต่นะครับทวดตกแต่ครับทวดตกเนาะตาปีกระป้องปลายประมวยบองสำนันบองติงเลยบองจุนันเฉินะบองติงเลยบองจุนันเนี่ยบองจุนันไม่มาท่าจุนันจุนันจังการตัวแต่ร้ายจุนันจังการแท้จุนันจังปะอมานกรอบสไลด์คุ้ยซีปีมดมากับกระป้องจ้ามากับป้องตามรอยเพย์ขวบไปนะมากับปีมดกับป้องจ้ามากับป้องตามรอยเพย์ขวบไอ้เลยกับป้องทำไมปันได้กระเพียบนั่งต่อได้ไปเชื่อมองนะมันแมนโดกับป้องโดกับหมอกพลับโลกกระเพียบไอ้แมนนี่คุ้ยซีเนื้อแต่คุ้ยซีแต่ร้ายจังกรอแต่กรมพลสวัสดิ์ที่กัดกูเบียดจนอาจจะจนสายติดจนคลังอะบองนะสายติดจนคลังมันเต้นบนแทนครอบจักรยานยืนม้วนเนี่ยนะไอ้สุดแทนขอบเต้นหนักไอ้หน้าฉันนั้นบ๊อบบอลนั่นฉันนั้นไอ้พวกยังมันฉันนั้นยี่แทนขอบบ๊อบบอลบ๊อบครอบจะขอเอาขอบเต้นยิ้มติดตั้งฮะลางขอบตั้งยิ้มกับมองแค่หงจักรมาหงจักรเกย์กันลอยบ้องสำลันนะมากระป้องจากไอ้ซามสกอบตรังมันจะลุ่มสายใบใต้จุดตรายบ้องตรายนั่งจุดซาสับซามใบตรายนั่งบ๊อบบอลนั่นฉันนั้นแข่งแบบคาบจังบ้องเต้นไปนี่ฉันนั้นก็บ้องมาสำนักบ้องสำลันนะมาสำนักบ้องสำลันงอไปอาติจนติดมนต์ก็ติงตกติดมนต์อาชออาชออามากระป้องมาโดนไปกว่าปะก็ติงตกเฉินนะงอไปก็เจียงงูแต่ติบองอ่ะนั่งโกกาบกระมวลติบองนะโอนัดดังเต้ตาก่อนเอาบ้องบอลติงอย่างเลิกที่จันนันนะให้ตอนติงบ้องสาวติงจังตอนกอดไลน์งอมไลน์บ้องติงหายเต้นะอัดไลน์มาในฝั่งมีสต็อกเต้จังตอนไลน์โอ้โหบ้องติงหายจะบ้องสำนักนะเหม็นทางงอมที่บ่ปองปอมเบียนเอ้ยติงแล้วต้องอัดสต็อกอัดสต็อกอัดสต็อกแมนบ้องสำนักอัดสต็อกแมนเพียวติบูกระป้องดับยามันมากระป้องไงนายซามิสต็อกแมนเหมือนที่บังปังปอมเหมือนโอ้ยติงเลื่อนบังตอนออสต็อกออสต็อกออสต็อกบังติงเลื่อนเนี่ยถ้าก็ชาร์ไลฟ์แต่ก็ออสต็อกเราใช่ไงออสต็อกแมนใครใครมาใช้ไลฟ์เฉลี่ยเกย์บังมาตั้งไลฟ์ปีง่ายไปง่ายจังตัวไหนนั่งเนี่ยไลฟ์ปีดองกันเนี่ยไงนั่งไลฟ์ไงนั่งพอตัดสายไลฟ์ปีดองอ่ะต้องไหนไลฟ์มันปีดองจังตีงอไปต่อโอเคจังติงโอ้โหต่อปอมโบสันปิดแซ่บังนะลูกใหม่ไปสายสมบัติโอเคต่อสไลด์สมัครคุ้มเสียรุกเรียงทำไมบังหน้าตายกันเพิ่มในตัวได้ตอนบนไทม์กรอบป่ามันจะจึงบนมากระป้องแต่ละบังสามสกอบปีกระป้องบังเฉยมาหกสกอบหน้าตาปีกระป้องปลายประมวยปีกระป้องปลายประมวยบรรจอยบังตับแต่ละซอสเจ็ดประมวยเจ็ดซับประมวยละไทม์สไตล์สบู่กับผู้สบู่สบู่บังต้องตกที่แบบดอกเพียวอันอ่อนเนี้ยมาคุ้มกระมาเนี่ยมาสบู่นะฮะนะมาบังมาดมมาดมมาบังมาดมเจ็ดซับประมวยละบังมันไปหมดปีกระป้องเจ็ดปลายประมวยช่วยบังตับละซอสเจ็ดประมวยบังหกมันปีแค่ปีแค่ปีแค่กับละตะบุญแค่บังนะ
อาทลายบองนะมีการไทยมาบองเดียด76ล้านบาทใบหมกบองจอดฉันไปประมาณครอบเฉินบองติดบุญบุญกำปองฉันไปเฉินนะบองบุญกำปองตะลายเป็นมาร้อยเจ็ดปีนะบุญกำปองตะลายเป็นมวยร้อยเจ็ดปีละยกปีกำปองโอเคชาจบให้บองนะต่อบุญกำปองตะลายเป็นมาร้อยเจ็ดปีบุญกำปองตะลายเป็นมาร้อยเจ็ดปีบองเต็งเป็นนิมังเนี่ยอีหลังนี่บองสำลันมวยร้อยเจ็ดปีละเป็นจ่อไอ้บองมาไพ่ละซ้อมมาร้อยห้าปีโอ้ยตลาดตลาดนั่งอากระป๋องจักเป็นมวยมารอยเพลย์บ็อกก็มารอยฮาปีบุญกระป๋องอะไรกระป๋องไทยเฉินจีมุนบุญกระป๋องก็น่าตั้งมารอยฮาปีตลาดไม่มีการไทยมาติดนะต่อบุญกระป๋องมารอยฮาปีหกมันบุญคายปรำคายเติมใบคายบ้องคายสบู่เลือกบ้องมาต้มโฟมตับโฟมกางกระดาษพื้นดินโฟมกับปูโฟมดมมกช่วยบ้านรบไฟงานสมัยมุกต่างคาดสัมภาระช่วยบ้านสัมภาระประกายลิ้นมวยมาติดมาเพลย์บ้องมวยติดดมบ้านต่อสัมภาระกับบ้านมาร้อยห้าสปีละบ้องมาประมวยมกบุญกระป๋องมารอยฮาปีบ้องหกมันบุญคายปรำคายเติมใบคายบ้องใจบองใจบองยงมาร้อยห้าสิบล้านบองใจหนังปลามคายอ่ะครั้งบุญไทยบองจะมาเล่นมาล้อมบุญหลาพ่องครั้งบุญไทยบองจะมาเล่นมาล้อมบุญปอนพ่องส่วนตะไคร่สองนะเอาตะไคร่บองทูตะไคร่เท้าหมาเท้าได้นะเนี่ยครับวิ่งเลยจะมือจะคือสกี้หอบมือหนาละชีพ่องเหม่งเว้ยนะวิ่งเลยจะมือจะคือสกี้หอบมือหนาละชีพ่องเหม่งเว้ยนะตาสมบัติสายคุณซีดอกสายไปงานจะเกิดปากไก่ลิ้นมวยบองหรือตรงบานตรงกี้โอ้โหปากไก่บองช่วยบานปากไก่ลิ้นมวยบองนะต่อโอเคโปรโมชั่นดอปิเซ่ชื่อบองปอนเนี่ยจังมาชาจุเพจดูรอนบองสำลันต่อโปรโมชั่นปิเซ่ปิเซ่โปรโมชั่นบองนะโปรโมชั่นตัวได้ได้กับรอยรถบ้านบองนะโปรโมชั่นดอปิเซ่ปิซ่ามาหาลุพลาบองสำลันต่อโอเคดักมากับสิริชื่อบองปอนปีกับปองไปสับประมวยละบองเต็งไปในมองเนี่ยแล้วนี่เหมือนจอดชื่อบองตับละปีกับปองไปประมวยเหมือนจอดบองตับละตอนจะประมวยจัดสับประมวยละแทนใส่สบู่ลิ้วไอ้บองมาดมจัดสับประมวยละมันไปบองบองนะ76ล้านบาทใบบกสนับจัดเอารูรอนเบิกมือต้อง76ล้านบาทใบบกบ้องนะ76ล้านบาทใบบกบ้อง76ล้านบาทใบบกนะแล้วบ้องเบิกชด152เนาะบุญกระป๋อง172บรรจอยป้องอภัยล้านซ้อม152บ้องจะได้ไปทั้งห้ากันมาเลยมือบุญกระป๋อง172บรรจอยป้องอภัยล้านซ้อม152มา152ล้านบองโคบานบุญคาปรามคาเติมใบคาอัทไลน์หนับจันโอนมาร้อยห้าไปโคบานบุญคาปรามคาเติมใบคาอัทไลน์ยังต่อไทม์สบู่เรือบองมาตมดักติดตีมอไทม์ติดบองมาตมโฟมตับโฟมกากราบไปบองมาติดมาร้อยห้าไปบางกาไทม์ปีมกชาโชเพย์ติดต่อบองโปรโมชั่นจับไทม์จีปรามคาคายปรามคาติงเปิลบังแจ็คมาโบซ่าอยู่ทำไมรื้อดงมาช่วยจึงเหลือเกล้าโอเคต่อสำหรับในรื้อดงมาปุกแกลิมวยดงกีปากาลิมวยชื่อสลักปากาลิมวยบอกนะจะบางคนได้เป็นโยมเพลปากาลิมวยไปงานตอนนั้นไม่เป็นโยมจีทัศน์ใส่กบปากาลิมวยปากาลิมวยชาบองให้เป็นโยมจีปากาลิมวยจังปลุกปัญญาจืดตอนนั้นสัตว์ตะเมียแต่จนมันโยมจีมันเฉินไม่ไอ้นะจังคือมีปากาลิมวยบ้องมันโยมทายมีปากาแมนด้วยเหมือนกระสวยโยมสัตว์ทั้งเป๊ะจีอัดโยมทายจืดทั้งมันทับชูมันดังไงจังเอาไปเลยมาบ่นสลายคู่ซีจู่จืดไว้คลาดยามเตอร์เคยพ่อไว้คลาดคือโยมจีตามดังดิมนต์นั่งมาจ่ายมาแล้วก็สู้ยมอ้อนปัญญาสักกับเป๊กช่วยมาลัดนายมาดังหองปวนยมอันยมตอนทอดจุบเนี่ยแต่ก็มีปัญญาจะหือนั่งไงมาทอดชูทากรทอดตะชีที่มาตอนยมตอนดังหองจังทายมาดังเต้ใต้แบบปัญญาจะหือนั่งดูเจริญดังบ้านดงกี้อาแต่ยังยมจิตใจเกี่ยบันชีบ้องจะมาคลายใหญ่นั่งเองใหญ่ท้ามีปากกาให้บ้องเพื่อนหูไม่กี่ชีแมนนะอาแต่สิจิมอต้องใส่จิมอดูดงเฉพาะปากกาที่มวยบ้องปลาบ้องตาสายสมบัติคุ้มซีผมบอกสั้นไปแซ่บ้องสำนักต่อปีกับป้องปะปีกับป้องไฟสักประมวยล้านหกบาทปีไข่บุญเติมบุญไข่ป้ายประมวยเหมือนจอบ้องดับแต่ล้านซ้อนเจ็ดประมวยแทนสแต็กสบู่บ้องมาดมเจ็ดประมวยบานใบหมกบ้องจะบุญกับป้องหัวตาจะไหนกลางบุญกับป้องมาร้อยเจ็ดปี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 บันจอยบ้องมาไพ่ล้านซ้อนมาร้อยห้าปีมาร้อยห้าสิบปีล้านบ้องมาบุญกับป้องหกบาทบุญไข่ปรามไข่เติมใบกาทลายหนักเจ็ดอ้นสบู่โอเลียวบองมาต้มฤทธิ์นี้โฟมโฟมกากระลาบไปบองมาติดโฟมเป็นตัวมกจึงมากรบไปอย่างสบายมกคัดสังวาต้องสังวาปากกาลิมวยบองมีปัญหาจอมอันยุโรยต้องปากกาลิมวยเชี่ยช่วยบรรทัดสั้นมกเชี่ยมาปัญหาบุกเฮาติดโฟมนะมารอยงาไปมากระแทนปีมกจังบ้านชาจูเพย์ชาจูเพย์บองนะระเบียบเขาไม่ไว้จ้าบองนานราชาจูเพย์บองไปบองติดเต้าองปราบปีปราจุนบองไงบองบองราชมาชาจูเพย์จังบ้านในจิตกับบองจังบ้านสายคือชาจูเพย์ตกหลอกรวนบองนะชาจะเพย์บองสำลันนะให้บองบองมาจำปรามเอ้ยพี่ใหญ่นี่พี่ใหญ่อุดจะอุดบอกวิจารบองสำลันวิจารปฏิเนี่ยลวกขมิ้นหนาให้ปั๊บบางคนไอ้ทารนี่เธอเอ๊บ้าแต่ลวกหน้าทารสายพิเศษปากกายอ่ะปากกายบองเออมันแต่ลวกโฉดสอบรู้จริงกับมองปากกายอ่ะจ้าบองอ่ะปากกายบองเออมันดังโฉดเต้แต่
แต่เนี่ยลูกกระซาบอกให้ลอยตายบอกกับตอนชื่อเนี่ยลูกไปชื่อเนี่ยลูกห้าสิบเพียร้อยบ้านไอ้ห้าสิบเพียร้อยที่ทำไมตึงหยุดสารระบองคนไอ้ห้าสิบเพียร้อยที่บองตึงหยุดหอบสารระบองคนไอ้บองสุดไรนะตึงห้าไปหรือไปไปตีนะบองตึงหยุดสารระบองหอบคนไอ้สนับจัดโอนนะนักแม่มูน่าจันนักตุ้ยเทียมจานตรงจักรโอนตาบ้วนกับป้องมาเลยจะตีตามีการแทนเฉยนะนะใครส่งเจ้ามาบนสายอยู่ทำไมสไลด์คูซี่ประภาพบักระบนสมบัติธรรมเชียดขนังหม่อมกโดยสไลด์คูซี่จังสไลด์คูซี่จะหม่อมกให้ใต้ช่วยมากระบายงานจึงอื่นเอาไว้ได้ปีเซ่การแต่งงานสักการแต่ซาทำไมจึงไปยิ่งใจยกบุญชาโจเพย์บองแล้วก็แต่เลยมั้งการแต่งงานสักการซาทำไมจึงไปยิ่งใจโอ้ยกลมเยอะไม่ถึงระดมบาทบองปองไม่ถึงระดมบาทถึงระดมกีกลมน้องจึงจะเชื่อเฉยแต่ลูกพ่อตัวมันเลยจึงคือจีฮายบรรทบไปจึงคือจีฮายบ้านสักการทำไมจึงไปยิ่งจะนายงานจะนั่นนะบองจงมาชาโอเคไปไม่ชาจบไปบองปองชาไปขอซอยตบที่บองแน่ซาแต่ไม่ยิ่งชาจะเฉินไปจังบองลงจามบองแน่ข้าปองหนุ่มชี้ยิ้มชาตบบองมันต้องมวยมันต้องมวยนะบองแน่ตับบุญกำปองมาร้อยเจ็ดปีฮายเจ๊เจสเลออนชักกระเล่ามาสมัยก้มน้องฮอกเตอร์เชียร์ฉงือเต้นะไอ้ไม่รู้ตรงบ้านไอ้ตรงกี่เอ๋แต่ไอ้ฮอกเตอร์ไอ้เชียร์ฉงือให้ด้วยเอ๋ไอ้ติดบัตรชวนกับตัวเองแน่ใจเอ๋ไอ้ติดสบายคลาจึงม้วนเลยมุกไอ้ติดบัตรจอมเชี่ยมเลยโอ้กระจกไอ้ติดดอกมันสาจึงม้วนสาไอ้ติดดอกมันหล่อเลยนะโอ้รอต้องเปิดจินายงัดนะมุกซาเมียใหญ่ใหญ่เดียดเอาเมียใหญ่ใหญ่เดียดจานยกปีชาจบใครเปิดเอาเมียใหญ่ใหญ่เดียดตามมาตามมามกกูกับป้องดักโจมวัดบองยำโจมวัดมันโจมวัดบองนั่งกุมยำกุมยำตามแต่ชื่อโจ้บองนั่งยำตามมาวัดนี่เลยมาสำนักคนไทยคนดักโจกับมกมามกไอ้กับเชียร์กับเชียร์บ้านใส่ซาจ้าบองยกปียกบนชาจบให้บองโอ้กับเนาะจะนั่งนะเฮ้ยทลายกันเอาทลายไอ้บองสมัยก็แทนเจ้สมัยก็โดนน้ำมีเอาเลยหลวดเท้ากินแต่โอ้ยบองเอาเท้าทำยังไงบอกน้องแค่ต่างจูนอยู่หมกเพื่อนสปอนอยู่หมกสิลฮามใครต่างจูนนะใครต่างจูนเจ้ามากคนจะแบบคนจะตอบดีแม่งเย่แม่บ้องสำนักก้นสหายบ้องหอยบุญกับบ้องมาเลยชาปีบ้องไอ้ไทยปากมาขวดหกพันบุญคายแต่ปรามคายเต็มปอยคายมีการไทยมันจะวัดไหลบ้องมันยังหลุดเท่ากูจริงนะฮะที่บ้องมันเท่าอัปปนังไอ้บ้องเลยอย่าตามทวงไอ้เท่าอัปปนังไอ้เท่าอัปปนังไอ้บ้องเท่าเดียวเท่าที่หมดแสนมองยกปีชาจบเพย์บ้องนะปะท้องยังแสนมองต้องซ้ำชีบาไปคลาใบแค่ยูไฮน่าจะเจ๊กโอนเตี้ยไม่เอาปะห้องเนี่ยอันเจ๊ปะบอลเจ๊กโอนยังบอลน่าเหม็นโกนนั่นเหมือนวิจังไรคลังอ่ะมันนั่งวิโรตามเปล่าวิจาวไม้วิโรตามเปล่าวิกัดจะยังเหมือนเปล่าวิเชียร์จะประทมจึงไม้กุมกัดจะตีไม้ปีกมองไปก้นนะทำไม้ปีกมองมาแหลมก่อนไอ้ก็มาแหลมตีไม้ไปก้นนะก็มาแหลมตีไม้ไปก้นสำนักนะไอ้วิจารทูทรายคลากรมพยาตีไม้ไปก้นนะไอ้วิจารออคลาก็มาแหลมตีไม้ไปก้นนะก็ขึ้นอยู่กับดาวจังมองนะต่อโอเคเนี่ยแล้วก็เติมโจมือตาโจมาซาเปียเท่าใหญ่ท้าวิเชียรเงือกไปคลาบนราบันบูดนึกได้โอเคต่อปีกับป้องไปสับประมวยลาโอ้โหหรือดงบาสดงกี้ประกายลิมวยนะบ้องมกมินมนหอยมนกอบที่พระไอ้บ้องออนไอ้พระเลไม่จิกแจ่ออนไอ้เผอใต้บ่มแจ่ช่วยพระเลว่าข้างบ่มเผอแต่บ่มกินถั่วของเธอตกติงมินมนกอบลางเธอดาวมั้ยดินนี่หมาแบบท้องเอาไหมมันจะตึงใจเอาตาจะอ้นมีอะไรแบบนั้นโอ้ยอ้นเชิญเฉลี่ยตัวโยบานเนี่ยนะต่อโอเคฉันจะซ้อมยังเป็นไงโอเคยกปีชาจะแพ้มั้งต่อต้องใช้กลมจานอย่าใส่อุ้ยสุดท้ายผมยังพี่ไอ้สมโตมันจะทำไงบอกไม่จะเด็กหมดเรียนก็สั้นนะนายมากแต่ทันเชิดก็มาได้ก็นายไปมีเพราะกับเมียนตะโกนแม่นางไงอย่าซาเอาผอหลังเตะอ๋อจะล้อมเอาจุดสติแบบนี้ตามปล่อยดีขมายไม่แผลก้นจังนะไม่เจอจะรักตามไอ้พี่กับมอมไหมฮะไอ้เพื่อนกับอ้อยกับอ้อยดีไอ้ไม่ดีไอ้จริงจังฮะโอเคมาวันต่อโอเคตาสเปรย์นะจบเติมโจมือทำไมบางหน้าเฉยจริงครับโอเคสำหรับบางคนเนี่ยก็มีปัญหาเรื่องดงบ้านดงกีชุดสละโหดกายลิมวยปัญหาตรงโรงพยาบาลนั่นแต่ว่าเชื่องอ่ะลุยเชื่องลุยมาได้ก็มีหน้าจีได้นะสลับมือจะมีขึ้นก็มีหน้าจีได้ย่อมใหญ่จะการปะตังอ่ะแต่จะคือถูกคนนั้นใครมาเสียจังใหญ่ไส้มาก็บอกกีธาโอ้ยวิอุดไอ้ขลังอาจารย์แม่เจ้าองค์วิปประกอบแม่นวิปการประกอบแม่นแม่มันย่อมใหญ่นะใครบอกว่าบอกว่าเธอดังแจ๊บ้าแบบข้อสลายที่ยังมันประกาศข้อสลายแค่แม่นกระมวลย่อมหมาแกมันบุญชนะไม่บ้อง
นะโอ้ยบ้องลูกมาฉันปีขายบัดยุ้ยตายขายเปิ้งไอ้มวยนี่ปีชนะเลยบ้องลูกตามไปตบตู้มวยนะเขาละกระมังเธอปีชิดมวยอ่ะวิ่งมาทอมคลางท่าหน้ามาในตายเหวี่ยงกูซ้อมได้บ้องสำลันนะเลือกเพื่อเข้ามองบ้องชิมมาขึ้นสำหรับทอมเชียร์ได้นะบางคนบางคำมันอ้อบัดมุกยุ้ยบ้องสำลันไฮไลท์วิดีโอเป็นกิจโจมากระมันนะบ้องสายบ้องปากไก่นะปากไก่นะแบ่งกิจโจมากระมันตาละอ้อแต่เจอมากิจโจมันเจี๊ยดมีงวดมีแตกตกในไรหัวกระตาหัวกระบอใกล้กันเส้นอันเผื่อตำชีพองมันจังแต่บองตามมันมีการไลฟ์วิดีโอบองจะเอาหนึ่งยำไลฟ์บองเมียนแต่จะจนโจมหมอออกก้นได้บ้านด้วยแล้วบองหล่อจุนกวาดเออมีการเปิดต่อโปรโมชั่นชีพิเศษรุ่นร้อนบองนะแจมูแล้วซ่าไม้มูแล้วซ่าไม้โอ้หงอบไปก่อโกนมันทำอะไรก่อนนะบุกน้องอ๊อปปี้เมื่อไหร่ละก่อนนะต่อแจมูแจมูแค่นั่งหัวต่อโอเคโอเคบอลต่อกระปุ่นไลน์บอลนั่งไลน์อยู่บุกใครปีใครวางแสซอห้าฮอกซ์เนี่ยนั่งมองนะจ้าต่อโอเคโปรโมชั่นนะท้าวใจสัตว์ทำไมสำหรับในรือดงบาดดงกิโจมาบองประกาศลีมวยมองนะรือดงบาดดงกิกิตะกิสักกิเชียบกิสตังกินกิไอสบุนกิหมดสบุนมองนะกิขบุเพศประกาศลีมวยบองสำลันปัญญาชีกบ้าเจี๊ยบจันทันไทยอากับหลังอาซากกชอบปัญญาซาโปลันประกาศลีมวยมองนะปัญญาคลายรุมเบโดกซอยเบโดกเหมือนไม่ได้ชมโตอมนุ่มโตบางทีปัญญาเฉยคลายรุมปะอมมังมักบองสอนอมย้อมบางทีจีปัญญาเฉยเบโดกริมักยังบางทีไปเฉยกซอยเบโดกให้มักยังบางทีไปเฉยละเชียมจังละเชียมละจิตคลายในเจ็ดซิดโอโฮประกาศลีมวยบองสำลันนะประโบสันมีนหนับเช็ดมีนมีนมีนเนียนแจมูปลาดิจกับหมอบอลโอ้โหปลาตาเปื้อหมอปลาตาอ้นสำลายปลาตาหนับเช็ดผักหอนกับผักอ่างเหม็นนะหมอบอยกับหมอบสัตว์บริยาสัตว์ใหญ่ลังหมอบบะแม่ตาปีกับปองไปประมวยนะหรือดงมาดงกี้ชื่อสลักประกาศลิมวยบองสำลันตักนมไอตักนมไปประกาศลิมวยบองนะปัญญาสบักเพื่อนประโยชน์เพื่อประกาศลิมวยคูซีมันดูจ้าโอ้โหบองสำลันปลามังกรวยบอมีประกันไว้ประกันเพศประกันจักรไม่เจ็บบองมานะคูซีปลามังกรวยกรุเพศแต่งอ่ะตาเป็นกับบ้องไปกับมวยบ้องเต็งเป็นในมังใหญ่เลยในบ้องสนักเต็งเคลียมบ้าบ้องเหมือนเต็งเต็งบ้องสไตร์ไกรอีสหามเลยอุสหามก็มาบอกนะจะเจอเรื่องหนาวเอาเรื่องไปเมียจะซัดสก๊อตติ้งไปเปิ้ลแน่ตัดบอกบอลจ้างชาประโมทสมบูรณ์เกย์ไปยังมันนะตัดเดี๋ยวเขาไปจับมันเต็งเต็งปรับที่เขาสนับจะตัดโอเคปัญญาจะคือบุพเพประการลีมวยถ้าให้เรื่องดุนใหญ่จังการแต่งย้ำใส่การซัดทำไมจึงไวมากระป๋องใส่ไปจดจุ่มปลาหมาลาซาซามไปหนับเจ็ดตะกี้มากระป๋องมีการแทนเต้จังไหนการแทนจึงปีกระป๋องถ้าเปิดเปลืองสังมีใช้บาแม่หลังหลงนะตาโอเคปีกระป๋องไปประมวยบรรจอยบ้องตับตัวลาซาเจ็ดประมวยบ้องสำลันปีกระป๋องเจ็ดสับประมวยตัวลาบ้องสำลันจอดเมียนจอดบ่าอัดชื่อปะโปอัดเมียนปะโปหนับเจ็ดนั่นแหละสไลด์ก็ซีอัดชื่อกันย้ำมาได้จังไหนบ้องมีแต่ชื่อไอ้เนี่ยทำไมบ้องมีแต่ชื่อไอ้ทำไมบ้องไม่ชื่อไอ้ไม่เฉยหรอนี่บ้องเฉยนี่อันตัดสปิดอ่อพอได้ตัดมาตอนมาบ้างฮะจุดที่สปิดอ่อนะบ้องนะใส่สะอาดทำไมยังไงจะให้ยังไงไม่กับสักกับใบบ้องโซนเลื้อมากับดังอ่ะหยุดผักไม่ยังไงไม่งับผมมือขวาไปอะไรเงี้ยบนขวาเนี่ยดับขวาไปกับมันก็เลื้อเลื้อยำเชิดยำโผล่ยำเชิดใส่สะอาดทำไมจึงไว้ป่ะอันพาปลาปอสกเพียบอกนะก่อนแต่งยำยำแผลบ้องเสียโอ้ยได้ได้มันแหละต้องประกันลวดยำมาบ้องโอ้ยโอ้ยจึงยำชีพจรมาถอยยำใส่สะอาดดีไหมเนาะอ่ะแล้วมันยำเดี๋ยวมันโอ้ยได้ยินหมดเพลิงบ่ายส่วนมากระมวลสมองถอดมาเชียดอะสู้กระมวลมาเชียดนั่นนะใส่ซอสใส่ซอสต่อต่อยำบ่ายส่วนแจโอ้ยบ้องส่งซอสต่อยำไหนบอกแต่มาปรากฏอัพตัวยมยมบอกไงสลายคูซิงเราจะดีกับบอมยมคัดสบายยมเผลอเลยตัดอัพนะยมตัวโฟมตัวโอนดูโอ้ยบอกมีอะไรกับซอตัวยมมันใหญ่ดำถอดมันใหญ่อ้าอ้ามองอ่ะยมแม่สลายซีพักไงมาไงมาไพ่ขวาไปคลาเราจีบบอมยมชอบจีบแจมบอมผู้ช่วยสัตย์ยมทลางสะอาดมีสมาร์ทสุขภิบอ้อประกายต่อจังยมการดึงดอกบาดการดึงมิงขยงการรือดองบาดจะมองหลังทอมอยู่ห้อยใต้ไอ้เลิกกวาดเล็บสลายคูซีสรอจัดบาดห้อยกวาดเล็บเหมือนตอนอ้อมมากระปองพอโอ้โหยอกคนจราสมับจัดเคยยังบอกเนี่ยคลาขึ้นพอลุ่นเลยดุนเตะเนี่ยคลาขึ้นพอลุ่นเลยดุนเตะโดยมิซิลนะมองเคยไงมันตอนตามมากระปองพองขึ้นพาบาดไหนนั่งมองเคยหยาดจ้าบอกเคยยังเคยยังแต่ไล่หัวไล่เนี่ยยังไล่ดับใบดับเพย์จังก็เนื้อเพย์ข้างเพย์อีตัวเกิร์กเนี่ย
អញ្ចឹងក៏ដល់ពី20នេះបងសម្លាញ់អ្នកភ័យនេះ200ជិត300គាត់មើលឃើញបងសម្លាញ់ណែអ្នកភ័យមើលឃើញឃើញញុំទេអញ្ចឹងបកកែបងណាបកកែលេខ1ស្នប់ចិត្តណាពូកែលេខ1បងឃើញហ៎ឬដងច្រមុះហូបដល់មកកំប៉ុងឲ្យឃើញផលអូហ្នឹងហើយបងរបស់ដែលបកកែឡាយវីដេអូគឺ feedback អញ្ចឹងនេះខ្ញុំនិយាយថែមអញ្ចឹងតែមើលខ្ញុំចាំដល់និយាយពីស្រ័យពូស៊ីចេះស្រ័យស៊ីមួយរៀងជាងងវាបកកែដូចតែគ្នាពីអ្នក2ហ្នឹងហ៎អានេះរាជនីអានេះអត្តរាជណាអានេះអត្តរាជស្ដាច់អញ្ចឹងណាសាច់ប្រុសហើយសាច់ស្រីអញ្ចឹងទៅអត្តរាជអានេះរាជនីអានេះអត្តរាជអញ្ចឹងទៅគ្រាន់តែចេះរាជនីនេះបងប្អូនស្រីស្រីធម្មតាស្រីស្រីយើងហ្នឹងក៏ស្រីដែរហ្នឹងហើយបងបងស្រីស្រីក៏មានការអ៊ីនខ្មាស់គាត់សិនឲ្យពីបែកឯងព្រោះសិនតែតឹងណែនអញ្ចឹងគាត់តែគាត់ខ្មៅអៀនគាត់សិនឲ្យពីបែកឯងយកអីទៀតហើយឬជិះពីមុំប្រមុំមកទាំងអស់អូយអូចាស់ត្រូវការថតអូចឹងហ៎ចឹងខ្ញុំឡាយឡាក់ចោលហ៎ចាំឡាយចោលទៅខ្ញុំឡាយចោលហ៎លោកបងទៅវ៉ោសិបើចាអូខេចាអូអូអូយអូហូយឯខាក់ខ្មួយខ្ញុំទៅតូចចឹងណាបងប្អូនវាធ្វើអាហ្នឹងឲ្យខ្ទេចខ្ទីវាខ្ញុំមិនបដៃមិញវាក្បាលកាចៃភ្នាជាងវាទៀតនេះអត់ទេអីមែនតាសេចតោះទៅក្មួយខ្ញុំទៅវាធ្វើអានឹងឡើងគិតទីខ្ញុំនឹងក្បាលកាចាំមិញវាមើលជើងវាទៀតនេះលេងតាអូខេស្នាប់ចិត្តតាអូខេអញ្ចឹងគេតាមណាយអ៊ុយឃើញមករំខានគេអ៊ុយមិនអត់ខោតាបួងកំប៉ុងហ្វ្រីໄວខ្លះចាំទីស្នាប់ចិត្តអូនចាំទីណាចាំទីស្នាប់ចិត្តហើយបើបួតវិញសិនណាបាក់លេខដែរអញ្ចឹងហ៎ Yes 3មកលេខអត់ទេបាត់ទេណាបិសាច់ចង់មើលមកអត់ទេអានេះបិជុំអញ្ចឹងនាំទាំងតែម៉ែគេអញតោះបានក៏ភ្លុះមើលមើលអស់ម៉ានឆែកលុយឲ្យអូនតិចមកមកមិនយូរមិនចែកនិយាយតាណាយបាញ់បងប្អូនជិះតាណាយអុយបងប្អូននេះពូគាត់នេះអត់បងមកសិនអីគេរេតនេះមកសិនអឺស្រ័យគូស៊ីតាមមកញ៉ោដាក់មកស្អីក៏ទៅណែជួយទៅណែអូខាងចិត្តបៀងចិត្តណាសម្រាប់មិនមិនលីសម្រាប់ធម្មជាតិទិញរីកជីកំងវា89ប្រអប់ហ៎ដាក់មកបងប្អូនចង់បានតាក់តនចូលភេកនេះដែរសម្រាប់ធម្មជាតិទេចាក់ទៅវិញគេមកគេដាក់លេខភេកយកមកចាអាយវាអាមើលអស់លុយមិនមើលតិចមើលពេលញ៉ាំស្រាញ៉ាំរីកមកម៉ែមិនផាប៉ះពោឯងបួរទាំងអស់អីបងប្អូនជិះដល់ណាញ់ភ្លេចបងសួយដាក់តតមកខ្ញុំជិះដល់ណាតិចបែបបងជិះហៅផ្ទុយទីមើលជិះដល់ណាមិញបងប្អូនភ័យគ្នានេះបាយបាយបងណាណែមានមើលទីពីរនេះណាបញ្ញាបាយគឺស្អីភ័យខ្ញុំទេភ័យខ្ញុំណាចាំទី44 76 អង្គ3 5 120តោះបងតោះអូអត់ឈឺញ៉ាំទៅល្អសម្រាប់ឆាជភេណាតោះអូខេអញ្ចឹងសម្រាប់ស្រ័យសមុទ្រគូស៊ីបងណាខ្ញុំនិយាយចឹងការតែញ៉ាំសាច់យើងកាន់តែស្អាតខ្មៃវិញងាយចាយបងតោះប្រម៉ូសិនបងណាតោះពីកំប៉ុង86ថែមមកលើបងម្ដុំណាបងណាពីកំប៉ុង86ចូលបង10ដុល្លារសល់76ពីកំប៉ុង86ចូលបង10ដុល្លារសល់76ថែមសម្ងួតអូលើបងម្ដុំបើបងយក4កំប៉ុង172តែបងសល់72បាត់ហើយបួតកំប៉ុង172បញ្ចុះបង20ដុល្លារសម152ថែមសាប៊ូបងម្ដុំហ្វូមកាកឡាបង1 152បានការថែមបោះតពីបានពីមុខបងណាតោះចាំបានឆាជភេសម្រាប់ចិត្តតោះអ្នករឺដងបានដងគីចូលមកសម្រាប់ចិត្តតោះរឺរាន់បងអ្នកលូស្អាតអត់កូនច្រើនអត់មែន200ពីឲ្យគាត់បងអ្ហ200តិច200តិចមកតិចហ្នឹងមែនដល់បុកយកបុកទៀតបុកហ្នឹងខ្ញុំទៀតបុកសាប់បើយូរបុកយូរបុកបងអ្នកបុកបងយូរចាំដឹងចាំដឹងហ្មងលូខ្ញុំចាំដឹងគឺចង់ដឹងអត់ទេចង់ដឹងគឺចង់ដឹងតោះអូខេតោះប្រមូលសិនរីជីកំមុំស្អប់មែនព្រោះស្អប់សាហាវអីយខ្ញុំកាប់សិនចាំដាក់16កាប់កាប់តោះបងមកអត់មែនចង់ដឹងអត់ប្រមែនសិកាសិកាដើរអត់លះហែហ្មងនិយាយទៅតោះសម្រាប់គូស៊ីនារីរីជីកំមុំ4កំប៉ុងហ្វ្រីគេសួរចាបង4កំប៉ុង4កំប៉ុង172ចូលបង20ដុល្លារ3524កំប៉ុង152បងថែមស្រួលលឿនបងម្ដុំហ្វូមកាក់កន្លះបងបន្តិចបងណានេះឆាតចុះពេបងរត់រន់បងណារត់រន់តោះបាច់ទាំង5មិញ200 3រៀលចុះអូអូស៊ីផុយហ្នឹងហើយមិនបាច់ហើយអូខេស្មាប់ចិត្តតោះសម្រាប់នៅរឺនោះបាទដុំគឺហូយបកាយលេខ1បងសម្លាញ់តោះឬដុំបាទដុំគេជួយសម្លាក់បកាយលេខ1ចង់បានឆាតចុះពេស្មាប់ចិត្តរឺលឿនបងតោះឬដុំបាទដុំគេស៊ូសេជួយបកាយលេខ1
ปีกับปองปลายผมโม่โจ๊บปองตาปลาซาจุดผมโม่ไทม์สีบัวเลี้ยวปองมาต้มจัดสับประมวยล้านใบบกบ่าวบองจกบุญบุญกับปองมาร้อยเจ็ดปีจอยปองอภัยล้านซ้ำมาร้อยห้าปีไทม์สีบัวเลี้ยวปองมาต้มโฟมกันละบองมวยบองนั้นให้บอกโซอ้นรีดตรงมาปากกาอัตเต้ปื้อตรงกีบกาอัตเต้บองปากกาลิมวยนะใจไม่ชมชาติตอบจะอ้นสำลันเนี่ยชายตอบชาติสมานบกหลบให้ก็สมัยปื้อก็กาฮัดรงจันติปื้อนะรงจันติโซสำลันเนี่ยก็ชาเพิ่งตอนโตกมาตอนมาตอนตะนาบองรงจันติบองนะดูช่างโกงชายตอบบองให้รงจันติกับบองแน่แต่บอกสำลันจิตอ้อนป่ะบวนกับปอยบวนกับปองยูไหมเนี่ยอ้นบุญกับป้องมาร้อยเจ็ดปีจอยป้องมาไพ่ล้านซ้ำมาร้อยห้าปีบ้องนะปีกับป้องปลายประมวยจอยป้องดับล้านซ้ำเจ็ดประมวยไทม์สิบมวยป้องมาดมนี่ชุดเจ็ดประมวยบ่าวบ้องยกบุญกับป้องมาร้อยเจ็ดปีจอยป้องมาไพ่ล้านซ้ำมาร้อยห้าปีการไทม์คือปีหมกนี่นะบุญกับป้องสมยกปีสั่นบุญบ้องจะเอาจะถูกปีอะไรจังบุญกับป้องนั่งมาร้อยห้าปีไทม์บ้องปีหมกนี่จังบ้านชาจะไพ่ต่อเคลมซ้อมประมวยตันริจิริกับผมชดไทม์ไปได้มาเตียชดจองจะไปได้ชดบ้านมันกับผมคือเหมือนยกเลยโคซีเนี่ยเรียกชนีกระมมชดจองจะไปชดไปสลันเรียกชนีกระมมโคซีเนี่ยเรียกชดจองจะไปชดไปสลันบาติงเตาไปมันสลันติงเตาไปมันทำมันเนี่ยได้ต้องโอเคไงเราดูเอานะผู้วิจารณ์พัดบองสำหรับเนี่ยแต่กอดมีนปั่นหาไปมันสลันยังโอ้ยบอกไอ้บองเรียกชนีกระมมโคซีเรียกช่วยประกายนะบองสำหรับจิตอ่อนปราตะบองบองนะแต่นี้จุนท่ามันข้อบ่มน้องเทบองสำลันนะปูกายเล็กมวยนะปูกายกับสรีรีรีโอเคจะสายโอเคไปต่อเรื่องนี้กับมอมชดจองไปเล็บทำนางบัดมนต์ปัญญามนอมนต์วิจุยกันทอยได้อ่อนแต่นี้บัดกับสร้องบอลแต่นี้นะเพียบตามถวังไงปัญญามนอมนต์ช่วยกันทอยได้เรื่องนี้กับมนต์คุซี่ช่วยกันทอยปัญญามนอมนต์ได้แต่ปัญญาตักบัดกับสร้องคือยังว่าแต่นี้เต้คือยังประจำตรังมีปัญหาก็ยงใหญ่ปัญหาอัดไปเลือกอับเชื่ออับโจเต้ผัวเชื่อสิขาเกเต้ผัวก็ขาเกต้องมีอามีบานในโมเวนเต้นะตาเรื่องจริงกับมอมชดจองจะไปชดทางไปมาเตะนะชดจองจะไปชดทางไปมาเตะเลยไงมันขอบจ้าหนับจัดไปเต้นได้ก็ประปีติงามจนหนับจัดได้แน่ตาเรื่องจริงกับมอมชดจองจะไปชดทางไปมาเตะตามาปราบตรายไปสายปรามละบองเต็งเป็นในมองในประโมสจับไทยตีปรำเปิดไข่ปรำบองเต็งเป็นในมองเนี่ยแล้วนี่เหมือนจ้องชุนบองดับหลาซาสามแผงในบองมาปราบสายแผงจอยบองดับหลาซาสามปรำแทบแตกสบู่โอเลียวไอ้บองมาดมมาอับหมกไอ้ซอกใช้ซอกกับซอกสายบองหมกจับสามสปรำหลาบองบานใบหมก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 นะสามสปรำหลาบองบานใบหมกบองสมานจิตโอนนะสามสปรัมดอลลาร์บอกมันไปมกไปหลังสังเมจัยนะจ่าบาร์ใบเมรุมีรัฐเทียวนะจ่าบอกใหม่ช่วยแอดแอดเนี่ยเธอจีมูริเตอร์ติดมาแอดต่างนะอันนั้นเดี๋ยวแอดนักเมื่อผู้แอนดรอยด์ผู้ไอโฟนแอดอาจจะแอดอะไรอาจจะไม่ได้มึงยังยากมาในวิดแอดแบงตามาปั๊บสายปรัมชดกระมอมห้างไปเลยมาแต่ชดจุดไปชดไปสลายมาปั๊บสายปรัมบองเต็งไปในมองนี่อย่างไรนี่ผมโอ้สนายบองจับบังไงจะจับไงติดปรัมอาขายปรัมให้ที่ผมเปิดสามสปรัมละลาเต้ลายเป็นสายปรัมนะจอยบองดับละสามปรัมบองนะแทนสบู่เลือกบองมาดมมาซาอัมมงตะโกซอกใช้ซอกกบสายไอบองมากระจับแต่บองนะมาดมนี่ยังสมให้เธอคนไอบองปุ๋ยยังตกตกตกยังเอาสบู่ดมลงไปเยอะให้จะเอ้ยสุดแต่ให้เท่าอ่ะเหนาเต็มบีบ๊อบออนสบู่เลี้ยงผักปลาทั้งบอลยังไม่ต้องเอาสบู่เลี้ยงปลาทั้งบอลผักปลาเนี่ยจามจามให้สิจะให้แต่ไม่ต้องให้ยามไหมนะให้ตกเท่าบองอ่ะสบู่เลี้ยงไหมบองใบมีตุกอาใบยังตามตุกอาบองคลุนเพื่อจะมาเกาะอุ้งเท้าบองสบู่นั่งโอ้โหกับสรีรีรีเตียบองสบู่เลี้ยงบ้องชิบประจำอ่ะจะเมินถ้าปีสบู่เป็นปีจะทำอะไรสบู่นั่งอ่ะสบู่เลี้ยงบ้องต้องชิบเป็นบ้องต้องเตยตีมวยไปช่วยถึงมูไม่แอปมันอ่อนหรือสับเส้นบุกยังมันอ่อนนะตีปีกับจัดไปงานมนกระบาดขมายมนตู้นมนกับหนังมนร้อนเนี่ยแหละเนี่ยแหละสีบุกไอ้ปากกาสบู่นั่งอ่ะนะบ้องจำมาไปตัวบ้องผอมมวยก็เล่นโกนสเปรย์บ้องเสียโอนเลยออกโกนเลยก็ยังไปงานมนก็ตู่มนกับมนร้อนแหละสีบุกอ่ะก็เผื่อบักเก็ตบาร์เลยก็เผื่อโอเลี้ยงมันต้องจะลาบีไปช่วยบ้องเสียโอนเผื่อไปก็จำเล่นโกนสเปรย์มีจังเราจะก้อนเราจะคุณสเปียร์บางงานนั่งบอกว่าแนบมือไปเตาต้องดังไงนะ
đốt nhẹ cái món chè mắm còn nó bông sấy bông đốt lên này bông đốt lên nữa ôn ê thầy tu cớ con tình lại nhồi như thế xây cái này ta có màu xanh bị xe ta đi mà chạy ngang sụp bồn lưng ngọt ba ba ôi chui mày lại ôi bọc ồn bọc một tá cha cho đi giờ có đi chỉ có một mối cha cho phe bong ta bong một cục sợi lấp mà ta mà bảo áp sai pram mà cho bong tập lá sao sang pram thêm sụp bồn môi mà sao áp một sọc xây sọc cặp sọc hai bong mặc chọc sang pram ăn bay một sang sụp pram lá bao chun bong bay một ประมงสันจับไข่ตีปรับปลาไข่ปรำไอรูรวนบองนะอันนี้บองจ้องเฉยเฉยบ่ายจิงใบเยอะบองโจเลยติงใบจิงไหนบองโจเลยติงใบจิงไหนเบี้ยเบี้ยแล้วยูสังเฮจุกจุกตาโอ้ยจับทองของอปองเนี่ยไปเจอคนจังนะคิดทุ่มทำไมทอดอะไรในอีทอดจะขโมยยังไงมูนน้องทอดจอกมีแรงมั้ยตาอีทอดเธอตักรวนนะช่วยทำมันซะตาอปองมาว่าจะพิมพ์ซ้ำซ้อนสองมือซะเฮ้ยคือพอดูเฉพาะอีกสักคนฟังจะต่างต่างโอเคผมโอซันต่างโอเคต่างจังสำหรับวิธีกับหมอมองนะสามสิบประมาณประมาณใบหมกสามประมาณใบหมกใช่ไหมแอร์ทรายพยมสามประมาณใบหมกนะสามประมาณประมาณใบหมกนะอ่ะแล้วบองจังไหนครับบองบองบองติงใบประอบนะใบประอบไตรเป็นมาร้อยสายประมาณมาร้อยสามประมาณใบประอบดำไหลเป็นมือร้อยสามประมาณแหละใบประอบตรายเป็นมือร้อยสามประมาณบองเต็งเป็นนิมังเนี่ยแล้วนี่เป็นจกจุนบองสายสับประมาณแล้วสักการสับด้วยบองนะจบตัดมาสมุนบางต่อไงใบปอบใส่ตะลึกไก่ด้วยนะตะลึกฟางตะจ้าบางต่อยำลายต่อที่บางต่อกันชูนฟางตะมันอ้อมวยมันอ้อมวยมันอ้อมวยกงไงกงไงก็เลิกกับไอ้เจ้าเจ้าเลยต่อโอเคใบปอบตะลายไปมาหน่อยสามปราหมับจัดอ้นนะไอ้เซซี่จบไอ้ไม่มาพองเหมือนกับเซย์ไม่มาต่อทับทองเนี่ยไอ้ขโมยไม่มาต่อพองไม่มายืนแล้วขโมยอีกต่อใบปอบตะลายไปมาหน่อยสายปราหมับหน่อยสามปราหมับบองเต็งไปนี่มองนี่ผมโอ้ใส่บองเปิ้ลไงจิตต้องนะจกจนบอกสายปรับละสอดกาสเปย์ตาใบปอบกาสับนะบอกนะตาเลื่อนๆใบปอบกาสับใบปอบกาสับเลื่อนๆบีบีตาโอเคใบปอบกาสับเทสนับจิตอ่อนใบปอบกาสับใบปอบกาสับมวยสามสับนั่งมองนะแทนยูวีกาปีกับดาวทั้งนั้นยึดจับจำตุ๊กสกาปีกับมวยล้างจำไอ้รอยตั้งงานนะก็จีโนมสามพันสันดอนบานหลังรอมวยสามสับอ่ะบังมวยสับบูโอเลียวนี่ไอ้บอมมาดมมาซาอับบกตะโกซอกเฮซอกกอบซอสไฮไอ้บอมมาปับนักออกมาหาสมองสับดมเก้าสับดอลลาร์บอกกันเหมือใบปับเก้าสับบองสำลันมวยสามสับนั่งมวยสามสับมวยสามสับบางกาแทนมาตะใบหมกกระตั้งติงใบแทนใบกระตั้งติงใบแทนใบจินตายเงี้ยนะบองติงใบแทนใบบองนะต่อจ้างผมมองสันเรจิกมองใบปับเก้าสับใบปับเก้าสับแทนใบหมกจนมาปอนจับทั้งไอ้ตีปรำปะทั้งไอ้ตีปรำปะไทยปรำนะสับบางไงที่รูรวนบอกนะรูรวนลักษณะเจ็ดสายสมบัติซีต้องสัจจมชีตายจะจ้าบงประกันลิมวยสายสมบัติซีหรือต้องสมบัติดงกีต้องสัจจมประกันลิมวยบงสำลันนะบงบงเหมือนตอนจะเจ้าบงจำนั่งมือบงสื่อออนไลน์มีออนไลน์เซ็นเตอร์นะบงจำตอนนั่งมือปุ่นออนไลน์ไม่ใครผมหมดใครมีแชมป์เซ็นเตอร์นะจะบงติงก่อนอะไรแต่บงสำลันนะกูกายลิมวยบงสำลันนะเปย์ยำไล่ปิดเอาไตแบบจะจนโจมพอตาฟิบแบบเราจะมองทางอ้อทำเป็นสะใจพอตาตกชัดบ้านหานังกุชีปิดประกายแมนโอเคพอตาสะใจคือบองมือออนไลน์มือยำไล่บองเสือออนไลน์ตามมาประมาณบองจนตามมาหมัดช่างกับบ้านได้บองอาจจะบองจีเจเป็นตึงเป็นนั่งนะไตอาจจะขึ้นจีจราจรต้องทำเจ้าสไตล์เกราในหลอยโลกตามดานมือไล่หมัดช้ำนะหมัดจะตึงเนี้ยบาดตึงตึงไปหมุนช้ำเจี๊ยตังหมุนช้ำนั่งบ้านหมัดช้ำถมชื่อตัวหัวไงยี่เต้นี่จีสเมย์เป็นมาแต่ชนมาหยมตาโปรโมชั่นริสไลด์สมมติคู่สี่ปีกับปองปลายกับมวยบอลนะปีกับปองปลายสับประมวยละอ
พายชมพายดูก็ดูตระเลงโยยตอนนี้โยยนี่ต่อปีกำปองปลายประมวยใช่จำที่จำจริงจำที่ขโมยเส้นสันปีกำปองปลายประมวยบังจ้อชูนบองปอนดับตุลานะปีกับปองปลายประมวยจ้อชูบองดับลาซาจิตประมวยเต้เจ็ดสับประมวยลาไทม์สบู่เลี้ยวชูบองมาดองเจ็ดสับประมวยลาบันใบมกเจ็ดสับประมวยลาบันใบมกสนับจิตโอนนะเจ็ดสับประมวยลาบันใบมกบองรูร้อนบองนะต่อใบมังกับลางบนชีกอกลางไงต่อต่อมตีกับมัดลายบอบบอลน่าจังซวยสู่หายมานะบอบบอลน่าจังซวยสู่หายมันบองต่อมตีกับมัดลายผมใบมังกับลายจังดับบุญเมาตายจะเติมมารวยเต้บ้างเฮ้ยนะจังดับบุญเมาเติมมารวยอากอนนำมิตราอากอนนำมิตราโซรีมาที่ไล่ละระบบจอดไล่เอามาหมีต่อสำหรับในสิมูหรือสัตว์นะก้นจานมองคนพิเศษต่อสำหรับบางคนจังเต็งเต็งฮะมาได้มาไล่เลยนะต่ำตีมาไล่ต่อผูกใบเมากับไล่เติมหมดในหัวบ้างเฮ้ยชิโก้ปีกับปองแปดสับประมวยละบองเต็งเป็นในมังเนี่ยแหละนี่ตาบันจอยบองดับล้านซาเจ็ดประมวยบองสำนักเจ็ดสับประมวยลับตาหาสิบวงมาดองน้ำบังแน่ตาดูร้อนบังแน่ดูดองบาดดองกิโฮบองกุมสุตตะปะกายปะกายบองมือตะฟิบแบกเตยดองสัตว์จมูกดูดองจมูกบองกุมสุตตะปะกายปะกายบองมือตะฟิบแบกมือตะกำมันตะบองนะกิจิจราในบองสำนักน้ำบองนะปุกายเล็กมวยบองนะถ้าบริจดีกับมอมไปสู้ตะกับมอมงามตะกับมอมแต่เอาจ้าบองกับมอมเลยกับมอมกับมอมร้อยเพริ่ดบ้ามันกับมอมมันเยอะเลยบองมือฟิบแบกมันแย่สัตว์นะต่อจังสลายสมัครคู่ซีปีกับปองไปประมวยจ้องให้ปองดับตัวล้าซ้อนเจ็บประมวยแทนสบู่เลี้ยวบองมาต้มจังบ้านชาโจเพชีบตอนบองสำลันใบปั๊บมาเลยเจ็ดเป๊ะใบปั๊บบองดอกบองดอกกระตุยกระตุยแกบองกระตุยคลานดอกกระตุยแกบองสำลันไปแจ้งออกจากบ้านนะปกระตุยคลานเพื่อปากไก่ลิ้นมวยบองนะกระตุยคลานเพื่อสายลิ้นจุ่มปากไก่ลิ้นมวยแต่ซูบมาปองเชี่ยนะกับหมัดใบตามเกาสกาบอกยืมบองออกตากอสกาเริงมองเพ่งพอลื่นบองเคยไงนะครับมากับปองเก่งปอดนะเนี่ยครับปีกบองบัวกับบองแผงกับบองยันเตอร์ตามการสกาบอมเหนื่อยเหมือนแม่เขาโกกันเนี่ยนะมากับบองสายใบจ้องให้บองปรามล้าซอซามไปอเมริกาไทยไม่บองจ้องใจกันแทบหายติงปีกับบองสำหรับจัดโอนนะติงปีกับบองติงอเมริกาไทยจีบใส่ต่อจังสไลด์สมุดกู้ซีปีกับบองไปประมวยปีกับบองไปสับประมวยล้าจ้องให้บองดับล้าซอจัดประมวยไทยตัดสบู่บองมาดมจัดสับประมวยล้าบองปานใบบงนี่บ่าวบองจะพูนกับบองพูนกับบองเหมือนจัดปีอับมินควักปีกับบองที่บ้านเราดูในมือบองนี่นี่บ้องบวนกำปองมาร้อยเจ็ดปีบวนกำปองมาร้อยเจ็ดปีบวนกำปองมาร้อยเจ็ดปีบังจ้อยบ้องไพ่ล้าซ้ำมาร้อยห้าปีบวนกำปองมาร้อยเจ็ดปีจ้อยบ้องไพ่ล้าซ้ำมาร้อยห้าปีบ้องสำลันมวยร้อยห้าสปีละมวยร้อยห้าสปีละบ้องโคบานบุญคายพรามคายเติมใบคายแทนสบู่โอเลี่ยนบ้องมุกจัดปัญญามันตุ้งมันกำมันโรไอ้บ้องมาต้มเน่งให้ตัวข้าถุยตัวหัวง่ายยังให้ข้าตัวถุยยมโจมุตักเลยมาตบ้าบอลต้องหัวไอ้สบู่เลี้ยวตั้งอ่ะเนี่ยมุกยังเนี่ยไงมันหนีหลังเดออาจารย์หลังบนมาขวบเท่าไหร่ยังต้องไปเป็นไงแข็งมันตบัดปากแก่นะบอลมันตุ้มมันกำมันโดนสบู่เลี้ยวปากแก่เลยมวยเอาบอลมาตบน่ะนักบุญกับบอลมาเลยเจ็ดปีอ่ะจอยบอลไพ่ล้านสามร้อยห้าปีไอ้สบู่บอลมาตบไหมเอาเลี้ยวกับจัดมันตุ้มมันกำมันโดนปากแก่ฟอมดอมบอลฟอมกากระลาบบอลสำนักฟอมดอมบอลฟอมกากระลาบดอมบอลช่วยมากรุ๊ปปัญญาสบายมุกบอลนะกำจัดปัญหาการทอดปัญญาจวมหนักไอ้ด้วยให้บองยกตัวเรียนไปสังฟ้าชีบ้าสังฟ้าปากไก่เลยมวยติดบองนะไอ้บองมาติดจังบ้วนกับปองนั่งกินมีการไทม์บ้าต่อปีมกนี่บ้วนกับปองสลายสิ้นบ้วนกับปองมาร้อยเจ็ดปีจะบองไพ่ล้าซ้ำร้อยห้าปีไทม์บองปีมกเนี่ยนะจากมาชาจะไพ่บองประโมทันจับไงติดเปิลไข่ปรามประโมทันจับไงติดปรามเปิลไข่ปรามเป็นนะปอบชายอยู่ใส่โอ้ยบองทั้งโตสู้ข้างปริศนีเจรบแต่บ้องสั้นแต่มีเจ้าโคโรนาแค่ไหนด้วยมีเจ้าจังไรพอดมีเจ้าจังไรพอดโลกนั่นไงมีเจ้าจังไรมีจองจอบปิดเกมต้องเคยซ่ามีนางโจมาจังไรซับโขสาเบอร์นั่งหงมทรบหงมตาซับพิงนั่งเล่นหงมเมื่อก่อนเมื่อไอ้นะตาเป็นมีเจ้าทั้งม้ามีนางเดือดเตี้ยนางบอกใครบ้องปอนขมายืนคลาถอยเก็บอาการเงี้ยควักคาถ่ายปิดกามีนลอยใจไอ้มีนางจังไรมีนางโจมาจังไรเกย์ไปพบโลกมั้งอ่ะมีเจ้าเป็นนายมีนางบิสเบียบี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 หลุดเลยตื้อสเปรย์ติดกับพญาไว้เนี่ยบ้องกับฮอกกรบยางมาเป็นมีเจ้าการะโนนั่งนะมีเจ้าโคโรนาพอดเลยนั่งไม่ต้องจังไรนะนะยังมันแต่บ้องทำไมยังไงถ้ากอดโดยแต่จนทางช่างตาบ้องยังหกตื้อเจี๊ยบ้องนะตาเหลือนั่ง
คิดอาการเงียตอนมีการเงียทัวเตอร์เมลอยถึงเจตีนั่งยมมองไอ้ยมเหม็นหาสยมเหม็นตับหาใส่พวกโลกยมหาใส่พวกโลกใจบางคนเข้ามายังฟรีฟรีมองไตรุ่นเตอร์ใจเสียการบางคนเต็งยิ่งมาอ่อนเลยได้ว่าเราใช้ดักจุนกุนไลน์ปรามกุนจีดอปโอ้โหให้บางคนสมัยก็ทางกุมหลุดไหลไปบางไอ้บางยมหลุดเท้าตะกบูปนานที่บางคนกระปันนั่งกระมวลหัวตะบักเชื่อไงเนี่ยใหญ่มากผมพอไปยังมีบางปนจุนระวังมีฉบับมีกระซุ่มทำเท้าเหม็นหลุดเลยหลุดเละนะบองไงจีนสอดฉบับต่างอ่ะจะมีการบังปนบังไอ้ใหม่ยังหลุดเท้าที่นั่งบองเลยเติมทางกระมังเติมบ่อหัวเตะโอ้โอ้บองแช่แท้ซอประกายจะมวยบองแท้ซอบังไอ้เต้นสลายคือซีกูนบนยอดจีดีกับหม่อมมันบังแน่ปีหมกนั่งชื่อแท้ซอประกายลิมวยบองสำลันปนใต้ปนตามฟิกแบบนิ้วเก็บดาวมากที่ท่าจีดีกับหม่อมแท้ซอบัดเลื่อนจีนจังนะโรสไตรคือคลังมองภาษาซีก็ประกายได้ก่อนนะแล้วก็ขวาขึ้นพอจังนะบริจีกับหม่อมจีเตอร์แท้ซอเรื่องของไตรขึ้นพอเลื่อนอันนั้นไงปฏิจิกมอมไปเชิญดูสไตล์คือขึ้นพาเลือดเชียงสายกูซี่สายซี่ปากไก่นี่แต่ไหนคลักขอขึ้นพาแต่สัตว์สายตามกาวสกาตายสำหรับจิตมอมคือไอ้ที่สุดสไตล์คือคลังมองยังต้องมีปากไก่ดีแต่ที่นี่นั่งบองจับขึ้นพาเลือดเถิดปีบกเชตเนียตายสามบองบองโอนโอนถ้าก็ตัดงนกระทาโอนบองยมป่วยเนี่ยแต่ก็อันบ่ายตะก้นเขาปฏิจิกมอมบัดซึ่งก็อันบ่ายตะก้นจะไปโฮบานแต่ก็อันบ่ายตะก้นโฮบัดบานเองปันตายก็อาจจะสายซี่ตะโฮบิดมาของกูซี่แต่คนจงใช้โฮบต้องมีพาปะป่วยเออบองยมมันมาไงรีจีกับมอมยำเต้าเต้าโรคไวรัสรีจีกับมอมยำเต้าจุนบัดปัญญาเทาะซอโรคสตรีแรงรถเต้าบอสลันประกาศลิมวยยังไม่จังไรบุญมองมองบ่งวิบใบมองกะไรนี่จังไรกะไรมองทิ้งเนี่ยบุญมองมองก็ลำดังยำใส่กุศิบันท้องแต่ตาอันยำรีจีกับมอมมาเนี่ยแต่สิ่งบอกอันบัดตะโกนที่บอกยำรีจีมอมละอ้อคลังมองสำนักวิจุดแกะสะบนขวะจังมอลเชี่ยมขวะมอลเลื่อนจังละอ้อคลังยีรวมเต้าบองสำนักเจตนาไหมนี่เจตนาอ๋อเดี๋ยวมาช่วยกันคลาดเตะดิจิลีกับมอมปัญญาโรสตรายแทะซอระเดิมมาเหมือนเตียงแรงระเดิมชื่อจกจับชื่อจกปูไปมาระเดิมโอ้ยปากกาลิมวยมองสำนักนะช่วยบัตรปัญญาชื่อจังชื่อใจปากกาลิมวยมองนะช่วยบัตรปัญญาชื่อจังชื่อใจปากกาลิมวยมองสำนักนะบัตรปัญญาชื่อจังชื่อใจปูกายลิมวยปากกาเนี่ยใส่เถิดเถิดมองนะยังไงฮาวิวิโอช่วยกาพิกับเอายังการจืดฮาริมาสมบูรณ์ทั้งงานอนาคตให้วิโอช่วยยังบัดแปะยาแต่ซอทุ่มคลันปากกาบ้องนะแต่ซอปู้ดูจิตกรมแต่ซอปากกาบ้องปากกาเลยมวยปีกับป้องเลบานหมันคายปีกับป้องมองงามมาอย่าไปปีคายปีคายกับลาตะใบคายบุญคายมองสมัยเขาตามใบตามมาจุบองหน้าต่อโอเคโปรโมทสั้นพิเศษปีกับมุดป้องเองช่วยกระตับขโมยยังดีมาขโมยอากาศตัวซับโจต่อโปรโมทสั้นพิเศษช่วยมองเอาหน้าต่อโปรโมชั่นชวนบงอนเชียปีเซ่ปีเซ่เชียปีปีเชียปีเซ่ตาฤาษีกระมมอาสระสมเทนิกระมมไทยฤาษีกระมมปีกับป้องไปประมวยปีกับป้องไปสับประมวยอะไรบงติงปีนี้มองเนี่ยเหล่านี่เอ๊ฤาษีกระมมปีกับป้องไปประมวยชัวร์ดิยำลายยุ่งจังหลับประมวยลายยุ่งหลับประหลับขัวปีกับป้องไปสับประมวยอะไรแล้วนี่ประมวยสั้นจนใช่บ่การบ่การสมบูรณ์สมบูรณ์ลายประมวยยำบัวคู่ใบมากกว่าจะโชว์ได้ต่อโอเคปีกับป้องไปประมวยมันจะป้องดับหรือล้าซ้อนเช็ดประมวยเช็ดซับประมวยล้าแทนสบู่หรือใต้สบู่บ้องมาต้มบ้วนกับป้องมาร้อยเช็ดปีจะป้องไพ่ล้าซ้อนมาร้อยห้าปีแทนสบู่เลือกบ้องมาต้มโฟมตับโฟมแฝงล้าไอ้บ้องมาติดนะไอ้บ้องมาติดเช็ดซับประมวยล้าบ้องจำโต้เช็ดซับประมวยล้ามันปันนี่เองมันปีมุกนี่เองมาบ้องจะบ้วนกับป้องจะแทนมันปีมุกนี่ไม่รับเป็นแต่โชว์สิสมรรถไม่ปีกับป้องไปประมวยจอยบ้องดับหรือล้าซ้อนเช็ดประมวยแทนสบู่บ้องมาต้มบ้วนกับป้องมาร้อยเช็ดปีจอยบ้องไพ่ล้าซ้อนมาร้อยห้าปีไทยโฟมกากระลาบ้องบ้วนสบู่บ้องมาต้มนี่แต่บ้วนแต่บ้วนกับป้องเหมือนปีนะบ้วนต่อประมูลสั้นจับไทยตีปรำปลาขายปรำสามต่อไงเด็ดแน่ต่อปลาฤกษ์ดีกับหม่อมคูซิงยารีมาปั๊บตรายเป็นสายปรำบ้องเต็งปีนี้มองเนี่ยเลยนี่เหมือนจอยบ้องดับหรือล้าซ้อนสามปรำมาปั๊บสายปรำจอยบ้องดับหรือล้าซ้อนสามปรำไทยสบู่เลือกบ้องมาต้มมาใส่อ้อมบกตะกัวบ้องหมักจับอ้อมปรำต้องตะตับดอบกับสามสับปะรดล้านมันใบมุกสามสับปะรดล้านมันใบมุกบ้องนะสามสับปะรดล้านมันใบมุกตาแล้วบ้องยกใบปะอับนะใบปะอับฤกษ์ดีกับมอมคู่ซีริกใบปะอับฤกษ์ดีกับมอมคู่ซีริกใบปะอับใบปะอับตรายเป็นมร้อยสามปะรดใบปะอับตรายเป็นมร้อยสามปะรดบ้องเต็งเป็นไอ้มองเนี่ยแล้วนี่บิ่งเจ้าชุนบ้องสามสับต้องสายสับปะรดแล้วสอดการสับบ้องใบปะอับการสับใบปะอับการสับบ้องใบปะอับการสับใบปะอับการสับนะบ้องนะใบปะอับการสับใบปะอับการสับไทม์สบู่เลี้ยวสักสบู่กับปูสบู่บ้องมาต้ม
ยูบีกาปีกับบาทไทยเจียบจับตกกาคาปีกับมอยลังจอมไอรอยตังานาคตมวยซาปรามไอบองมวยมาซาอมกดราโกซอกใช้ซอกกับซอสหาซอยซักซาปรามลาบองมวยนะ90ลาบองมาประมวยมกนักนะปอนใบค่าใบยูไฮบองแปดบองบองแปดอาซอมกสระฮะอ๋อบองซอกรานี่อ๋อใครสติมาซ้อมมาซ้อมไพ่ตัวเกิร์ลจะละอะไรเตี้ยฮั่งโมมาเหรอจะละย่ออย่างไพ่ตัวเกิร์ลอ่ะตัวเกิร์ลมีรวมแต่ตัวเกิร์ลนี่บูดาโหดตัวเกิร์ลโอเคอู้จะลองอู้จะลองพยายามแต่ชนได้อ่ะชนได้เลยอ่านังบ้องเมียงเลยเว้ยบ้องสาวจะได้อ่ะจะลองหน่วยเก่งอาจารย์จ้ากุ้ยอุ้ยลุกมาเนอะไอ้เหี้ยไอ้เหี้ยช่วยสลามอุ้ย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 บอบอ้นบอบอ้นอุ้ยอันจะลองเพลงบอบอ้นอุ้ยสาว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 มันต้องยิ้มสลามแต่ละเล็กเพลงแต่ละสาวไอ้เนอะยิ้มสลามเพลงแต่ชุนในสายมือแล้วเยอะไปเนี่ยนะใบเปล่าตรายเป็นมรอยสายปรามมรอยสามปรามรีจินีกับบอมคูซี่รีบองนะใบเปล่าตรายเป็นมรอยสามปรามจ้องจุดบอมสายสปรามหลังสองการสเตบองนะใบเปล่าการสับใบเปล่าการสับเปิดเหลือสังเมียนใจตาใบเปล่าการสับใบเปล่าการสับบองอ้อยไทม์เอาเรือบองมาต้มยูบีกับเพียร์ไงบองมาติดรีจินีสตูรีจิมสาวมังกรโกซอกใช้สกับสไตล์บองมาจับปาบนะการสับลาบ้านประมวยมกบองการสับลาบ้านประมวยมกบองจับมันชาโจ้ไพ่บองนะบองยำตะไอ้ลางกะโหลปัญญากะโหลไอ้กับมัดมาในปื้อในข้างลางกะโหลในข้างลางกะโหลจังงั้นนะก็มุมนอกครบตะโหลสหายกลางบองสำนักนั่นจังไรขบุญเมาเมาเมื่อไม่ไปแม่เชิดบ้าตาตาไพ่เตี้ยบุญเมาบองตาบอบเอาหน้าไม่ไปไอ้จังสู้สู้บ้านนะสลายสมบัติกุศลต้องสลายปัญญาจืดเลือดปีมาเลยมุกจังปัญญาจืดแค่จังมัดอักเสบบอบเอาเฉินบอบเป้จังบองบอลตาเออันจังมือสีมุกลายยุ่งว่าอันเดียบป้าจังจืดไอ้ซอกจืดนั่งช่วยบ้านแล้วมั้งบองกับมันสู้อ้นบ้านมั้งเลื่อนเลื่อนบ้างมวลนั่งมีแนวมือเฉินอ่านกับบอลตัวแล้วแนวมือติดไปผู้โยกเกย์ไอ้จังบองว่าน่าชอบเลยกับมันสู้ไทยมามาสู้มาบ้างสู้มาฉุนเชื่อยรอปัญญาต่างแต่ห้ามสู้ยังมีประเดี๋ยวนั่งมือมาเยอะห้ามสู้หน้าบ้านได้บ้างหน้าผู้ยงอันต้อมไหนจะยกยงจังป้าเพื่อนประรามตาบ้ามามีไอ้สู้สู้ว่าบ้องสนายสู้มาไปตัวกองติดแต่เล็กน้อยเองทำไมอ่ะถอดตาชุดในเลยจบโอ้ไม่อู้อื้อเออเออชุดนี้ไม่ฉลองแต่ชุดนี้อ่ะน้องพี่ตัวอ่ะน้องบอกตัวเก่าชุดนี้มันจะล้อมาอีกแต่บักที่ไหนไอ้เขาหัวไอ้จมูกจะยิ้มเองบอกเนยเคยชนจังไงไปล้อมจังไงบอกโอนจมูกจะยิ้มสั้นสลายสมบัติกูซีทำลายประมาณโอเคจำติดมองจ้ามองสำลันจะปีกับป้องชาจะแพ้มองสำลันปัญญากะโหลอะไรกับมัดมาบ้างทางยันเตอร์สอกะโหลทางยันเตอร์ลางกะโหลนะเวียบกะโหลตัวจะลาเลยพี่ฉันคือเท่แย่สลายกูซีแย่บ้องนายซองแกปีกับป้องวิ่งเมาแจ้บ้องสำลันให้บ้องแจ้สเตย์ออนแจ้สลายกูซีแจ้บ้านสิ่งบ้องจะเบื่อบ้านสิ่งวิควักคลุนคลุนบ้องฟ้าคาตองนะพี่เชื่อต้องบ่มปิงให้บักคงช่วยบ้องเลือกของนะวิจารตะกับจันนะจังไงจังประเสริฐประเสริฐเนี่ยใครยังต้นลังกับเราอันนั้นเหม็นทั่วบ้องเหม็นทวัดได้บ้องสาดบ้องควักกับเราวิช่วยบ้องเป่งกับเราบ้องเป็นเนี่ยยามต้นสอกกับเราอันนั้นช่วยกัดกับเราดึงยมจังกับเรายุ่งซักซ้ำมาพูดผลดีรู้ได้ยมกับมาทวัดตั้งประตูมองจังอัศกรดึงยมมาขอทางยมยามต้นบักลังกับเราได้บักกับเราปนังจังไงนะมองจะตับปีให้บ้องตอนกินเดียวโอ้โหเก่งมากตอนมันเหม็นสติลเอาสุนัขพวกบ้องเก่งมากบนเครื่องมันสติลบนเมียนะเซ็กเฮออนเก่งมังสติลเต้สติลเต้เนี่ยสมัยมิงเนี่ยมิงบองอยู่สายเชียงไอออนนะมาสติลมวยจ้าอ่ะจะเต้แน่อยู่เนี่ยจ้าก้นปีก้นใบกันนะมาสติลมวยเก่งเหมือนไอ้หน้าโจซ่อติ๊กกูมีแม่ไปได้ไปก็ทายก็ติดตื่นติ๊กกูมีไปได้ได้ที่ไปได้ไปเสือออนเนี่ยเล่นบ้าชูงอดออนชาเล่นบองตอนแจ็คเชียงจังติ๊กตัดดึงลบไปเองกี่อายุสักอีน้องกลุ่มชายแท้จริงไอ้บองไอ้บองมือถอดไหมใส่กับไอ้สู้ปะปอบแล้วร้องไหมไอ้ลมถ้าถอดมาสี่เฉาสี่เจ็ดกระโดดสำนักวิ่งมันจะวิ่งจะมีกระดาษเท้าก็อ้อนยังไม่ยงยงช่วยถึงอาสี่เฉาช้อไม่ยงอ่ะไอ้เต้อให้ตัวก็กำยอยไปจัดเลยยอยไปมูมาเลยไงมาเพย์ใส่มูเพย์สำหรับเพย์เสียโอ้ที่คลาสมาเพย์กี่กบดีเนี่ยโอ้เต้อตัวก็มวยจังโง่
มันน้องเพียวอ่ะรถตู้ก็จังบ้องมาเพลงกันจีเลวบ้องนั้นขึ้นเพลงนะติงเพลงยังไต่บ้องหน้าบ้องกระมวลตะมวยเตะบ้องสำลันจังฮะแต่พัดติงเพลงเสียงหูหลอกโอเคจีเลวบ้องตาโอเคตาสไลด์ซิจื้อจืดเว้ยคลาโอเคบ้องตาสำหรับสไลด์สมบัติคู่ซีสำหรับในเรื่องดวงบ้านดวงเกี่ยวคอยประกายบ้องสำลันนะบัจจานยมจะแต่ประกายประกายบ้องจันนาตานันประกาลายนั่นมาจากสมัยคุณโจมือยบัจจาวเหรอนะนวดรอรับจันดานก็แต่เล็กน้อยบัดเจ้าเลยบัดได้หมดเลยแต่ขวบมือไปอีกโอ้ยแต่ขวบมืออุ้ยกิดดับไปโดนอะไรที่นอกต่อโอเคบ๊อบบอลไอจัมบันตอนเชี่ยเชี่ยบ๊อบบอลไอจัมนันเมื่อบานมีขมูมาจ่อบ๊อบบอลไอจัมนันเมื่อการไล่บานบ๊อบบอลนะผู้ไปบ้องส่งไลน์ยมไลน์คือฟีดแบ็กมันนั่งเคยอ่ะบ้องส่งยมมาผมสันเตอ่านแต่ฟีดแบ็กเฮียวนั่งให้ฟีดแบ็กคลาสเฉิดไปปุ่ยยมทอทักเชิงพอพอวิจารณ์ไปยังไงยังบ้องซื้อที่ดองบ้านยำตัดตีนต่างจีอาแช่บ้องปากไก่นะปากไก่บ้องนะตีแต่จีอาแต่บ้องซื้อมาบ้องจีอาหน้าทางดังตีทางก่อนสกัดแต่ไปจีอาแต่เนี้ยแต่จีอาไอ้บ้องยำมาติงต้อยบ้องต้อมจีอาแต่เนี้ยจีอาแต่บ้องซื้อมาบ้องจีอาดังตีนะทำไมปั้นเจียงจังแช่บ้องก่อนสกัดเลยนะก็คือขอกขณีทั้งคลุมหนึ่งยังไปจองสัตว์จองเชื่อมีก่อนสกัดรับเรียนก่อนสกัดจังก่อนสกัดยังถอนนักสายเธอยังมีชื่อจังในคลาสก่อนสกัดเกลือมอมต้องขึ้นพมันนั่งโดยเฉพาะได้ก็ทดตกมันโดยเฉพาะหกอัตมากระป๋องให้ก็ปัดปัญหาชีกับแป้นอะไรสิจมอสต้องใส่จมอสหรือต้องใส่จมอสหรือโดนจมอสนั่งปัญหาใส่ยังไงเนี่ยบางมือสักทอดตกมันเนี่ยสายสิงยันต์ต้องจมือกาจังจามบองตายย่อมดังไปหิ้งหลับโคติบบ่อนเนี่ยก้อนมีนไปก้อนยันต์สายสิอัตมากระมาสับได้นะไม่มากระป๋องให้มาสับได้นะก็ปัดแทะซอปัดทูหรือโดนบาสรบกับบันทูต้องใส่จมอสกับบันทูจับได้จับจึงกับบันทูจังไงหากมันใส่คลาสทำไมจึงไวเย็ดเคยไงเวียเตียงนักหน้าก้นใส่มะนักเก็ตน้องนักหน้าก้นใส่มะนักเก็ตไอ้เก็ตกันนักทารอนนักเก็ตน้องนักเก็ตได้นักบดได้นักบดได้นักก้นมือจะบาดได้นักบดได้ชีพรับพนักบดได้นั่นนักหน้าก้นบดได้อยู่ตรงตะโกนมีไม้เฉินเป้นะยังไงมีไม้เฉินเป้ยี่เตอร์กันนักทารอนทำไมใส่หมูกุ้ยสไลน์เอาคนจานโดยประไฮมุกนั่นนะตามปัดใส่หมูดาราดาราใส่อะไรออกไปดาราสะอาดบองบุหรี่ก็เอียนเอาคนจานมองเอาคนมองสไลน์เอาคนเอาคนนี่มึงมูมาโกนนี่สูงยังไม่มูบังมูทวัดไม่ต้องทอมออกซีเฉินเอาสไลน์เอาไหนกำจะเธอบังข้างไปเหมือนมองเนื้อสู้จัดต่อแต่ร้อนมันน่ะนี่แมนโอนมุมมาเลยโอเคจังว่าเคยไงเนี่ยคลาสคือกดยำมันดามากระป๋องพ้องก็เคยผ่าแหละใต้เนี่ยคลาสเท็ดใบกระป๋องบุ้งกระป๋องเธอเคยผ่าจังไงอัดเตียงเตะบังสมัยก้าวสกามเดี๋ยวนั้นคือก๊อกเนี่ยสบู่นั่งบ๊อกมาสบู่เลือดต้องมกกระบาลต้องทุนกระบาลแม่ใส่เนี่ยพรมดอสก็อ๋อแม่ใส่เหรอก็นั่งไงโอ้ยแม่หัวใบไม้ชั่วโมงต้องคนมือมันสกอไหมโอ้ยไม่จำคนมาโกทัดมาโกคนแอตไม้มวยมาใส่ฟอร์มาต้องยอมอ๋อชุบแอตมาชุบปามาก็ชุบมาแค่ยีบ้าอ๋อยีบ้าตาตาบ้าอ๋อตาบ้าจีนี่อยู่โอ้ยไม่จำคนแอตไม้มาต้องยอมบ้องสบู่โอเลวบ้องต้องมกต้องมกบ้านทุกคนบ้านอย่างเงี้ยให้มาต้องเข้าอย่างเงี้ยเนี่ยต้องอ่ะยอมมกยมหอยมกยมกับดอกโอเลี้ยวครัวนี่เป็นยมดอกโอเลี้ยวนี่ยมไฮตัวเขาเนี่ยมุดตั้งโจดอกไปโปรเวียเลยมองไม่อาบานจังรอให้ยมลอยมือเห็นไหมเนี่ยยมมุนยมบันตากรอไปงานมุนขนองหลังรูกระตัวแต่เนี่ยยมโตยมไปมุดตั้งดมยมมาซาแผงตีใบง่ายปัดติดขึ้นสอเนี่ยสอสนามตีเนี่ยมุนขนองปากไก่นะเอาดิกำมือขึ้นมาอันยมมันตากรอไปเต้เฮ้ยยมยมใหญ่เนี่ยกรอไปแข่งวัดโจลตากาต้องกินลีตักจะมีลีตักในบ้องตากาสดแต่ไปบันยังเต้วีจะวีเต้จิโร่รู้หรอเป็นขนมยำเนี่ยแต่มาต้มแต่เนี่ยน้องมาซาแผงตีใบง่ายมาขมิ้นซาเนี่ยจังมุนขนมปากกายบ้องมุนขนมมุนขนมมุนกำมือโอเลี้ยวปากกายได้มวยบ้องปองหัดแต่เนี่ยบ้องจับมาสบู่โอเลี้ยวบ้องใส่เข่ามาชิวัดบ้องไงเอาเดียวสบู่โอเลี้ยวใหม่สไตล์กราวมือชิวัดบ้องสำนันสบู่โอเลี้ยวบ้องต้มมาล้อใหม่คือยำมาซาดามซาโอใส่ยำซาติงอ่ะจูนน้องก็บานยำมาใส่จืงอ่ะสบู่โอเลี้ยวปากกายนะปากกายเล็กมวยบ้องสำลันต่อใจยังไงใบมันใจยังไงใบมันจ้าโอ้ยบ้องยังมากำหนดที่อ้นใหม่นั่งดูจีพีจ้าได้ไหม
ឬក៏បងរត់ដងម៉ាត់ញ៉ាំបាត់ញ៉ាំបាត់មែនក៏ញ៉ាំបាត់បងក៏សួរក៏សួរជែកអឺរិទ្ធសីកំមញ៉ាំទៅបាត់មែនបាត់កោតអីបងចាបងសំាញ់បកែលេខ1តែបងថាអត់ជឿនេះទៅហើយអត់តន់ជឿជាអត់អូខេអត់ជឿបងធ្វើម៉េចទៅហើយចាបងតាមដានមើលអនឡាញណោះបងតាមមើលខ្ញុំឡាយបងសអនឡាញរាល់ការឡាយវីដេអូបងសំឡាញ់អតិថិជនពាក្យច្រើននេះវាបែកមុននឹងសសបងសំឡាញ់វាបែកក្តៅនេះខ្ញុំថតទុកមិញបងសំឡាញ់ណានេះសារ៉ៃគូស៊ីប្រកែណាស់បងខ្ញុំទឹកតែញ៉ាំបានមួយសប្តាហ៍ទេផ្លែច្រើនណាស់ឆាក់សោក៏បាត់ឬដងបាត់ក៏ធូរដោះសាច់ច្រមុះទឹកជឿក៏ក៏បាត់នេះបងបងចាំពេលឡាយនៅនេះថតជាងពីពេកណាមិញអញយោថតចេញពីពេកសេអូនសម្រាប់ធម្មជាតិបងចាំតាមណាបងប្រកែលេខ1ណាអូនឆ្នាំសារ៉ៃនឹងកូនបងដោះសាច់កំពង់កផឹកបានអត់បងអាយុចិត្ត6ឆ្នាំអូចាំបងញ៉ាំបានមកក្មេងញ៉ាំបានញ៉ាំមកអ៊ូស្អាតស្លាប់ខ្ញុំស្អាតមិនបងនិយាយស្អាតទេបងកូនខ្មែរញ៉ាំបានបងមានផាត់ប៉ះពាល់បងណានឹងឯងឡាយក្បួនម៉ៅហ្មងអញញ៉ាំតែកកចោលអាមកយើងថាងគីមឈីកកចេះតិចមកប៉ះចេះមានហ្នឹងនេះឃើញជាឃើញមានឈីកកអស់ហ្នឹងហើយបងចាអូនសស្ដីដាក់ខ្ញុំឈីកកតែ4ម៉ោងបងប្អូនហ្មងបាទអូខេបងដល់សាច់កំពង់កណាបកកែលេខ1បងសំឡាញ់ជួយបកកែណាណាបងក៏មិនសួរខ្ញុំប៉ះចាប់ជឿថាសារ៉ៃសិនជួយបានតែជួយបានបកកែបងអំឡាញ់ហើយមានប្លុកចិត្តចុះវាគេជឿច្រើនមែនបងជឿបងតាមតាមមើលខ្ញុំឡាយសិនបងសួរឡាយសិនណាណាចាបងតាមមើលឡាយសិនដល់ណាប់ចិត្តណាមួយថ្ងៃមកខ្វះតែចិត្តថាបាត់ធម្មជាតិដែលសារសារ៉ៃគូស៊ីហងហើយយើងនិយាយខ្ញុំបងបានបកកែមិនលុបបាន4ឆ្នាំមកបានបកកែបាត់មុខយូរហើយណាមិនឡាយស្រីកោកោបងប្អូនទៅខ្លងតម្លងបងពេញចឹងទេមកបាត់មុខទៅអង្គលើយណាតាខប់ប្រម៉ូសិន4ហើយខ្ញុំមកពី6ណាតា4កំប៉ុង172 4កំប៉ុង172បញ្ចុះជូនមកបង20ដុល្លារសម152 150ទុំខែកុំចាស់ជូកសតតិចអានឃើញហ៎ម៉ាក់ទេអានឹងអើយអានេះមកដឹងទេអានេះមកដឹងទេតែជូមែនមិនងាយមិនទៅបីគាត់ទៀតកាន់បោះដាក់អ៊ីនធឺណិតមកព្រលឹមថ្លៃ4ម៉ោងដាក់គេប្រវត្តិគេជួយឡើយចប់តែកូន9ឆ្នាំហ្វឹកសិនញ៉ាំបានមកចិត្តស្រាប់តែគំនិតខ្មែរ6ឆ្នាំមក3ខែ4ខែក៏ញ៉ាំបានដែរបងខ្លួនទៅទូញញ៉ាំតាំងពីអាយុ3ខែហ៎តាស្រាយសមគូសេី2កំប៉ុង86បញ្ចុះជបង10ដុល្លារសល់76ខែស្ដាច់សបួលលឿបងបំដុំសបួលនេះប្រកាយបងដោះទៅបងល្អលេខ1ហើយមកខ្ញុំនេះឡើយនេះមុនញ៉ាំមកថ្ងៃមិញដេកឆ្អែតទៅមុនឡើងនេះមុខឡើងមុនធំខ្ញុំដោះទៅ3 4ថ្ងៃបងរៀបទៅ3នេះមុនខ្ទុំក៏មករត់ប្រកាយហ៎បងមកដុំ76ឡាបាន3មុខណាយកមកយក4ណា4កំប៉ុង172ចោលបង20ឡាសល់152 152ឡាថែមហ្វូមកាកឡាឲ្យបងមកទីបស្រួលលឿនបងមកដុំញោមវិឡាលុបទៅចាំគេតែ3វិលក៏មានគេតែ4កំប៉ុងដែរលំលេចាប់បានហើយទៅក៏ហើយមកអូគេបើយូមិនគេតែបួនកប៉ុកតែកែឯងមកខែរហូតឯងមិនសប្បាយបានសាហាវពីយូទៅបានបាក់កប៉ុកមកតែពលគេផងអូខេសំណងចិត្តតអូខេបួនកប៉ុកមកណាតបួនកប៉ុកអូខេបងយកបួនបងចាស់ជួយបងតអូខេបួនកប៉ុក172បញ្ចុះបង20ឡាសល់152 152ថែមម្សៅអត់សំទោហ្វូមកាកាឡាទៅបងមកទីបសួរបងម្ដងបងណាអញ្ចឹង4កំប៉ុងហ្នឹង152បងមកតែ2មុខអញ្ចឹងមកបាន6មុខបងណាតឥឡូវមើល promotion រីកនេះកំមតា
โปรโมชั่นรีจิกับบ้องๆจังแต่งโปรโมชั่นสายกูซี้ตั้งโปรโมชั่นรีจิกับบ้องลูกบ้องๆจะไปตับเปิ้ลไงที่บ้องนะจับโปรโมชั่นไงตี7ขาย5บ้องนะโอเคต่อโอ้โหต่ำตีไลน์ให้โอเคบ้องต่อខ្ញុំសុំโปรโมชั่นน้องบันไลน์บ้องมาจัง4ម៉ោងឈឺកខ្លាំងណាโอเคมาปอบรีจิกับบ้องๆชุดตั้งนายกับบ้องสักไว้ชุดได้สลายบ้องนะต่อมาปอบกลายเป็น45บ้องเต็งเป็นในบ้องเนี่ยแล้วนี่บึกจ่อบ้อง10ดอลลาร์ซอ35 35ละไทม์สบู่โอเลียวให้บ้องมาต้มมาซาอับมุกตระโกซอกช่วยซอกกอบซอทายบ้องมาจับ35ละบ้าน3มุก35ละบ้าน3มุกบ้องนะ35ละบ้าน3มุกบ้องสลาย35บ้าน3มุกบ้องนะนี่บ้องซะ35ชุด3535ละบ่มาใบมกนี่ต่อนะต่อ35มาใบมกบ่นะต่อแล้วบ่มือชุดถมเนาะถมใบประอาบบ่ได้กินนี่กระหม่อมใบประอาบตรายเป็น135ใบประอาบตรายเป็น135บ่งตึงไปนี่มองนี่แล้วนี่บึ้งจ๊อกชุดบ่ง45ละซอ90เด้ใบประอาบ90มาประอาบ30นั่นมาประอาบ30ประอาบ60ใบประอาบ90ต่อเอาสมอสัตว์นี่ล่ะใบประอาบ90ไทม์ស្ដាច់សាប៊ូអូលីវដុសពុកកចាត់បញ្ញាមុនខ្ទង់មុនកប់មុនរោមមុនកបាក់ខ្មែរបងម្ដុំយូវីកាពីកម្ដៅថ្ងៃលៀបចាំទប់ស្កាត់ការពីកម្ដៅឡើងចំឲ្យរួយទាំងអនាគតចំនួនសាផាន់សាសរបានយ៉ាងល្អ130ធ្វើបានខែកន្លះទៅ2ខែឲ្យបងមកតិចណាមកសើអមមុខតរកោសោកខ្ចីសោកកប់សោសាសោចែកសាច់សោកប់សេរីណាមកចាប់មកអាប់ទៅត្រៃវា35អប់បើបងអប់ទៅច្រើនបាន30ដងទៅ40ដងបងអប់ទៅតិចបាន50ដងទៅ60ដង135បងពីលើ3បើអប់135បងទាំងឥឡូវចុះឲ្យបង45ដល់90ពេកកាលថែមអានេះ35អានេះ30គិតមើលប៉ុន្មានបង65ហើយដល់វាប៉ុន្មាន75ទេ3បើអប់135ចុះឲ្យបង45ឡើយថែមទៅវិញដល់75ទៀតនេះបងទិញ3ថែម3ណាបងទិញ3ថែម3 90ដុល្លារបាន6មុខចាំបានឆាតទៅភ័យបងប្រមូលចាប់ថ្ងៃទី7ខែ5បងណារួចរាល់ដល់សម្រាប់ចិត្តតោះអូខេសុំបាត់ឡាយបងណាអូខេតង្កមែនតើអត់ឈឺកមែនតើ73ហើយដល់បាត់ឡាយអូ10ទីទៀត10ទីដាច់ឡាយអូយដាក់សូមបងកខ្ញុំផងចាំទៅតើបងណានិយាយលេងទេណាគេមកចាំចេះទេណាទាំងសរាយគូស៊ីទាំងរិទ្ធិនីកម្មប្រម៉ូសិនចាប់ថ្ងៃទី7ខែ5ណាអញ្ចឹងរੂរាន់ឡើងបងប្អូនចង់បានសូមឆាតចូលផេកបងណាអរគុណជំរាបលាឈុតដែរបងកំណឹងហើយដល់ចាស់ឈុតហ្នឹងអញទៀតចាអូនចាស្នាប់ចាស់3ហ្នឹង93ប្រហែល90មើលការថែមទៀតមកចិត្តអូយណាណែអូនហូហ៊ឺណែទិញ3ថែម3កំហាប់មួយរំដួលសរត់អូនណែណែ3ប្រហែល135ចុះឲ្យសាក់45ណា45ដុល្លារសោះ90ឯងបានការថែម3មុខទៀតអូយកប់សេរីស្លាប់តើងស្លាប់តើងណែព្រោះបានមួយខែកន្លះទៅ3ខែស្លាប់តើងមកបើយបានលេខការពីកម្ដៅថ្ងៃមកបើយបានសម្បុរលឹកដល់មុខដល់ខ្លួនណាហើយបានសក់អប់មុខទៅអូយល្អឃើញទេឆាជុបហេកតើបង6មុខទៅ90ឯងបងរិទ្ធិនីកំម3ប្រអប់90 3ប្រអប់90ការថែ3មុខការថែ3មុខឆាជុបហេក10ចិត្តអូនរត់រាន់បងតោះហើយតើសើបងប្រកែមើលទេអត់ឆែកបយូសោះអី3ខែមកបោះអត់គេងទេណាអត់គេងទេបងតើបើបន្តិចទី4ម៉ោងមកខ្ញុំនិយាយលេខ4ម៉ោងមកដាច់ស្បតហ្មងមីងអាក្រក់ណាបើ1ខែ2ខែ3ខែទៅអូខេតាស្នប់ចិត្តអញ្ចឹងបច្ចៈបងប្អូនណាឈុតនេះគេថាឈុតថែប្តីមកតែឈុតចន់ចិត្តប្តីហើយមែនចិត្តតែមែនតែខ្ញុំមែនខ្ញុំចិត្តយ៉ាចាស់ស្ទីចាអឹមមែនខ្ញុំចិត្តនិយាយតែមុខទេអាមែនចិត្តមកទេណាបងប្អូនឃើញហើយ feedback ភ្ញៀវបងដូចបងហីខ្ញុំឡាញ់ខ្ញុំឡាញ់មកឈុតបងមកលេងគេថាយ៉ាពីមុនប្តីឲ្យដាក់ម្ដែខ្វល់ឯងពេលឥឡូវតាំងព្រើរិទ្ធិកំមមកយថាប្តីបាត់តិចម្បានហើយប្តីប្តីគាត់ទៅឆុងឲ្យគាត់ញ៉ាំហើយបញ្ចុកគាត់ឲ្យគាត់ញ៉ាំទៅស្វីតម្លេះហ៎មកមកខ្ញុំមកថាគេស្វីតស្វីតឯងមកខ្ញុំអត់បានទេយីមែនចាំមកស្វីតពេកណាតអូខេលេងបងតាអញ្ចឹងរិទ្ធិកំមមនេះគឺឈុតប្តីស្រឡាញ់ថាប្តីមកទៀតណាឈុតជន់ប្តីសួរថាពេលយើងញ៉ាំទៅយើងតាំងណែកំមមសាថ្មីទី1ណោះទី2ជើងបានស្បែកស្អាតស្បែកថត់ស្អាតស្បែកសថ្លាហើយសំខាន់គឺជឿជាក់លើខ្លួនឯងណាឃើញទេអញ្ចឹងប្តីយើងបាច់ចិត្តណារួចត្រូវអត់ណាបាច់ចិត្តណារួចណាអញ្ចឹងប្រកាសហេះបងឈុតចូលជាប្តី3ប្រអប់90ទេបងសម្លាញ់អូយថោកបងមិនការខែមិនពីលើទៀត3ប្រអប់មកប្រអប់30ណាបងទិញ3ដល់1 30 60 90ឃើញទេ3ប្រអប់135ចុះបង10ដុល្លារសល់35អាមកអស់សំទុ135ចុះបង45ដុល្លារសល់90 3ប្រអប់135ចុះបង45ដុល្លារសល់90
ថែមសម្បួរលឿនដុំមុខជួយបានគ្រប់បញ្ហាស្បែកមុខម្ដងដល់វាមកម្ដងមិនគាត់លេខ UV ការពារកម្ដៅថ្ងៃឲ្យបងមកទេណាមកសាកមុខរកគោបងមកកាត់មកអាប់ណាអញ្ចឹង90ដុល្លារបងមក6មុខណា90ដុល្លារបងមក6មុខ90ដុល្លារបងមក6មុខបងណាចង់បានឆាជោគបាទបាទហើយពីរនាទីហើយពីរនាទីដាក់ហ្នឹងយើងយកកដោយើងយកការខំតោនមិនគាត់លេយកូនផេងនោះ4កង3ឈុតអើយសាច់ទៅតែអ៊ីបានទៅនិយាយម៉ែថ្ងៃនេះហ៎និយាយម៉ែបងអាប៉ះមិនមែនបែរម៉ាយផេងតែបយូរអស់ហ្នឹងឡាយណាគេនេះនិយាយម៉ែបើអ៊ី2ខែ1ខែ2ខែគេមិនមែនមកម៉ាយខ្ញុំពីកំមុំឯងចេះឡាយអីនេះអូខេបងអូនចាំប្រចាំណាប្រម៉ូសិនរីជីកម៉ូប្រម៉ូសិនស្រ័យមកស៊ីចាប់ថ្ងៃទី7ខែ5មកណាអរគុណជួយលីបងប្អូនបាយគេតែជប់ឡាយមកគេឡាយ